တနေ့မှာတော့ငွေကြေးချမ်းသာကျွေးဝါတဲ့တရုတ်မိသားစုကြီးတစုဟာနှစ်ကူးချိန်အတွက်ကြိုတင်ပြင်ဆင်မှုအလုပ်ရှုပ်နေကြတယ်။အဲဒီတရုတ်မိသားစုကြီးအကြီးအကဲဟာဦးတိတ်ခွန်ဆိုတဲ့တရုတ်တိုင်းရင်းဆေးဆရာကြီးဖြစ်တဲ့ဦးတိတ်ခွန်မှာဇနီးနဲ့သမီးတစ်ယောက်သားတစ်ယောက်ရှိတယ်။ဦးတိတ်ခွန်ဟာမျိုးလေကောင်မှရှိတဲ့ဈေးတိုက်ကြီးသို့နေစဉ်သွားရောက်ပြီးဝေဒနာတွေတွေကိုကုသပေးလေရှိတယ်။ဦးတိတ်ခွန်ရဲ့ဇနီးဟာလည်းမျိုးနယ်ဈေးတိုက်ကြီးမှပဲကူညီပြီးတော့ကုသပေးတတ်တယ်အခုဦးတိတ်ခွန်တို့မရှိခိုက်နှစ်ကူးချိန်အတွက်အိမ်ကြီးကိုဦးစီးဦးဆောင်ပြုတ်ပြီးပြင်ဆင်နေသူဟာလူယုံတော်ကြီးဦးချိန်တီဖြစ်တယ်။ဦးချိန်တီဟာဦးတိတ်ခွန်ရဲ့လူယုံတော်ကြီးဖြစ်ရုံမကဦးတိတ်ခွန်ရဲ့သားသမီးတွေကိုတရုတ်စာတင်ပေးရတဲ့ဆရာကြီးဖြစ်တယ်။ဦးချိန်တီဟာတေချာစွာသိသိထားတဲ့ရုပ်ပုံကားချက်တွေကိုလက်ရေးစာတမ်းတွေကိုဖွင့်ပြီးအိမ်နိုင်ရမှာအလှဆင်နေ။အဲဒီလိုအလှဆင်ပြီးတော့အလုသမားလူငယ်တွေဘက်ကိုလှည့်ပြီးတော့ဒီလိုရုပ်ပုံကားချက်တွေနဲ့အလှဆင်ခြင်းဟာအသက်ရှိခြင်းအဥ္စာစီးပွားတိုးတက်ခြင်းနဲ့ပြည့်စုံစေတယ်လို့ငါတို့ရှေးဟောင်းတရုတ်တွေကယုံကြည်ကြတယ်ကွအိမ်နံရံမှာချိတ်ထားတဲ့ဂျိုးဂျာငှက်ပုံကိုကြည့်ပြီးဂျိုးဂျာဟာအသက်ရှိတာကျန်းမာတာကိုကိုးစားပြုတယ်ဟိုဘက်နောက်ကနံရံကကနမပန်းမွင့်ကြီးကိုလည်းကြည့်လိုက်စမ်းစီးပွားဥ္စာတိုးတက်တာပျော်ရွှင်ခြင်းကိုကိုးစားပြုတဲ့ပန်းမဲလို့ပြောတယ်အဲဒီနောက်ဦးချိန်တီကအိမ်နံရံမှာချိတ်ဆွဲထားပြီးပေါကွက်အင်းကိုသူကိုယ်တိုင်တရုတ်တသေးဖြုတ်ပြီးအဝတ်နဲ့တန့်စင်နေဦးချိန်တီပေါကော့အင်းကြီးကိုတန့်စင်နေပုံကိုကြည့်ပြီးတော့တုံညဆိုတဲ့ကောင်လေးကဦးချိန်တီဒါကြီးကဘာလဲရင်တကောရှိသလားလို့မေးတယ်။အဲ့ဒီအခါမှာဦးချိန်တီကရင်းနှွေးချံတစ်ခွက်ကိုငှဲ့တောက်လိုက်ပြီးမင်းရဲ့မိငုံဖြေရမှာအတော်ခက်တယ်ကွာ။ပေါကော့အင်းကတော့တရုတ်တွေကအလွန်အလေးအနက်ထားတယ်။ဒီပေါကော့အင်းကိုဖူးရှိလို့ခေါ်တဲ့ရွှေဟုံးသူတော်စင်ကြီးတအူးကတီထွင်ခဲ့တယ်ကွာ။ဒီပေါကော့အင်းမှာတဘာဝချင်းရရှိခုနဲ့ရင်ရန်လို့ခေါ်တဲ့အဖိုးနဲ့အမအမတ်တစိတ်ပါတယ်ဒီအင်းကိုစောင့်ထားခြင်းအဖြစ်စုံးတဲ့ကဝေတွေရဲ့လှည့်စားမှုကိုအောင်မြင်နိုင်တယ်ချက်တည်ရင်မင်္ဂလာနဲ့လည်းပြည့်စုံနိုင်တယ်ကွလို့ရှင်းပြတယ်ဦးချိန်တီရဲ့စကားကိုအိမ်မှာရှိတဲ့အလုသမားလူငယ်တွေကစိတ်ဝင်စားဟန်နဲ့နားဆွင့်နေတယ်ဦးချိန်တီကဆက်လက်ပြီးအိမ်နိုင်ရမှာအနီရောင်ဆက်ကူပေါ်မှာရွှေအောင်နဲ့ရေးဆွဲထားတဲ့မြောက်ရော်ကလေးတွေကိုကတ်ခိုင်းတယ်အဲ့ဒီအခါဆက်ဆူတတ်တဲ့တုံညဆိုတဲ့ကောင်လေးကဦးချိန်တီကိုကြည့်ပြီးဘာဖြစ်လို့ရွှေအောင်မျောရုပ်လေးတွေလိုက်ကပ်နေတာလဲလို့မေးတယ်။အဲ့ဒီအခါမှာဦးချိန်တီကတုံညရဲ့ခေါင်းကိုပုတ်ပြီးမင်းအတော်ဆက်ဆူတဲ့ကောင်လေးပဲငါတို့ရှေးဟောင်းတရုတ်တွေကနှစ်တွေကိုသရဝါဆက်နှစ်ကောင်ရဲ့အမည်နဲ့ကိုက်အောင်မှဲ့ခေါ်လေးရှိတယ်။ဒီနှစ်ကတရုတ်မြောက်နေကွာဒါကြောင့်မျောရုပ်လေးတွေအနံ့ရံမှာကပ်နေတာလို့ပြောတော့ဆက်ဆူတတ်တဲ့တုံညဆိုတဲ့ကောင်လေးကမြောက်နေဆိုရင်ဒီနှစ်မှာမွေးတဲ့လူတွေကမြောက်တွေလိုအစော့တန်ပြီးဟိုအပင်တရပင်ကူးမယ်လို့ဆိုလိုတာလားလို့မေးတယ်။အဲ့ဒီအခါဦးချိန်တီကတုံညရဲ့ခေါင်းကိုပုတ်လိုက်ပြန်ပြီးတော့မြောက်နဲ့မှမွေးတဲ့လူတိုင်းမြောက်တွေလိုအစော့မတန်ပါဘူးကွ။ခေါင်းဆောင်မှုအရေးအချင်းနဲ့ပြေးဝတဲ့လူတွေဟာမြောက်နဲ့မှမွေးဖွားလိရှိတယ်လို့ပြောတော့ဆက်ဆူတတ်တဲ့တုံညဆိုတဲ့ကောင်လေးကရုပ်ပုံကားချက်တွေကိုကြည့်ပြီးဟိုရုပ်ပုံနဲ့မှမုတ်စိဖြူကြီးနဲ့ရီမောပြော့ရွှင်နေတဲ့လူဝါကြီးကဘယ်သူလဲလို့မေးတယ်။အဲ့ဒီအခါဦးချိန်တီကအားတို့တရုတ်တွေရဲ့ဖိုးသက်ရှင်နတ်မင်းကြီးကအန်ကုံဘိုးတော်လို့ခေါ်တယ်။ဟဲ့ကောင်လေးတော်တော့ကွာမင်းကျင်တာတွေကိုနောက်မှမေးအလောက်လောက်တဲ့လူတွေစာနေပြီမင်းတို့ငါကိုယ်တိုင်လှုပ်ထားတဲ့ပေါက်စီကျွေးမယ်လို့ဆိုကဦးချိန်တီဟာခြံဝင်းထဲသို့ဆင်းသွားပြီးတော့ပေါက်စီလှုပ်တယ်။ပုံညုံကြီးကိုဖွင့်ပြီးတော့ကြည့်တယ်အဲ့ဒီအခါမှာအဝေးတထောင်ထောင်ထနေတဲ့ပေါက်စီမှုရနှံ့တွေဖြစ်ပေါ်လာတယ်။အလုသမားတွေဟာပေါက်စီစားရတော့မယ်ဆိုလို့အလွန်ကိုပျော့နေတယ်။အလုသမားလူငယ်တွေဟာဦးချိန်တီရဲ့ပေါက်စီပေါင်းကြောင်အနီးမှာထိုင်ပြီးတော့အဝေးတထောင်ထောင်ထနေတဲ့ပေါက်စီတွေကိုတောင်းယူစားတော့တယ်။ဆက်စုတတ်တဲ့တုံညဆိုတဲ့ကောင်လေးကပေါက်စီကိုကိုက်ပြီးတော့အရသာရှိလိုက်တဲ့ပေါက်စီပြပေါက်စီစားရင်းနဲ့တိကျနာလေးတွေလည်းမေးရအောင်မယ်လို့ပြောတော့ဦးချိန်တီကလက်ကပြရင်ဟာကောင်မင်းရဲ့မိကိုငါကြိုပြီးတည်တယ်ပေါက်စီကိုတရုတ်လူမျိုးတွေဘယ်ချိန်ကစပြီးတော့တီထွင်စားတော့ခဲ့တယ်လဲလို့မေးမယ်မဟုတ်လားလို့ပြောနေတော့တုံညကခေါင်းညင်ပြီးဦးချိန်တီကအကြာအမြင်ပေါက်နေပြီနဲ့တူတယ်ကျုပ်ပါမေးမယ်ဆိုတော့ကြူပြီးသိနေတယ်လို့ပြောတော့ဦးချိန်တီကတုံညရဲ့ပခုံးကိုပုတ်ပြီးမင်းဟာဆက်စုတတ်တဲ့စိတ်ဓာတ်ရှိတယ်ဆက်စုခြင်းဆိုတာအကျိုးရှိသောဆက်စုခြင်းနဲ့အကျိုးမရှိသောဆက်စုခြင်းဆိုတာရှိတယ်မင်းရဲ့ဆက်စုခြင်းကတော့အကျိုးရှိတဲ့ဆက်စုခြင်းတွေပါပဲကွာဘဝတူတာနဲ့ပြည့်စုံအောင်လို့အမြဲတမ်းရှာဖွေနေတဲ့သဘောပေါ့ပေါက်စီကိုတရုတ်ဘာသာနဲ့မန်ထိုလို့ခေါ်တယ်။ရှေးလွန်နေပြီးတော့အခါမန်လူမျိုးတွေနဲ့ဘရင်ရဲ့စစ်တပ်ကြီးကတိုက်ပွဲဖြစ်ကြတယ်။ဘရင်ရဲ့စစ်သူကြီးဟာမန်လူမျိုးတွေကိုတုံမန်းအဖြစ်နဲ့ဖမ်းဆီးခေါ်ဆောင်လာတယ်။လန်ခရီးမှာအလွန်ရည်စည်းတန်တဲ့မြစ်ခရီးကိုဖျက်ရတယ်။ဒီမြစ်ရဲ့မြစ်ဆောင်နတ်ကြီးဟာအလွန်တကူကြီးတယ်။လူတွေကိုဖမ်းစားပြီးတေးအောင်လုတ်တတ်တယ်ဆိုပြီးတော့အမိတဲ့တင်းထွက်တယ်။ဒါကြောင့်ဘရင်ရဲ့စစ်တီတွေကသူတို့ဖမ်းဆီးထားတဲ့မန်လူမျိုးတုံမန်းတွေရဲ့ဥကောင်းကိုဖျက်ပြီးတော့မြစ်ဆောင်နတ်ကိုရစ်ပူဇော်ရမယ်လို့ပြောတယ်။ဒါပေမဲ့စစ်တီတွေရဲ့အကြီးအကဲစစ်သူကြီးဟာကျန်တာတနာတတ်တဲ့စိတ်ဓာတ်ရှိတဲ့အတွက်မန်လူမျိုးတွေရဲ့ဥကောင်းကိုဖျက်မယ်အစားသူတို့ရဲ့ဥကောင်းနဲ့ပုံသဏ္ဍာန်တူအောင်မုတ်တွေလုပ်ပြီးတော့
นักกบูจะป้าตาไล่เด็กเดี๋ยวเชิงอาสาบีมันลุมยูรุยอู่กางเนี่ยป้องกันตัวเนี่ยเป้าสีก็ลุกซาเลยถ้าจะเป้าสีเนี่ยแม่มันโทรหามันลุมยูรุยอู่กางหัวได้เป็ดสีเดียวเชื่อมพิจารณ์ตัวนี้สุดเลยกางเลยดูเป้าสีก็อาป้าเดียววาซาไล่ไปผู้ชายเดียวพูดตัวได้เป็ดสีดาวไปลุชิโมเน่อดีตลุงเนี่ยเนี่ยเด็กกบวยรอยเนี่ยนี่ก็ลาลานี่เอ็มยาตัวเราแต่งลงลุงเนี่ยเลี้ยบเด็กสูบีมีสีรอบุอามันเซนเซ่ซาสุดเด็ดเต้าปีมีสีรอบุ
ตรงนี้สุดโต่งนี่เนี่ยอุ้ยเจ้าดีโร่เอ็งยี่มาเล่าตามมาไม่เข้าผู้ตรงนี้หามโยบมาสีเดตรงโดเมียเล่าเดียวเล่เล่าเล่ากันไปยาเดมีบ้านแม่กะลีเดียวตาเพื่อเดอุ้ยเจ้าดีโร่เนี่ยเต็กโอเนี่ยเดมาเล่าตามมาหนุ่มมาลู่โร่ลู่ตรงนี้หัวเขาอยู่บีโร่ขันสีจิมเพื่อเดอะไรลู่ขันสีราเจ้าตรงนี้หาอุ้ยเจ้าดีโร่เนี่ยเอ็งอันนี้เจมันนั่นยาตาทำให้สายยาเดนั่นเต็กโอป่วยโร่เฉยมา บ้านนี่เลี้ยงยาสวยยาชิเมลูมีออกมาทาร์เรแต่ยอดเอ็นยี่สิอันนี้ตั้มยี่ดีด้วยฮะนี่เต็กกูป่วยรอยันนี่เด็กอะค่ะป่วยรอมาซาเต้าผู้เขาสวยจ้าจันจ้าอาตาเงินอาตาบังซาร์เรเห็นมีอยู่สองหัวจ้าล็อตเชฟยองยี่อารมณ์ชงนี่เด้เอริยาข้ามาตัวเนี่ยฮะเอ็นยี่เนี่ยสิโตเขาก็ข้าก็ปีวีลูกอาตาดีกว่าไปยาร์เรแต่ยอดจีอุเชนตีมาเอริยาเด็กอะด้วยมะมาอะไรไหนเอาสิลูซาสุดาเด็กตัวเนี่ยกันเลยฮะไม่ก็เนี่ยมันไม่ยาร
mien ini jah niya opian mana ni? Di ni niya haru ema be ini dolu piore. Ari ni niya ema alam niya melu sure. Ari akama tau niya ka ucing dia cipi. Mian mati yau ini si de. Ari ini ka dia ni lau. Nanti kuah drama biasa cawu. Pajang lelu mide. Ari akama ucing dia ka. Nanti kuah drama biasa ni sura. Osa siwa pilera. Mabilera ni tasai ni kuah. Dia ni asyik tak ke. Udah kuah ha, siwa ini alang awamnya bi, mesti usaha lebih sone. Dah jauh ni tegu boleh ada, lalu dia mesti aw, biar sone pinjai nainnya. Menti dia tayo ini garo, siwa ini asyik mabilera ada, taman lau biar lucari. Mana biar ni kau dah acheh yau ye, udah kuah ye engo, tu ya tayo amyo anwe anwe, amyai laja ma kuah. Hari jaya memi si nama tiga lelu pure, hari ni nyau yau dia ka, ucing dia tu ma. ตั้งสีทาเลยเปล่าอุ้ยก็ทบีนอกจากนี้เนี่ยเด็กกูอาคาตั้งไม่ยามาพ่อพ่อจังสีทาเลยตัวเนี้ยฮะเปล่าอุ้ยจีบีฮ่าฮ่ามันเป็นส่วนยิ่งเจ้าสียาจีบอลูเปล่าเลยอะไรอาคาอุ้ยจีบีอาเขาเนี่ยบีมารู้แต่ยูดีฮะเนี่ยเด็กกูเปิดรอสั่งเต็มพ่อแม่เปล่าเว้ยเสียงเว้ยรีมาเปล่าพ่อปีรอจิมบาลีสีเดียวเปล่าเราตัวเนี้ยอุ้ยจีบีกูเสียงสั่งหันเนี่ยจีบีขมยารู้แต่ยูดีฮะอาดอทูรูสั่งสั่งหนีเราจารี ปลาลูกเปล่าโอ้แต่ไหนเผาอย่าละเลยลูกไม่ได้อะไรอาการมาอุ้ยจริงดีกว่าเปล่าโอ้เผาเดี๋ยวสุราเมื่อก่อนเนี่ยนานาบ่าวแต่ยังตัดสีรีโก้มองเท่าตากว่างารู้แต่ยูดีฮะแต่ยังตัดสีรีโก้เปล่าโอ้เนี่ยเผาไปมองเท่าลูกยาเรลูกยงจีจาเรลูกเปล่าโอ้ตัวเนี้ยเจ้าตัวมีมาดูเลยดีลูกอายุอาศัยสิเลยแต่เจ้ามีเรื่องลูกเลยแต่ยังตัดสีรีโก้มองเท่าผู้สูบีแต่มองดีละปลาลูกเปล่าเลยดอกแต่ยูจีอุ้ยจริงดีกว่าตัวเนี้ยเป็นคน
lo chi mo ne nao ta ne yo yao de a kha ta cha do myo re ma ni thai ne u dai kwan ye a myo re ha wa kaung sa la re wet sin bi ka re yat thalon ni ne ta phwe phwe yao la de a di a kha u dai kwan ye ain ni ta khu lo swe myo re ne pye nat twa li de sia ji u dai kwan ha tu ye swe myo re ko a ni yang sa ai le de we pe de swe myo re ha a di sa ai twe yo ya shi de a kha wan da a ya o he cha de ta yau ji u chain ti ha Ari mieng kuen ngong ngimo chi ni de, tau nya o chi bi, ani yong sa e li ta e go shu la pi li de. Ari sa e li o tau nya, chong an an chi ni zi, u chen di ga, an paong li kwa, mi ha dwa lu piu li do, tau nya ha wan ta aya, sa e go puin chi de akha, ngui nga cha go tri ya li, tuwa ngui nga cha ya lu, alon an o wan ta dwa bi, wan ta lai da a bia, ngui nga cha ji miya da. We nga cha su yin, zhou wa dwa dwa la za gao gao, phu lo dwa bi lo dwi yin, wa gao sa la rui wu sin ta rui, lu rui a long o sa yi ani li rui gan ni de, u tai guan o ji bi a long an o ni de, mi mi ye sa yi te ma, we nga cha ba de, a cha do sa yi dwi de ma le, we miya zwa ba shi ma te ne, ta jau u chen di go, ga yu di do mi miya ji de a ka, u chen di a gao ni bi, sa yi te ma we nga cha ka ne, da se sa nga cha lao ti ba de lu piu ro, tong nya a long an o dwa bi, ama li, Mene wa la bia, di lao lu de am nya ji o, di lao miya de pasan ni wei bhi ni ra, u tae kwa niya alon chan ta lu bo no lu piyo de, eri a ka u chen di a kao nye bhi, u tae kwa ngam yu le kao ma, alon ao miya ne teo ta yin se gan yu puen ta ra kwa, tu ya wen wei ha, alon kao ne, da jau u tae kwa ha, se tae cha lu dan bhi ka na ina po lu piyo de, eri a ka tau nya ha,
ઉટઈ ગાંય ભવાગો અલોં આચા તવાલી રે ઉટઈ ગાંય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 ા
ตัวเองเอ็มมาชักเปลี่ยวเตะตัวเรียหามีมาเปลี่ยวสีไปเฮียเลี้ยงมีมีโอโกซีมาชักเปลี่ยวเตะลาดมีอาเสียมีอาตายเอาไว้หนึ่งก็เลยสายเลี้ยเรื่องอาเป้เดอะไรลูกเรื่องอาเป้ดีใจอุตัยกันยี่ห้ายันน่าจะชักมาเปลี่ยวผู้มีมีเมียนจุ้ยบุเรย์ยามาลูกมีอาลูกเรื่องมีก็ได้จุ้ยมวยปีรอยันนี่สามมาเลยอาบ้างเวรีก็ตัวชอบียิ่งคงปีรอเดี๋ยวเนี่ยเดียวยูซูสามยาวนะ อากงเจ้ามีอะไรช่วยเดินตัวจีสาราเรื่องจงด้วยบุเรอากูอุตัยกวนจีนี่ติดกูสาวไว้ตาไว้รีกาอารมณ์ยาพยาดลาอุตัยกวนยี่มีน่าติดเชะมาช่วยมีเมียเพื่อช่วยเจนนี่เด้อุตัยกวนยี่ลูมีมีเจ้าว่าชะนายมีทุกผิวยามีนี่อากูดอสาวนี่อัดอัดได้กงยงกันนี่อะไรฮักก้ามีมาลูกพี่นี่อะไรเส้นนี่อัลลูกเนี่ยมักกับผู้อัลลูกเลยชอบพี่นี่เด้ ป่าเลยในตึกกูป่วยหรอมาอุตัยกวนสีกูลาดีแต่ยามาชอบลาดีกูไม่เห็นบีดอไม่ใช่ด้วยเล่าช้านี่ลูกละตัวมาซาเนี่ยมาวิ่งตัวรอดแต่ยามเช่นเช่นเว่ยเว่ยเสียงวิ่งซาจาลาลูกนับยาวเนี่ยเอริยาคาตงยาเขาขายยาเนี่ยเดี๋ยวมาลีดีชอบลาดอเขาเตะแต่เป็นเมื่อเจ้าเสียงวิ่งซาบ่าวบีบยาเจ้าเขาเนี่ยมาเสียงซาตัวโตเสียตะคุบเช่นนี่ลูกบาลูกเปียวเลยเอริยาคาอุเชนเดียเต็มชาเลยบีไม่พาวเสียงซาหนีเลยสุดละงาตีบาร์เลยกว่า ถ้าไม่บอกว่าจะยังเลี้ยงมูอาซาไปกว่าลูกเปียวเลยอะไรก็ตัวเนี้ยอุเชนดีโอจีบีเจ้าเส้นซานีรักกูอุเชนดีตีเดียวเขาละไปลูกตีร้าเลยลูกไม่ได้อะไรก็อุเชนดีจีก้าแต่เฮ้เฮ้ชิมอบีเฮ้เฮ้เฮ้ไม่แม่งเอาปีนี้ชีจีลูกเปียวเกเรลีอาหารปีนี้ชิมอโลไม่ยังเนี่ยมาพับเช่นนี้เดี๋ยวสุดละงาจูตีนีรับบ่ไม่เอามีบ้าไม่เคลียบว่าเนี่ย โยบมาตัวระบายขายสิ่งของโลกันแค่ยาเร่ในเส้นทางนี้นั่นมาหมดตัวโยตัวเรียขายสิ่งเร่เต้าตัวเมียอัลลูเรียก็โลกันไปยาเร่เมียตัวระบายขายแค่หนึ่งบ่วงหนึ่งเป้าหมายจากเจนเลยแค่ยาเร่ทาร์บีเมอุตัยกวนยังเอ็งก็ยาวโตเมียบ่วงมาปัทมาโซฉันตาเจว่ามูมยินตัวยาเร่อุตัยกวนยังเวจีอัตโตอัศวีเชยอมู อุตัยกวนยังสวยมิวด้วยฉันตาเจว่ามูด้วยก็มีบีเมียกบ้าเต็มคู่ก็มีตัวยาเร่ตัวเรน่าอันยังอาศัยแต่ยาลบเชื่อตัวเร่กว่าเมียบ่ว่ามาจีเจมยิ้มยาเช่ฉันตาเจว่าเจพี่สาวเจว่าเจหนุ่ยก็ซาบีโร่เลยมีตัวยาเร่เดียข้ามาเมียบ่ว่าเนี่ยตัวรู้บ่ว่าอันลองจีมาเร่กว่าห้ามูจีดีก็มีตัวมีเน่ตัวรู้บ่ว่าเอาเลยอันลองอาจจะเจนน่าตลบเชื่อตัวเร่ มีเอ็มแต่หนึ่งป้าลาเร่บอกว่าเลยแต่เงี้ยตลกขันสายอะไรตัวรู้ป้าพี่ลูกเดาเดาฉันอาจจะว่าจาราเลยตัวรู้ป้าพี่ลูกเดาเดางูรีโก้ต้องช่วยนายยาราเลยงาหรอป้าพี่ลูกเดาเดาสิ่งนี้นายยาราเลยงาบอกว่ามางูจะเจ้ากูเดาไปไปในในมาการแก่บุบุอุตัยกวนเอาเสื้อมีอะไรเอาไว้หนุ่ยจาร์อาลองงูจะเอาซาจีจีแต่ฉันอาจจะเลยถ้าหาเสื้อบอกว่าอย่าอุตัยกันเจ้าละ งาบอกว่ากันจะมาสู้อะไรแต่ซาแต่เพียงไม่ยินเลยมาอุ้ยมีมีรีพี่ปนีเรามาเข้าลาลูมีไรต่อตรงนี้หาอุ้ยใช่ดีกูอ๋ออ๋อหันเนจีบีอุ้ยใช่ดีอ่ะพี่น้าชีจีสุระมามาเบียบยาเจ้าเย็นเนี่ยมาพี่นี่ดาวกูตลอดมาไม่เลยเอาพี่อบยาในเนี่ยเขาเด้เจ้าเย็นเนี่ยมาพาพี่นี่มาเลยดาวเจ้ากูไรตีตีช้าช้ามาติวอ่ะคืออุ้ยใช่ดีพี่อบยามาเจ้าตีตีช้าช้าน้าเลยตัวพี่เขาเด้เจ้าบอกว่าพาไปเล่าเล่าเส้นยาไปที่รู้เรียบว่
ตัวเย่บอกว่ามีเวลาจะเทไลมีเดลูกเปล่าอู้เฉิงเดียตัวนี้เย่ปวามีเวลาจะเทไลมีเดลูกเปล่าอู้เฉิงเดียตัวนี้เย่ปวามีเวลาจะเทไลมีเดลูกเปล่าอู้เฉิงเดียตัวนี้เย่ปวามีเวลาจะเทไลมีเดลูกเปล่าอู้เฉิงเดียตัวนี้เย่ปวามีเวลาจะเทไลมีเดลูกเปล่าอู้เฉิงเดียตัวนี้เย่ปวามีเวลาจะเทไลมีเดลูกเปล่าอู้เฉิงเดียตัวนี้เย่ปวามีเวลาจะเทไลมีเดลูกเปล่าอู้เฉิงเดียตัวนี้เย่ปวามีเวลาจะเทไลมีเดลูกเปล่าอู้เฉิงเดียตั
空有宝贝，明也看咱家公安哪里玩的瓜，打哈照样露眼对吗？皮包的真，谁他妈好不瓜？计划参大没露眼对吗的？第六对没有皮包的真，
เมียมีแค่ปลาพงในเรือลุงเงี้ยเลยแต่ยาวไปเมียบอกว่าจะเช่าเราตัวเราว่าขายขาเพราะว่าเนี่ยอามาพงล้วนแกยาเลยถ้าไปแม่แต่ยาวเนี่ยแต่ก็เช่นอาคามาไปเมียบอกว่ามาพงล้วนในเรืออามาหนุ่ยลุ่มเจ็บไปอันเลี้ยยาวหลาเลยเมียอันเลี้ยงงูทีนี้อาสาบีเมียนตัวยาบีอันเลี้ยงชีเดนียาโกเมียเอาตัวบุอาทอยาเมลูเปียวโรตรงเนี้ยอู้เช่นเดียวเมียลงยืนส่งจีบีเจ้าก็อันเลี้ยงชีเดนียาโกยาวเอาตัวยาเมลูล่ะ อันนี้ชีเดนียาโกจะรู้รู้เรื่องตัวลูกพี่ป้ามาละเจ้ามือกันเดียวอามาล้วนเนี่ยบอกว่ามาเป็นนี่แกยาเรลูพี่อะไรเราอุเชนดีกาอามาล้วนเนี่ยบอกว่ามาเป็นนี่แกยาเรลูฮะแต่ตอนเราอามาเนี่ยมาเป็นนี่ฮะมาลากว่าเลนเอวมาทรายารอบุลามีมาทรายเยลูบากว่าทรายยังทรายลูยาวาเรลูพี่เราตรงนี้ก็อุเชนดีเอ็มยันเอาจีบีเราเจ้ามาทรายเยลูเฮาละเจ้าบาลูมาทรายเยล่าเลยเจ้ามาตัดที่มาชิลูลาลูมีเมียเนี่ยอะไรอาคาอุเชนดีกา มีเนี่ยมาตัดที่วิสีวิตาบ้าที่ตัดที่วิปอลาอาโนสวาเปโบลูเรย์อะไรลูกโนสวาเรลูฮะงาเว็บเชมเมย์เมนตัดที่ชีจามาเมย์เลนเนอทรายยัลไลบ้าอามาเนี่ยมาเว็บปองอังปีโรงูนี้มันนี่บ้านเนี่ยเมย์มาเป็นกบิซาชีเดปารามิชีเดสวาอาชีเดลูกงาจงเนลูกพี่โรตรงนี้หาอุเชนดีเอสกาโกน้าทั้งปีอารมณ์เสียอัตจ้าตัวปีเจ้าลูกมีมันชีพามันชีตัวเราบ้าใครแบบละเทมาชูเรียมามันชีเดกาวงา ตัวเราอะไรอย่างเนี้ยเพราะว่ามีกูย้อนในเนี่ยเขาล่ะอุเชนดีเอเขามาเลยเล่าป่ะเจ้ามาพาไอ้เชี่ยมาเลยมาชีบูเปียเปียงยาเลยมาเจ้าบูมีบ้าใหญ่ยาดูของเชิงเลยมาชีบูเอาซาดนาเลยมาชีบูยามาเจ้ายีเดพัดได้ยงเล่าไปชีเดลูกพี่รอุเชนดีกาที่มาตรงเนี้ยไม่มีเมียมาจังแล้วก็มาลูจันลูมาเพี้ยนในเนี่ยลูกสุราบ้ามาชีบูลูกเรียกกูยีเนี่ยมาชีเดอาจารย์พี่จาระกว่าลูฮะกูยีเวท้าเดาไปพี่จาระ เมื่อกูรีบว่าวชีเวทายกูรีเล็บเชื่อมาเว้ยแต่ที่บว่าวชีเวทายแต่ที่พี่นายเนี่ยกว่าลูกพี่เราตรงนี้ฮะอุเชนดีเอ็มยันหน้ากูไม่ยอมจีเหนจีบีลูกฮะกูชีเวทายได้อาจารย์เชื่อเดาล่ะตาสวยเจ้าก็กูรีบว่าวเป็นชีเวมาเล็บอย่าแต่ที่บว่าวชีเวมาบอกลูกพี่เลยอุเชนดีก็ชีเวบอกว่าฮะแต่ที่บว่าวไม่ชีเวยแต่ที่จีเชื่อมาเว้ยถ้าจังรู้ด้วยฮะชีเวจะมาบอกลูกเลย กูรีบว่าวชีเวยกูรีเว็บเพียไหมหลังชาตมาบว่าวชีเวยหลังชาตมาเว็บเพียไหมแต่ที่แต่จวยจีบว่าวชีเวมาแต่ที่แต่จวยจีพิจารกว่าลูกพี่เลยอะไรอย่างเขาตรงนี้ละที่สบีตาสวยแต่ที่จีพิจารเรื่อยๆเว็บอย่าแต่ที่จีพิจารยี่เว่ไรอยู่เนี่ยแต่ที่พิจารตัวมาเว้ยอุ้ยที่นี่พิจารพี่ไหนมาละเจ้าโดมโยกาหรือดิเสียงน้องบ้านนี่เดือดรู้ที่อันยังไงเว้ยแต่ที่พิจารเรื่องนี้เนี่ยเรื่องสีเดือดตัวรู้หาพับพิจารตัวที่พิจารพู ไม่ยื้อเวจ้าร้านเลยลูกพี่เลยดอกอุเชนดีอ่ะจะฮ่าฮ่าเสียงมาบีฮ่าฮ่าฮ่าชินชินเลยบอกว่าตัวรู้ว่าตัดที่พี่พ่อไม่ยื้อเวได้อ่ะจ้ะตัดที่มาพี่ตาบอกว่าตัดที่พี่พ่อยื้อเวได้ตัวฮะตัดที่พี่มาอธิยาชาไว้ลูกพี่เลยไอ้เรื่องข่าวตรงนี้ก็อุเชนดีเอ็มยันหน้ากูไม่ยอมจีฮันเนจีบีรอลูกด้วยฮะมาพี่ลูกตัดที่พี่พ่อไม่ยื้อเวจ้าร้านเลยชีเวได้สุราพี่เชนเอาสุรุราเวตัดที่มาพี่เชนเนลูกชีบามาลาบีอ่ะ ประตูว่าเส้นเส้นเย่เย่นี่จะมาไม่เลยลูกพี่รอวุ้ยเดียวเขาขายยังบีไม่เอายู่อาศัยมาหนีเรียกว่าพี่เชนาเนี่ยชีวิตเรามาดูบุรู้ได้รู้ได้หาแต่ที่พี่เชนตาลาลูไม่ยิ่งพี่เชนเนี่ยลูกพี่เลยไม่อุบามาไม่น่าเลยเอาพี่ยังยิ่งเส้นเย่ตาเนี่ยเอาชีเดสุบาสุเส้นเย่ตาเนี่ยเอาเทมาแต่เอาก็ข้าวสวยอุซาจินใจชีเดนอกเดียวก็ข้าวสวยซาบุชีวิตใจชีเดข้าวสวยซาจินใจชีเดลูกฮะข้าวสวยซาจินโชว์ไหมใส่เทมาพี่บอกไหมข้าวสวยซา
ในชีวิตจะสิ่งใดจ้ะตัวนี้เส้นเป็นแม่แม่ลูกหลานยาเรลูกขาเรก้าไม่บ่ไม่ฉันเลยด้วยยาอังโจซาปีโรสู้จ้าไหมที่ลูกสู้จ้าปีเสียยาที่เด็กค่ะข้าวสวยจะทอดกูไว้บ่ภาษาญาติเนี่ยข้าวสวยใส่หัวตัวปีข้าวสวยจะทอดไว้ปีไม่ใช่สาเรต้าจ้าพิจารณาเส้นเนี่ยพิพากษาเวทานะมันดูบุกกลุ่มเปลี่ยนเลยตรงตรงยากรรมยามเจ้าอยู่เส้นสาเรปีอุจินดีเปลี่ยนจ้าหน้าเลยเดือดสีเดือดเปลี่ยนเลย อันนี้เขาอุจินดีอาสลับไปลูกเสียงรีอาโลลูกชายนารีอพยพมาอยู่กับจีบีโรทุรุลูกพิจารณ์เนี่ยลูกดาวรีสีเดียพูดต่างกันที่เรื่องสีเจเนลูกชายนารีจีมาขันเทเรเอ็งจีด้วยมันเนเจเนลูกชายนารีรู้ไหมวิวอัตยิสามสิบต้องยืนยันเลยมีอุดมโยกลูกชายนารีกาจีเวลาเมื่อส่วนยิ่งมีมันสีเดียเสียงดาวรีก้าวันของจีบีโรมีเทียนเปียจามีการก้าวในลู่ดีมี อคือบอกว่ามาสิ่งเช่นนั้นเป็นสิ่งใดจ้ะอารู้จารอนับผัวช่วยเชื่อมาจ้าเอาลูกลูกตาตาวมาทำไมนั่นมันยังมุ่งลูกเพื่อจ้าเรื่องลูกเพื่อเราตัวนี้เอาไว้เอาไป
ไอ้ลูรันซาดูเดมาเจ้าเนี่ยปานเนี่ยพี่ฉันน่ะเนี่ยลูเรียนยังไงอาจารย์กังกังเลยด่าลูชิจูอาจารย์มีเดจ้าดูเจ้าว่าเสียรอจีอะไรดีลูไปหาเงินอะไรกูรู้เปล่าเลยไอ้ที่อาคามาอุเชนดีกาอาจารย์กังงูไปจีบีรออาดูอาจารย์กังมาเกาหลูเสียยาวอะไรกว่าสูบีไทยนี่ลูเลยไม่ยาวกว่าแกสูระอ๋อสูเดสกาวกูจ้าบูเดมาเฮาละ อ๋อกางกางเราแต่ลูกฮะกางกางเรามาเบ้เดไอ้สกาวงาอันนี้เนี่ยพี่ว่าวันละมาคันไปไหมแกสูระเอาลูกไปตบท้าพี่เพราะว่าเอาช่วงแกเต้นเองอ่ะที่บอกว่ากางมาเกาหลูสูบีดีใจไทยนี่ปูบีรอเสียงน้ำบาร์เรามาปอลูเปลี่ยนเลยรอตรงนี้เอาหัวเอาไปเพราะว่าจูซาปียงกันยังไม่เข้าละเจ้าเล่าเพราะว่ามาจูซายงกันเนี่ยลูชีว่ามาลาบยาเจ้าว่าจะมันเป็นสูระเปรอะมาไม่ตีจ้าบูบยา ทีนี้เองเขาโมโมไม่สวยทีนี้เอาลูกชีเดมันเป็นเขาโมปีตัวอย่างลูกไม่ชีรอบุทีนี้มีโซมาลูชีเดสวยมันเป็นตัวตีใจยันตีใจเมย์ถ้าเป็นไม่เอาลูกปีตัวเดนี่มาโรเจ้าว่าตัวลูกไม่ชีเบียมุเจ้าว่าตัวมันเป็นพลูซายามาเลยสุดเลยเกี่ยวอันนี้เส้นสายนี่อะไรทีลูกสาวว่าตัวเลยนี่เส้นเนี่ยมันเป็นลูกชาวตัวหลานนี่อะไรตัวบ้าด้วยอันนี้ที่อันนี้ที่ดีกว่าขยันเลยอันนี้ชาขยันเลยเพราะว่ามาตรการที่ยันโน้เส้นสายมีเดสาวบุตาโพดัง โจซายงกันนี่อะไรตัวบ้าด้วยก็ตัดเป็นอย่างติงอยู่บ่เลี้ยงสุจามุเอเชอันนี้เจ้ามาบ้ามาไม่ใช่บ่เจ้าบอกว่ามาทำเป็นสาวบ่จ้าตีปีโจซายงกันนี่อะไรบ่เนี่ยสิเนี่ยน้าอเมียพูดไปรอเอาลูกชิเมนี่ก็ใช่อะไรงาด้วยเอาลูกทำเป็นสวยมุเนเอาลูกชิเมนี่ก็มั่วสุกาตากางูช่างนั่นลูกช่างนี่อะไรเจ้าบอกว่ามาจะใช้ลงโจซายงกันนี่อะไรไปอันนี้ลูกโจซายงกันยาลอลูเจ้าเนี่ยเวดูลุงเอรุยบ่ว่ากูแต่ยาจาระบ่ ตัวเราไม่ว่าจะน่าจะว่าเรื่องอะไรอาจารย์ยังสบายกูสิสิบีรอจะต้องยังจ่ายเลยบริบกจ่ายเลยช่วยดูไม่กี่เรื่องใช่ไหมเอาไว้สารละละเลยเว็บพี่ให้พี่จ่ายเลยมีบ่ไม่กี่เรื่องก็เลยตัวเราจะว่าฉันตายเลยลูกอาจารย์เชนจะยังเนี่ยจะอยากเป็นอะไรก็อยู่ได้ใส่ชีจ่ายเลยต้องเปลี่ยนจ่ายเลยทำไปไหมเจ้าตัวลูกเสียดายเนี่ยอยากเรียนตัวก้าวตัวเราเนี่ยเอาไว้จีบ้า เจ้าตัวพ่อเลี้ยงกับพี่สิเดี๋ยวเราเอามาเอาไม่มาบุเอรีดงาเจ้าเนี่ยจะดูลุงเอรีบอกว่ากูมีเนาะตัวเราบอกว่าอาจารย์ไรด่าเจ้าบอกว่าก็รอแต่เชิงลงโจซายงกันนี่อะไรไปตัวเราอ่ะเชิงแต่ยี่ไปสเกลีด้วยสีปีรองจะต้องย้ายเลยไปสกับบอกกระซ่าไรเนี่ยพี่ช่วยนี่ไรจ้าละเจ้าหน่วยเลือดนั้นพี่จะได้เอาเมียจ้าเลยเจ้าอ่ะปีตัวยี่เลยอายาชีจีด้วยพี่เอาไหม อายาชีจีด้วยเพราะว่าเยาว์เด็กข้ามาเลยสิ่งอุตสาหะตัวเราอยากรู้อาศัยอาจารย์ในไลฟ์พันย์ยี่เอาพี่สงจะเอาไหมตัวเรานามาเลยชอบมาลาบาร์ในเมืองเกาหลีด้วยไว้ไว้เลยนี่เอาไหมเจ้าดูเพราะว่ามาเราแต่มีเรื่องยังไงแบบพี่นี่เด็ดด้วยประตูมาเลยอาทิตย์มาจีบูเจ้าเล่าเพราะว่าเจ้าจะยงกันในตัวชีบามาลาอุเชนดีพี่เราเพราะว่ามาเจ้าจะยงกันในตัวฮะแต่ในฉันน่าจะว่าเลยเพราะว่ากูเชื่อไม่สู้แต่แกรอดทารีฮะชีบว่ากะ การในสายในเทมาเรลูกพี่เลยดอกอุเชนดีอ่ะตรงนี้เหยียบข้องงูเป่าปีให้เก่าเมย์ดีลูอายุอาสามอยู่การช่วยทำเองส่วนแต่ตาลงฉันน่าจะว่าเลยบอกว่าอย่ามาเข้าผู้ตัวมีน้องเลยบอกว่าเนี่ยอายุเท่ายาเลยเมย์เมย์อายุอาสามาเก่ามีอายุอาสากว่าอพยากรด้วยน้องอพยาเป๊ะเพี้ยเลยเมย์ไม่เอางาเปียวเมย์ไม่มีแม่จ้าหรือว่าก็มาจีว่าฉันน่าจะในชีวิตจะเสียงสีตาเราพี่สงฉันตาเมย์ เมื่อที่บ่าวจะแกยาวเชนตาลายาวเชนงามยาวยาวอังกุญย์ปีโป้ไปไหมถ้าไปไม่ไหมงาสกาวยงยงจีจีเนี่ยน้าท้องยาเมื่อที่ลูน้าท้องแกยี่เมื่อจีว่าฉันตาเด็ดตาเฮจีบ่าวจะอังลูไปบ่งาดาวเองอยู่เดเมื่อเรายามาจะคู่เดชีเดงาอีสกาวยงยงจีจีเนี่ยน้าท้องโมเบอะไรลูเปียวเลยดงตรงนี้อุเชนดีเอ็มยานาโกที่จะจ้าจีบีอุเชนดีโอจงยงจีเด อุเชนดีฮะเป็ดทอมะมูดาเปียวมะมะเฮาผู้เจ้าบอกเลยสิระนาทาร์เลยถ้าเจ้าอุเชนดีเอสกาวเจ้ามีเวมาจ้าน้าทาวเมเจ้ากูจะเที่ยวที่เพียงน่ะกูยี่เป๋วหลุดเปียวเลยดอกอุเชนดีฮะตัดยินชาบีแต่แกรู้ไม่เอางาแล้วจะยังไม่เปียวหลุดยาระบะแต่ที่เพียงจะแกเล่ายามะมีกูไรไหมมีกูเรามาสิเดแต่เมียวนี่เดสวนซาบีก็ทอบีแต่ที่บ่าวอย่างโจซายงกันยามะมีเอางาเอี้ยจีจงเปียวจะน่าจะคู่กันรอโจซายงกันเจนสุระ มิ้นเดียดชาชานาเล่บุเบอีอาลีมีกังงูตัวจีจามาอารมณ์นี่แหละมาเปียเอาทั้งบุนี่เด็กกูรีด้วยฮะบอกว่าไต้เป๋วเวนี่เด็กลู่ด้วยเว่ถ้าเป็นแม่ตู่ดูฮะมันก็เนี่ยโจซายงกันดูดีมั่วเจ้าโจซาเจเน่บอกว่าไต้เป๋วเวนจีฮะมาดูบุไม่บอกว่าจะเช่าหรอตู่ดูว่าใครเป๋วบอกว่าเนี่ยเจนเล่เกียร์เลยอันนี้งั้นบอกว่าเนี่ยนิทานเกียร์เลยถ้าโจซายงกันนี่ทำมั่วเผื่อไม่อยากบอกว่าไต้เป๋วเส้นเวนี่ละ
就在勇敢前呢，不话带不稳前，我乖偏昂弟不露的路飘了，东家这边差别，五千的飘的不话带不呢，就在勇敢某个就乖偏昂么弟不露飘的，那里要看五千的个，没么的来俺弟昂先别麻烦管，不话带不说了，不话嘛现在来呀的别在哪里个，上回路没伢的着，不话嘛设备着现在那样，带不稳前没，不话也阿看开对，都看生意瑞咋嘛，勇敢前没，把那都来说了。 本来爹妈爹妈撇这一卡，谁他妈没那多昂顾客年纪哈？不话带不那先走的，就在勇敢前阿罗，谁他妈没那昂顾客利用的没样不？赶我要买阿款阿两个，顾客也那下不亚的，哎呀里面那么，赶那你从别人阿妈心内么嘞？本来爹妈没有把你的带大西堆，谁妈妈没有奶奶撇西堆个下不比着？赶我要不，他妈妈好，哥哥给爹妈爹妈来也对不？你俩下家那留下。 就在勇敢前的走嘞，不话嘛，正对下的阿卡开瑞个，没得用他们勇敢比，他们啥不老老老的路个，不话带不稳的路，所见呢，不话嘛，正对下的阿卡开瑞个，照片不转，你啥呢转呢？是嘛给你查查呗？啥呢？这张照片前个，就在勇敢前路靠的路标了，东阳个，五千的标了走，哪来的路了？谁来为路标嘞？哎，你阿卡五千的个，没把我嘛，鸡巴钱拿不过，这个路前的所以喏。 俺表的是个来拿不新加坡路表的，俺的也看东家，五千的也不肯我改变，走不完嘛，生意对恁喇叭的，得得弄嘞，都没看把不完的，你给伢的，给你伢啥比走车那钱在撇多呗，这个过车那钱喇叭，大家五千的表的是干瑞个来拿没，走不完嘛，地摊不比着，生意是也涨不起了不，地摊不比嘞，都看生意对是也涨不起了不。 走不完嘛，爸爸撇撇，俺们也追几杯。大家五千的也是搞我来拿没？这个钱哪样的？你别两面老板路标的，俺的也看五千的也来得少呗。钱哪不收了？俺主要靠这他那里，这丫他妈里下回来他啥人？俺们单位过来给啥的扣八卦？老干嘛？俺们单位偏那路里头，跟着妈做生意，计划钱哪得办嘞？明天给你们这差不多，就在勇敢没收银。 咱那不转啊，阿妈看嘞，明天家宝的天气偏还没光路飘里着，东阳个五千的也面那个，完他阿样嘴皮了，就这个龙这等于这片片他那里边，就这个个，这天气偏冷没边，咱也不话对面头里面走不话边，对面也阿妈那边不话呢，你那太啥人，这天气偏嘛高没，这个这天气偏，过年偏过年白话边路飘了，五千的个。 没有么？偏偏老北美路，俺表给比比么好了。他偏偏跑着，俺来从你俩那个俺表妹，听你俩那里个，不都么说老奶奶个，老瑞哈么老钱老高么老家的，老奶奶大奶奶老家的，俺俺二老么说么？大家，明天你俺啥病俺是干个？你来奶奶拿汤吗？俺开那新闻的啥老干么就啥吧？明天你的体检片嘛，对家的老表着，同样得点差别，走嘛。 都得把路，人家你俩没洗不？我这一单外来没洗不？洗完欧啥来没洗不？洗完欧啥来没洗不？路标了，都要去五千的个刚卡烟饼，哪里没路啊？不挂哈，可把我妈洗的，趁他最晚的，隔天做的天气最好，路生也不挂个，拉给家的伢来挂，隔天做的天气也要这样嘛？过生老个路生也不挂个，拉的路的几杯，大张，洗身欧啥没洗了？俺这的龙的天没偏来拿不落，生意是俺们落不？这天偏破着，你俩没洗的。 听你俩那个，啥你的家来哪样？这天偏麻烦，明俺表的你俩那个，弟弟家家来哪门生意？这天偏没路，俺真的个地别的路标了。东家好玩大了喽。嘿，看你哦嘿来呗，就这天偏倒霉，这天一偏倒霉路追着来里的。俺的也看得有几五千的个，东家也不肯我包庇。这个着，钱大姐呢，生意真熟了，过下这里的苦话别讲。 旁边撇撇，深夜的路呢，强大的多。那五十人哦，强大的路个不比，谁强大家是吧？人，老板也没对三百单差别，高脚的口袋挤得强大头里卡着，刚就强大乌鸦毛毛好铺。路阿哥也阿大哥，哥听从南亚的，阿大我们听从南亚的，深深夜也麻烦路飘的。给，明强大钱的所以，我那片傻逼，我看你阿老哥老亚没路数个。 都也应该离这个温柔大笔，看那咋着东家也乐态度，哪里的龙台别来的，哎，哪一个阿鹏把水杯？虽然昨天才说要的哪一撇的，东家哪一个按我喊的记得，就听哪一个把老亚马来路没的，哎，你也看。
แม่มันเอาพี่อ่างอาสาไปรอช่วยน้าตาตอมาโอตัวไปช่วยเจริญช่วยมาเต็มยี่ขวดทายาเม่ไปรอเนี่ยเนี่ยเนี่ยสุดเลยสกาโก้ลีดันโตโตเนี่ยจะนายดีดีอยู่ยามเม่แม่มานายมันชีบุตาเจ้านายกูตียาเอาแม่จะนายจะลงไปไล่ตาเบลูพี่รอตัวเนี่ยอุเฉยดีกูน้ามันเลยหันเนี่ยจีบีเจ้าก็พยายามเสียตัวไปพาเบลูเนี่ยเนี่ยเนี่ยสูบีรอเนี่ยยังยูเนียมาเลยลูไม่ได้เอรีอากาอุเฉยดีอ่ะตัวเนี่ยจีบีไม่เอาจีอาระ งานยังสกาวไม่ยอมตัวไปไม่ตัดทิพย์เฉยๆพ่อมางานสกาวสอดกับมาแต่ไหนงานพี่เรียกแต่งตัวมาจากไหนนะไม่เอาจู่มาชีวิตพ่อลงมาไม่ลงใครมือลูกพี่เลยรอตัวเนี่ยอุเฉยดีกูยองจีฮันมาชีวิตไปเอริเนี่ยสุดเลยสกาวพยายามเชื่อมาช่วยยองเนี่ยตัดทิพย์เชื่อมาลาลูกพี่เลยรออุเฉยดีกาไม่เห็นตัวไอ้ยี่มาป่าไปงานพ่อมาไม่ลงใครมือดีกันเนี่ยแค่หาอาเชนุยอารมณ์ตามมือชีเดไม่งู อาจจะชิเมทเลอที่ลอยอยู่ข้างยาราเบ้ปนัยยอยามาเลลูงอมาไม่เน่เมนที่มีมาชีเน่แต่ยุ่ยนี่เสียงตัวปีเนี่ยสุดเลยสกาวจะสูนียาเมลูพี่รอตรงเนี่ยแต่เพียงชาเลยปีก้ามาวิเจ้ามันเป็นงาซาปีรอมันน่าโซโซช่วยเจริญสิโอตัวปีรอเนี่ยเนี่ยเนี่ยลูกจะสูนีบ้าเมลูเจ้าตัดที่พี่อาอุจินดีอากูนี่เป็นบ่มันไม่บ้าเนลูพี่เลยอุจินดีอาเขาเนี่ยปีเมื่อไงสกาว มีเว้นมาจากน้าทาวีเมนตัดทิพย์เชื่อมาวะเมื่อมาไม่ส่งตีตาเรียนย้ายชีเร่ตะขาดเดียงาโลเดอโลเดียวเมื่อปีโดมันเอาเสบานะเมนตัดทิพย์เชื่อปุ๊งาตาวีอยู่วารีลูกพี่โดตรงนี้หาอุเฉยดีกูโซดะกามาตาวโนเวน้าตานี่มาช่วยน้าตาตังโอมาโตมันน่าโซโซตัดตัวเลยช่วยน้าตาตังโอมาชีโรเอ้าดีมีดเวงกูมีดจุยาเร่ช่วยน้าตาตังโอมาชีช่วยเจดีมาทายบีอุเฉยดีเยี่ยโยใครเนี่ยใจ เนี่ยเนี่ยเนี่ยสูบีแต่นายดีดีเยี่ยโยยาเร่แต่นายพี่เด็กเขาช่วยเสียดีอ่ะตะโกนดีเพียงเสียงละเกเรอะไรน้องอยู่เรื่องมาชีเร่เต้าตัวเมียเอาเลือดเดียวไล่ไปดอกเลือดเกเรอะไรหนูเชื่ออยู่เนี่ยแต่ว่าขันชีเร่ค่ะอุเฉยดีอ่ะต้องเอาข้อไปดอกไม่เอาพับเชลูนี่สิเนี่ยสูดเลยสกาวโยคายนานเลยตีตาละแต่เกิดเราจีบว่าฉันตาบอกจ้ะไอ้จีจงหันเนี่ยไม่กว่าจีบว่าฉันตาจีพาลูกเนี่ยชีบูรู้เลยเนี่ยมาปาร์เรอเลือกก้า เป็ดทอมมาเอาเมียนายมูลูกพี่เลยดอตรงนี้หาเสียบยาเล็บยาเนื้อเช่นที่อยู่ที่ไหนปีเจ้าบอกว่าฉันน่ะเจ้าว่าบอกจ้ะเนี่ยเอาต้องใช้ยาไหมเฮาล่ะเจ้าหันยันได้ก้าวในหลุมเฮาผู้บ่ะฉันตาบอกจ้ะยันชี้ยาไม่สวยเจ้าดอฉันตาในมามาล้าหลุมไม่ได้เอริยาเขาอุเฉยดีกาตรงนี้เอาจีบีแต่เพียงชาเลยค่ะลูกได้เนี่ยหาอีป่ะไอ้ยังมันตีเยตานี่ยังงูเนี่ยเดี๋ยวตาอะไรยาวเอาต้องมาพิวดาผู้หลุมพี่เลย อุเฉยเดียวสบีเฮียวไม่เอาเนี่ยยังด้วยยังกังบีตัวบ้านเชี่ยมาเขาตะลุ่มเนี่ยเนี่ยไม่รู้มาสู้รูปกว่าก็เนี่ยเจ้าเล่นนี่เด้อเล่าเลือดด้วยมาเว่แต่ที่เนี่ยเทงบีรอยังงูต้องพิวตัวบุตรพี่ละไม่เห็นยังเป็นยังฮะมูที่เอาตัวแต่หนีบมาลูบุ้งเนี่ยเจ้าเล่นอะเล่าเลือดด้วยมาเนี่ยลีเนี่ยเชี่ยจีบีรอเล่าตัวไม่สวยไม่มาว่าจีบว่าเอาเมียมาไว้หลบพี่เลย อุเฉยดีสกาวน้าทองบีใส่อาตจ้ามุ่งมาเพื่อเพ่แต่เพียงชาบีเจ้ามาเนี่ยเนื้อลูซี่หนูบาบีตัวบ้าใครแบบเพี้ยนี่ยาราบอบยาดีลูลูมิโอกะยันชิมาจีว่าฉันทำไม่สวยเจ้าปลุกลูกจีว่ารอมาเลยเจ้าแทบจะยังจะได้ดูด้วยอธิบยังชี้เรื่องลูด้วยตาฉันน่ะเจ้าว่ารอมาบอเจ้าบอกว่ากะอุเฉยดีพี่ตัวลูพี่มาพี่บ้ามาลาบยาอะไรลูซี่เพี้ยนเนี่ยเชี่ยยอดเองอะไรเขาอุเฉยดีเขาหายยังบีดีมาตรงเนี่ย มีอะไรเขาอุเฉยดีเขาหายยังบีดีมาตรงเนี่ยมีอะไรเขาอะไรมาเนี่ยบีพาลูกยังบ้ามาลูกเชื่อไม่สุราช่วยยันเชียนจีด้วยมาลูกเชื่อเดี๋ยวสุราไม่เข้าผัวกว่าเป็นยาตลอดมาไม่ได้เดี๋ยวดาวมาก็ลูกไม่เอาลูกยังงูต้องชาบีโตตาเอาลูกยาเดี๋ยวพี่รอตรงเนี่ยอ้างอ้อตัวเดียวตรงเนี่ยตาสวยเจ้าก็ยังงูต้องชาบีโตตาเอาลูกยาเดี๋ยวพ่อลูกพี่รอวุ้ยที่อยากเขาเนี่ยบีเขาเดี๋ยวยังงูต้องพิวพี่รอก็บอกว่ากูโตตาเขาโมเอา ไปรู้ลิจิยามเลสุระมีหงันและดุยพี่อาเป้เมแต่แกรอบว่ามายังสุระอารมณ์อี้ป้าบาร์เลยยังงูต้องพิวบีล็อกมาข้าเขยเดียยามันดมยาช่างชูโลจาร์เลยแต่ระวารีเดมาลูกอาทิตย์ยังชี้ซองแต่ระวาพี่เดียจ้าก็ถ้าคงอาจิมาเลเซนลงแต่ระวาจีดุยกูดาเอาในแค่ดาวเวลูพี่เลยอุเฉยดีสกาโก้ตรงนี้เซวันซาสวาสละน้าเท่านี้อุเฉยดีกาอารูลูโลกาอิมาพี่ปอนี่เดพี่เปียงเลมูจีดุย โตต้ามูจีด้วยอารมณ์ยังงอเชี่ยแค่มีเพียบพอลาราเบ้เจ้าเคยกาสาบีลูเรียหันยามเพื่อนมิวลามูจ้ายิ่งจีมูเสียงแต่เสียงบีแต่เสียงยิ่งแต่ลาเกียร์เลยอดีตยามเจียนยามเพื่อนมิวมูจ้าสมุทัยเป็นเจียนยารีโตต้าลายาเลยลูเรียอดีตยามเจียนยาจ้า
Kawa loka yi tasen bi tasen, tota piang le la ya de, loka ma nyang o atong cha na ye, pe ya ma so ya ang shunai ne kwa, takero nya ha, a chi ma zon dago shen yi ba we kwa, luri ha ko ma, pai zai nguen shi de a po ma pia na ne, dago swan yin yi o atong ma cha cha bu. Di swan yin ji ha, mwe kare ga, lune atu pa la ke ra kwa, luri ha nyan pi nya go, atong cha ya gao ma ma ti cha bu, kale aywe lunge re go, pi nya ten cha re su ra, Nyan yi asin atan tasin bi tasin, miya maa sebo be kwa. Nao bido luya nyan yi ha, tu cha mu takhu shi de, nyan yi go atong ma piu be. Ne dwi la dwi cha nyao ke ye, nyan ha tong toa bido, nyan yi nyan dwi tata miya miya ma shi ro bu. Ta chao nyan go le chen lo bi, amye dan atong piu ni tene lu piu de. Ta yo ji u chen di ye sakari ha, tong nyan ha dwa alon a yi pa ne sakari pchen ni de. Tong nyan, zau ba wa maa. Nyan ho atong chao mu alon ne pa ke de lu piu do, u chen di ya gao nye bi. How day? Di lo ne ba lo le, me ha tu miya ye khaim bai pshin ni ya ra po. Me ma nyan shi yi, akku lao su yi, amya ji tu ta ni lao bi lo piu de. Eri ya ka tong nya, chao nyan ho atong cha jene, ba lo ni ne atong cha ya ma le, ni lan pi ba ong lo piu de. Eri ya ka te yo ji u chen di ga, po ni chao nao ka te li ma, me te yao te ni me sa, me ngan he la bi do, ku bo lang ba lo ba la. Ming o, nyan ye aswa atong cha bong o, la tui, tiin pya pi jen lo lo piore. Eri akha tong nya ha, pong yi chong anau pa ma shi de, te ing li ma mani ro be. Uchen diya ni ing o piang le ni taing ke de, uchen diya te yo mi ta zu shi ya, chan wen zi anau pa ma shi de, ing e li ma dago di ni taing ne, adi ni manna go yao de akha, uchen diya tong nya o, chan duen tan shi yi go lo gan khai ni de, tong nya ha chan ne shi amai tarai de go, le jin yi amai dui o mi shu de, chan ma shi de amai dui shin lin toa de akha, uchen diya, Hea, me ngane laike ya me lo so ga, chan ne ya ne twa ke de, miyo ta ne ya do yao de ya ka, ho ma, do yi miya mohi ngan saan tui de ma ho la, di saan ma ngaro mohi ngan sa me lo piyo de, edi nao ma ro, uchen di ne tong ya ha, mohi ngan da buen si ma yun sa tau de, tong ya ha mi mi shi tu, mohi ngan pa gan yao de ya ka, se wue kong mo ma aten cha pi de, ngan piya yi pali ne ya ngan piya yi ane nge te de, aten li ta de shao di zi kele go le, shu bi ro nye de, uchen di ga ro, Mohi ngao zho ne mi san bido, ngan bia yi ne shao di nye chen me shi be, bong ma dai me sa re, sa tau bido mohi ngao sa ngan trok he de, lan do yao de akha, tong nya, chao go nyan tong cha bo tien cha bi me su, palu tien ma le lu mi de, eri akha u chen di ga, ming u, zho zho ro ngan mohi ngao sa ngu ko doa ra. A chao me maho phu gwa, lo ka ma ati ya poe kisa li dui ma, nyan ngu atong piu lo ya re su ra, la dui pia jen lu be, Mohi ngā sāng ngō xiao dō, sā wē pā mā tēn thārē ngā bia yī pālē nē, xiao tī zē lī dī gō, mēn tārī yā tā lā lō mī dē, ārī ā khā tō ngā, tārī yā bārē bia, cao gō rāng tāo mā, bāgā nē o ngā bia yī thē bī, xiao tī zē nye thē kē rā vē lū piō lī dō, wū tīng tī ā gāng tā sā sā nye bī, mēn ā piū ā mū gō, lā dwī tōng tā bia yā yī, mēn ā sāng mā lā kā pī thārē ngā bia yī nē, xiao tī zē gō mohi ngā sāng yī, thā yā mē sō dē ā tī zē nē, ngā bia yī nē xiao tī zē gō thē lā dē gwa Tegero min lo tina ga, mo yi ngao a yin zong yi ji tine, mo yi ngao ato ji ngan ni de atwa, ngan bia yi te siya ma lo bu. Nao bido mo yi ngao la ma cha mi, saan shi mei ma ji a hii de go, shao ti nye bida gwa. Ta jao mo yi ngao ma, a chenda shi bida, shao ti le nye siya ma lo bu lo piyo ro, tau nya gao nye bi, a ho pe bia, zao mo yi ngao na go gade ga, ngan mi da go. Ngan bia yi dwe toa te do, po bi ngan la li, nao bido mo yi ngao ma, A chen da ba bi da go, shao di ta bi nye do, bo bi chen la de, palo ma ya da ma shi wu lo piyo de. Eri a ka u chen di ga, ming u, pa ma ho de a ti a poe kai sa re ma, nyang u a tong piu ya de lo, ngaa piyo ge de. Mi a mo hi ngaa sa re ni a ma ro, nyang u a tong ma piu ge de a dra, kao mo bi a ya da shi de mo hi ngaa ha. Sa we ma chong ge bu, ta chao, a ti a poe kai sa re ma, nyang u a tong piu chen de. Mi a nyang ye nyang dui ha, ta pi pi mi a da la le me, Mi ho ngā lātui cha le upa mā le dui tīm cha bī me. Nau cha yī, mi, ta phe bē tūta lā le me lū piyo re. Ati nā uchen tī gā, tōng nā o miyō wāshī anye so, shui yī mā tāng mō kho sāng tuā re. Tūrū nā uha tāng mō tā yu yu tā bī, tāng mō mā miyō tā miyō lō ngō sī yu miyā re. Ati nā uchen tī gā, tāng mō mā nī bī miyō lā nyū nyū mchā lai bī. Tōng nā, tāng mō nī miyō jī tā miyō lō ngō sī bī rō miyā re. Yū le kā wā nā yī zī nī o miyā lā lū mī re. Ati yā kā tōng nā, miyā wā re. Yū le kā nā yī zī jī hā, miyō mā amyē zōng sū rō, tēn nī rā vē lū piyō re.
อะไรอะกาเตยูจีอู้ใจดีกาอันนี้นายเซนยูจะอ่อนตัวบัวจ้ะแล้วตัวเลี้ยดีอันนี้ไอ้สิ่งนี้มีเตตีช้าช้าจีจันลูกพี่เลยอะไรอะกาตัวเนี้ยนายเซนยูเตช้าช้าจีชูตัวเขานายเซนตัวจะอ่อนตัวไหนเนี่ยแล้วตัวเรื่องมีจุยอะไรผู้ใจดีกาลูกบัวว่าอ่อนยิ่งมุสระนายเซนยูจะคุยเลยนายเซนยูจะอ่อนตัวไหนเนี่ยแล้วเนี่ยอันนี้ที่เว้ที่ลูกเว้บัวว่ามาอ่อนยิ่งมุยาบัวจ้ะ แต่ละมาหูแต่ละงานนี่เพื่อนพี่รอตัวใจยาเลยแต่ละงานนี่ไม่ยาวีนอกจากนั้นยังมีตัวยาเลยแล้วแต่ละไม่ยาวีนอกจากนั้นบอกว่าเอาเมียมูจะคุยยาบัวจ้ะนี่เราจะคุยได้สิเดี๋ยวสุระไปรอมามาหูไหนมูลูดีฮะเราจะคุยกับลูลูเอาเมียมูไม่ยาเต๋อผู้สวยสิบเอ็ดปีรอนอกจากเปลี่ยนเลยตัวเราไม่ยาเลยแต่แกรอเอาเมียมูจะคุยยาบัวจ้ะนอกจากนั้นยังมีอายุสิเดแล้วจะคุยอ่ะเพราะมาปีสองมาตัวบุนอกจากทั่วโลกเราไม่แล้วนี่ชาวพุทธพูดลูเลย เพราะว่าสุราจีมาจงเห็นสายใต้ป่วยจีเบเพราะว่ามาอัตเชนในทางใดเวชาวเมลันหรืออเมียชีเดแล้วดาราในชีเดสูบีและชอบยามมุมพี่นายมุลูพี่เลยอะไรอยากเข้าตรงนี้เข้าเงียบีอุจิลีพี่เราใต้ปีเราตัววาจาเลยเสร็จแต่จ้าบุเลยลงเก้าเนยตาเจ้าจงยินในมาสวยเทียนตัวเอามาตาท้าว่าเมลูพี่เลยอุจิลีอาศัยบีเอาเมียมุตะคุยยาบัวจ้ะยังยินยันด้วยอัตโนชายาเมลูมิวงาพี่เกเรแต่แกร้อ เอาเมียมูชาบุช่วยงานเชิงจีเรมาพี่นายเนี่ยเกี่ยวกับมาเหรอป้ามาเขาได้ตีเอพวยเกี่ยวกับลีเดมายังอุปิตรงเราอาจารย์เชียวเมียมูท้าว่าเขาได้ช่วยยังมาปอดตะโพนั่นตรงนั้นสิเดสุบาสุนั่นตรงนั้นเนี่ยนั่นตรงนั้นคู่การงเขาอีหลังจากเดปีโรเอามาตั้งกงหนีสิเดแต่ที่ยานั่นตรงมาเขาอีหลังเปียเปียปีโรตั้งแต่ยาราเลยเลยกูเลยที่รู้นั่นตรงสิเดเอเทกาตั้งหมดตั้งเงินส่วนยิ่งเพลินหัวช่วยมาเลยหนุ่มมีร้องตรงนี้ อาการทรงแรงงานนี่ช่วยเตือนหน้าปอบยาลูกพี่เลยอันนี้อยากเข้าใจดีกาที่พี่ยาบอกจ้ะเรื่อยๆเวสเซนซาลูยาเลยถ้าไม่แม่ลูรีฮะช่วยยิ้มมาตามองกูจันเดนเนี่ยแล้วนัตวยานี่จะจ่าเลยตัวรู้ฮะอาการทรงตะลันสีเดสุราตีเอตานี่แล้วจันวิกาเวตตะลีสีเดมิวบอกมาโมหิงาใส่หน้าใส่สีเดหน้าใส่ก็ดอกก็ทอจีใส่ก็อโลญาเนี่ยถ้าไม่แม่ลูรีดอกก็ทอจีโมหิงาเวบีสานี่จ่าเราเมย์ก้าวในใส่มาเวบีสายาเมสุรา มาเส้นจามีจ้าบุแล้วก็มาชี้เดลูรีฮะก้าวในสุขเวชจ้าบีที่มีในส่วนชี้เดียร์นี่ลีกูดาอาตอมาช้าเจนจ้าบุตาเจ้าแล้วก็มาขันยันยันลูรีสับปีโดอาตัดเชนีนับปอหนุยอาทิปูไอเดียค่ะทูดูเทเดอเวอสารีเวตาปาลีอาเรอเวอสารีเวตาปอบีโดนิดาไทยนาชี้เดแต่ดังแต่ตาเล็บเชเดตาไม่แม่ลูรีฮะมาเส้นจามาเส้นเจเมทูเทเดอเวอสารีโกเวปีปูไอเดลูนิยูเด เนบูจีเดก็เปลี่ยนหน้าบีชัดเจนยิ่งช่วยอาบูชับบีพิจารณาเดตถ้าไม่แม่รู้ดีฮะเนบูเดียเปลี่ยนหน้าเดียกขาดไรมาเจ้าไม่ยอมยิ่งช่วยสิเดตุเรสิเดลูกพี่รอตัวเนี้ยอุจิดีกูน้ำมันเลยหันเนจีบิงอุจิดีพี่เรียอายาลุยอาลูเจ้าที่วิดารีเวงยังหัวต้องพิบิจีว่าเอาไม่เอาเราไม่สุราเปล่าเจ้าอยากรีเลลูมีรออุจิดียาชิมอบีไม่เอาอุจิโอชอบบีเส้นนี้รักกูยังหัวต้องพิบิจีว่าเอาไม่เอาเราไม่สุรา งาพี่เรียเตี้ยพ่อเลี้ยดีกาซาลาเบกว่าลูกบ่าวมาชีเดอจีมาโซตีถ้วยมูจีดีฮะตีถ้วยมูอัตเตอร์เลี้ยดีกาซาญาเดเจ้าเข้ามาดงาลูดาเรียเต้าลีบุพเชปูลูอัตเตอร์ขามาเจ้าดงหนุ่ยเนี่ยทบีลีพยาลีสีเดดีลูลีพยาเย่ชวนท่าเดเจ้าดงหนุ่ยเนี่ยลีพยาญาละปูบีหน่วยกูเราตียาเดถ้าเจ้าชวนท่าเดเจ้าดงหนุ่ยเดกาแล้วก็หนุ่ยปังปูบีดอลีพยาญาละหน่วยกูจังตุยาเดเดียเชงอาซาบีเจ้าดาเรียเจ้าเปเซนหนุ่ยเชปูลาเร ลูกหาเส้นจากด้วยข้อยืนเองแต่เส้นมีแต่เส้นยืนด้านหน้าดีนี่คือลูกดารีบอกว่าอยากได้อธิบายไม่ดีนี่อาซาบีอยากเอาเส้นจากเส้นเจเน่อะไรอาจารย์อยากเอาเหมือนมิวทาวะไม่บอกว่ามาเอ๋อจีจงไม่ยามากะจีบอกเอาเหมือนมุอัจจ์อธิการเอ๋อป้าจงฮาร์โรยามาเวกับว่าโลกาอีตะคุโลยามจีเรตุรีฮาอุสังตัวจารีลูกพี่เลยอะไรอยากเข้าตรงนี้ตาสุย เจ้าพ่อว่ามันยังงอเมียได้ต้องใช้ยาเมย์ปอนลูกพี่เราแต่ยูจีอุจิเดียกางเงียบีเฮาเด็กกว่าเมียพ่อว่ามันยังตาลีเอี้ยป้าจงเมย์ปากิซาเป็นลูกเล่ายังในเส้นจากเส้นเจเน่เลี้ยเจงอุลูกบ้างยังมาปายเป็นประตูมาเชี่ยวไม่ยอมผู้สีเด็กกูรีดีแต่ตลอดเป็นมันเสียงสว่างในกูรีทันยาเร่ตัวพ่อว่าส่งในอธิที่ลูกเป็นเสียงน้ำปลาในพ่อว่าเนี่ยเช่นวิกลงเกจาร์เร่ตัวหันยังปลาในลูกก็มาไม่เลิกด่า ข้าพเจ้าต้องใช้อารมณ์อเมียทาวราลูกไก่นี่เดียดว่าเอาเมียมู่ไม่อยากเกล้าเบ้ข้าพเจ้าต้องพิบิทโยยาเร่
老会不会对马刀，你把我留的，你把这留下，后面没没压来没，没没那片，当妈妈断臂着，但那一弟弟，有时候也没看他得到宝贝来没，哎呀，看着，虽然也没说那边老表了，当年无情的有几遍，特别差来看，无情的耶。计划奥秘也搞他瑞个，这宝贝这宝宝哪边？你这个睡眠也没好哪路表里着？五千的啊，当然也不可能宝贝。黑讲没有啊，计划奥秘没得，白没搞他个，年事也没收了呢，睡眠也没收了，那宝贝是的。你那宝贝有当表皮，没啊？老家鸡嘛，爸妈说要奥修那马路表的，哎的呀，看当然年事也没，睡眠也没好了。你那姑娘有当表皮，早把我嘛路见到要奥修也没的。五千的耶，睡眠也没说啦，就拿来用新表娃网络表的。哎呀，看这有几五千的个，这抽到六的哈，别伢伢的别从家里挂，老干妈到来零零妈妈、爸爸奶奶是家里，零零微微的是的，都罗汉伢别伢的别从别买，老的苦到睡睡眠眠么老干伢不，睡眠也没说啦，爸爸妈总对伢的阿卡开瑞着，睡睡眠眠的，苏苏奶奶是伢没说啦呗，啊，抽到伢是的六的哈。别老公嘛，随随便便么老婆，大张都罗个。奥面目本来我们要内幕，对半边伢些你二里生个，米老爷领养我也不个着，而且猫面算三大客家嘞，他还留到阿老我，阿就撇些的随他走，让我东家边随随便便老伢个下来伢那边，阿凑到伢些的报告里下，让我阿哥边别老公嘛，随随便便么老全伢不，阿来从五百万的白伢人。江西阿瑞也表示个是的，年轻的可厉害，啥物么接不的，都罗年高脑快昂手臂着，啥物老脑不的呀呢？随随便便么接钱伢不？大张都罗也阿么闲瑞哈，能帮你的，阿凑到张哪瑞哈，都罗也年年年对能帮别没？随老脑不的呀阿边呢？做做啥啥都有这么利息的，大张啥物为嘛奥面目压价的？年轻的都瑞个着，年我阿哥边随随便便么老的着，阿小内人生压得定。路哈，哥哥哥用积木弄给来耶，老哥随随便便么捞钱家了不？大家奥面目呢威压得得，奥面目呢不得比，我的路当一边钱呢啰嗦个，三月二六的月宝宝，年帮随便钱。一面钱，钱大最话木，奥面目啰一大叉的，我今天要上来比，第二面钱我钱，奥面钱，钱大最话钱那个，如今年内随便木个，帮上比捞也没。娘是的手臂，哎，谁谁年年路来没压不？爸爸奥面目着，随随便便收收年年个老干压没，可把叫对半边娘心里对，阿龙头上他们家的大把账来，都罗下爸爸的苦劳，都罗下回你的对半账也得麻烦，你没有他家的，都罗下娘爷娘对个，阿皮阿娃当兵，随随便便老干压的，大家奥面目着对也是给他呗，你罗天下叫家的，啥意思啊？这对？阿奴别伢他妈的哈，伢爷伢对我当差比，都罗阿老哥随随便便老家的，多多表扬些喏。伢是的手臂包上你罗没伢不？阿老天妈嘞不挖的窟窿我瞄两比，老干伢的，舅舅啥啥老干的路嘞靠路伢的路表咯，当伢个，他说走地比，我这地走路见那个，前那阵伢我当比着，阿老天妈舅舅啥啥路，没伢么那勇敢，阿老天妈输呢，他说伢前那最晚没暴露没面呢。哎呀，看五千的呀，看你比，然后偏上最晚的陈大姐没挂，陈大姐让我东查也没，大妹妹瑞瑞东查路没也不，啊老太妈谁管那比着，随随便便路也没，大少爷那没路路见那有啥比，爸爸妈后面没人呢，正对也没，大家们来偏啊啥比？睡眠也没说的干啥不？大妈妈多比着那一些八卦，第六就也呢，谁也别的你嘛，没有俺爹没这样的需要不？老家一妈没有锻炼，爸妈们路道不？没有不路，俺爹也没有跟我们说。现在我呢，路道都要撇多比，睡眠也没，伢都查也没说的。自家的老母先为拜他爷，没有得提的出去撇比了，谁他妈买来比着路漂的？俺爹看到伢哈。俺老王大大比，他说伊喏，五千的对节奏点大比，走么那偏啊啥比，当么大比，学习的嘛学咩呀没，学咩呀没手比着，你现在哪一学没路标的？俺的老妈都逗伢哈，五千的个地被他的带，学习的大比着，你现学咩呀没手的卡头就属于你的，俺的老小人，谁也别的卡，五千的呀先拿开来比。没有咱那最话真的熟了，俺是嘛拉比当熟的，俺没我。
ฉันหาจวัวเจเน่ปัตตาเดลีวัชลีนั่งเช่ากูไปติงจ้างไปเกเรด่าโรยันชีโบเจเน่ส่วนส่วนเมียเมียลูกผู้เย็บมือหูเต็มไปไหนนะด่ากูเมย์เมียมาฉันหาจวัวเจเน่ใส่ได้ใช่เดียวเจ้าอยากเล่นนักคู่กูไปมาไล่นานายมูลาโลมีเดเอเดียขาดตัวเนี่ยไล่นานายน้าบอกอุเชนดีด่าพาเขาเลยเยี่ยมดังดูในใจใครหน้ามาเฝ้าด่าลูกเบียวดีถ้าส่วนยี่โน ทีนี้อาซาบีงานเต็มไปเลยเจ้าอาชันนักคู่กูไม่อดีอาจารย์ไล่หน้าไปไม่มาว่าจีว่าฉันน่ะองจูซาบีโดนลูกสูงก็ตรงนี้ตู้ยังเอลิมาขอท้าเจมิชิโรเบตรงนี้ทายาพงศ์นี่เจ้าอันเอาสิได้เลี้ยงกบยังรอไล่ได้ตรงนี้หาอุเชนดีเองอาบยานาเรียกค่ะเช่นนี้มาลอเล่ปอบาตัวบีมาจามีตาเทจิตาอุพยดอมเอลูยงจีเนมีเดตรงนี้หาอะไรเช่นอาซาบีในเส้นจงตุยาเนี่ยเพียบจากเกลือกูยังโง่ต้องพิวเหตุเพี้ยนยาลีเดอะไรอาคาตู้ยังโง่ต้องพิวเรื่อง
ตอนนี้มาเราต้องย่าหาเอ็งยี่แต่เอ็งโอ้กูยี่เวียนเสียนี่จริงเอ็งเชื่อใจทำไมโอ้ซาบิโร่แต่เป็นยี่เอามาตัวบิโร่ทายมีเดอันนี้โลทายนี่จริงในบูเรมาเอาเล่าเล่าหนี่เดแล้วตามาเรียวจีชูบิโร่ดีลูเรียฮะแล้วยังอากูเลี้ยทูรอดได้สูเรลูเรเว ดีลูเรียเสียกาโรตัวเราเป็นมนุษย์เนี่ยมันไม่ใช่วุ้นในยี่เทมาเอเอซีซีจีนี่เดือดด้วยมีเดอันนี้เนี่ยในสาวเนี่ยค่ะอันนี้อากูจะทำลงได้สิใส่กันลาบิโรจะทำลงหมอกาชูจ้าจ้าลูดเอาเส้นแต่ลาเรอันนี้ตัวหลังตามาเสียกูตัวเอกเลี้ยวว่าจะดีกว่าพี่สาวบิโรลูกเด็กวัยเจ้าเล็กทั่วไปเลยแล้วตามาเสียกาชูจ้าจ้าวุ้นเส้นท่าตัวกู อาทิตย์ที่หันเนี่ยจีบีเจ้าก็เทียบีเป็นงูสับปีเลี้ยงมาเลี้ยงพี่รอชูจ้าจ้าวุ้นเส้นท่าตัวก้าแล้วก็พี่บีรอที่อาจจะมีโนมาปูเนยเลี้ยวยาวตัวเองอ่ะเจ้าตัวเองท่าเลี้ยวเราตัวเองอ่ะขมยาโรตัวเองเลี้ยวเข้ามาคู่มากันเนี่ยมันยี่มันยูเนยเอ็งเชื่อในเนื้อเส้นยี่กางอังจูซาเอ็งเชื่อฮะขมยาโรเนยเส้นยี่กางมองตัวไม่สวยน้องอเมียนตัวรู้อะไรกันค่ะ ขมยาโร่พียงขอบีดอตองเลยไหมเอ็งเชื่อเงาตะขาเรนัยขมยาโร่ก็ลันตัวเอามาเล่าเต็มบุตาฮะอันนั้นเอเยจีเดซีกันไม่รู้สูบุเจ้ามองนี่เองอะไรรู้ทว่าขวาตัวเรียกค่ะตรงนี้อันนี้อันน่ามาชิแล้วตามาลุงเงาตัวก็มีมีจีเลยรอไอ้รู้ไงก้าเจ้าตัวเอเชียกันใช่ปะที่รู้ว่าเจ้าตัวเสียอัตว่าเอาดูไล่ชาบีละคันไปเลยตู้เสียเอาอย่ามาเจ้าตัววังวับีทำไมน้ำมาไม่พี่ ถ้าจังตัวเจ้าตัวเองจีสูเสียการใช้ปอบยาลูอาปาเตียพี่เร่ตัวช่วยจ้าจ้าวเส้นท่าตัวจีบีแต่เป็นชาไรบีที่ลูกหาเลตมาดีแท้ใส่ยังยืนยันตัวต้องชาในเรือเว่ถ้าจังเลตมาดีก็ก้ามมองพี่บีบอปัญเชนิสยาข้าเจงเวรีอเมียไอเต้าเมย์ปีโดเลตมาดีโอไทยเทนเราค่อยเว่เบบีจะน่าอารมณ์ตัวเองแท้ๆเลยมาเว่อุเทนดีเอาเต็มพี่เป็ดเมียสกาวรีหาอารมณ์มานาเว่ แล้วก็มาลุยอยู่ฮะแต่ยังงงมาเวชีเร่ๆการไรสูเรลูฮะยังงงต้องชาบีรอก้ามองพี่เมียเท่าซาเต้าหนีเดตัวเวยังงงต้องมาชาเวแล้วยังอากูหนีเดแล้วตมารุยารอซีเอ็นนั้นป้าชาเรลูพี่เร่ตรงนี้หายเจ้าเลียนเนียมาอามุ่มเอ็มเอ็มมาทารอเวป้าวินเจงโอเลล่าจีชูเร่เอริลูเลล่าเดอาคามาเวเนียไรมันยังงงต้องชาบีจีว่าฉันตานี่ดูเรโกจุยารีตัวหายเงาง่ะ จำโยลงอยากใครมาเดียวเพียวตัวรบกับใครเสียลายอารมณ์ดาวิงก็เจ็บหัวหน้าจูซาร์เลยป้าวินเจงก็สูสันลีลาเจมชีเวอามุ่มเอ็มแม่เมตันดีเลยอาคุป้าวินเจงก็ตัดที่พิมีเดียค่ะนี่อะไรมาตัวรบแท้เลี้ยมพี่เลี้ยงลูกเจ้าก็ตัดที่พิมีลาเลยตรงนี้หาป้าวินเจนเนี่ยเป็นแต่ใจเจ้าอยากรีก็ตัวเสียอุเชนดีก็เพียงในปีรอบพี่อ่ะเลย เอริข้ามาอุเชนดีก็ชีรงอ่ะเป็นยังชีจีรีฮะลูเรียวตบ่าวว่าล็อกกาจีเดม้าเต็งยูว่าลูกมีเรื่องสมาสกับพี่เร่แต่เกิดเราตบ่าวว่าล็อกกาจีฮะเต็งยูลูกมันสูงไหนเนี่ยอาจีเจ้าเจ้าหนี้จะจ้างมาเว่ฮอดีมีเรื่องฮะจีนเซียนลีบากก็เมื่อทีมีเรื่องมาเว่จีเบียงเกเร่ถ้าพี่แม่มีเรื่องบ่มาเต็งยูจีอารีโอไม่เปล่ามีเต็งยูปีวีเล่ลูกพี่เราตรงนี้เขาเนี่ยบีเขาเต็งอุเชนดีพี่มาเว่ทีมีเนี่ยเป็นแต่เต็งลีลาจีอารี จะน้องหมาไม่ใช่เดี๋ยวสุรายสามีตัวเรือเปล่าเลยตรงนี้หามีเรื่องมาเตรียมยังทำยังก็ยังเอาลูกไปอามุ่มเอ็มแม่ไม่มาทารอไปแต่ที่พี่วิ่งมาตาลีเดย์แต่นี่มาเราตรงนี้หามีตัวนี้อาชีพอาจารย์จะใส่ตัววิญญาณอาจารย์สาลีเดย์อะไรอาจารย์ใส่หาแล้วตรงนี้มาชีบีกาลามาเนี่ยนี่ก็สวาชีเดย์อาจารย์ใส่หัวไทยไรเดียค่ะ
อาจจะไม่มาจีอาตัวหน้าโอเคยุ่งมาใส่เพลงแล้วแต่เนี่ยตัวงี้มอจีนี่เด้ตัวหน้ากะผู้ที่จะไปว่าลูกพี่เลยอาคามาเบผู้ที่จะคู่ประกันยาได้ก็เทปีสบายก็มอตัวสองสองอ่องอ่องลาชาปีเด้ตัวหน้าหาสบายขโมยจีไรเด้อาคาเนี่ยเป็นปีเจนี่เด้แล้วตัวป่าวในเจนวิจังหัวตัวยาเด้เจนวิจังประกันลงหนี้หาเลยนักการเงินเป็นเจนี่ปีจีอาแท้แท้แต่นี่เด้สบายก็ตัวลงหาเลย ตั้งเสียงเจ้าไม่ใช่หรอเนี่ยแบบปีเจนี่เดย์ตัวหน้าเจนวิจังเป็นว่าองค์หลวงพี่อะไรตัวไม่มาจีอาไม่จ้าจีอาสาวนี่เดย์เอริยาค่ะตัวหน้าดูดีอาเจ๋งถ้ามันปีเต้าเนี่ยค่ะเที่ยงกงนี่ลูกเชนวิมาเตนายมุเชนวิมาชีรอบุลอบุษัสเนี่ยพี่อะไรเอริยาค่ะตัวหน้าค่ะไม่มาจีทางอ่ะเชนวิจังมาเต้าโนเบอีสานี่เดย์ผู้ที่จ้าก็อาชีพเด็กคนนี้วิสาอะไรเอริยาค่ะจะเข้าใจมาชีเดย์อาเชียนค่ะ อาตาลงว่าไม่ใช่เบจีเด็กคนนี้วิสาอยากตลบเช่นนี้เดย์อาชีพเที่ยงเนี่ยข้าหาเลยเนี่ยเป็นปีเจนี่บีอย่าบอกมีอาสวดเสียใจเช่นชีวมีอาบุเอริลูอาพ่อพ่อการเงินเช่นนี้อาจจะใส่มือกูตัวน้องจะใช้โมงเวลูรอบุตัวหน้าหาอุจจิติธรรมนี่แหละนี่ก็อยากไปรออายุน้องอ่ะมุ่งแม่แม่แม่มันนี่รอบุอายาอยากก็แม่แม่ตาตาหนี้เดย์ตัวหาเสียไปอ่ะจี ยุ่งสงสัยอาจารย์จะใส่หัวยาสีตัวอะไรเดย์เอริอาจารย์ใส่จีมาลองเห็นยังก้าอาจารย์ใส่เกตุลูรีเช้ากันมันนี่เบงอาจารย์สาวลูตุรีเน่ใจใจตัวนี้จังตัวยาเร่อาจารย์ใส่ฮะไอ้ยังกังวลยาสีเดย์ยังมีนี่เอามาตีสีเดย์อาจารย์ใส่เป้าเงินเจงอ๋อไม่รู้มันใช่เอาเลเจนทาร์ลแต่เช่นแต่ยานี่เร่อาจารย์ใส่หัวยาเดียค่ะอาจารย์ใส่เสื้อมือตะมีจีก้าพอวิจารณ์เนี่ยเปลี่ยนแปลงไปแล้วมองลิทัย ป้าอาจารย์สามเลยหลวงพี่ก็เลยตัวหน้าหาสบายเลยตลอดมาเว้นทางไล่เดียค่ะสบายทุกคนเลยแต่เช่นแต่ยาเอาแต่ชดท้าจังตัวยาเลยสบายบ่มาตีตาสว่างเข้าทาร์เลยแล้วตัวป้าว่าจะเทโกมีอะไรสบายบ่มาสีเดียยืนยันโอเน่ประกันลงนี่ก็เปลี่ยนแล้วเนี่ยแต่ชดทาร์เลยตัวหน้าหาผู้ที่จอดคือมาเลยต่อขณะจ้ารอสั่งสิไม่เคยเจอกันจุดที่ตัวอมุอายานี่ผู้ที่จอดชาไปเลยเด้ ผู้ที่จอดเนี่ยจู้อาเชียงก็สลายว่าสาราวีป่าเลยสลายว่าหาเลยยี่สิบองศาทับีเส้นสูงนั้นแสนนี่เลยผู้ที่จอดเทท่าเรือกันหาแต่เชียงแต่ยับีอาเชียงเทท่าเรือขวาหาเลยทุนนี้จูบีเพื่อเจตัวหน้าหาผู้ที่จอดก็อาเชียงเนี่ยหนึ่งยี่ระกายใกล้จีเดียค่ะอาเชียงมาลงอายาตาทูบีผู้ที่จอดกันเลยอาเปียบเสียไม่ใช่เอากำมือยองตัวยาดิ ตัวหน้าผู้ที่จะสานิสิใส่ชีไม่เคยรู้กันเช่นวิโอเดมาเช่นวิชิเมชิที่ชาสวาลายาจีชูเดจ้าบีพอวิเดอหมู่อายาเนลูกอาตาชีพี่ว่าอโกโลเลล็อกเอาไว้พิวเดตัวหน้าหาอดีตผู้ที่จะสั่งกูน่าจะเจนทำแบบนี้สาเจนใส่ถุงพี่บอลาเดลงเกเรเชก้าวิ่งเข้าเกเรผู้ที่จะสั่งกูรอมีที่อาคามยา วิ่งเอาสาตัยเจมาพิวรอบุลสองเพียชารีตัวหน้าหาตัวเยสยาอุจฉิดีเต็มชาปีเดียใจยังงอต้องชาปีดอมีด้วยตำหนักลงงานวิเยอาจจะอภิเษกโกลีลามาตาเรเอริยาค่ะตัวเยอติญญาเนมาสิวายลงงานวิเนปตาบีอากังอาจจะอสูอภิเษกโกมาตามีลาเรเอริยาค่ะไปลงงานงมาโซและด้วยโลกไอโหนอติด้วยวิ่งเอาลาเร แต่นี่มาเราต้องย่าหาอุเชนดีนี่ทายาแต่ยังมีตาสูจีเองก็ทักเขดเองอะไรอะค่ะเอ๊ะน้าพ่อมาชีเดงสับผู้สาวมาทำให้หนุ่ยชับเยาว์นี่เดอุเชนดีโอตัวยาเดต้องย่าอุเชนดีโอกุญิบุวิญญาตัวบีอุเชนดีบารีลงนี่ได้เลยหรือไม่แม่เนอะไรอะค่ะอุเชนดีก้าป้ามาไม่เข้าป้าบุก้า เอ็มาทำให้ชาเต้ไม่มาจีนี่มาเก้าเนี่ยตัวง่ายนี่มาอันน่าเปิดทับปีดอตัวสาทำให้วันชาเป็นนี่ราบาลูกพี่เลยอะไรอะค่ะต้องยังก้าอุจฉิดีอะทำให้ชาเต้ลูกหลานลูกไม่ได้อะไรอะค่ะอุจฉิดีก้าหัวเอเยนองก้าหัวเตจีตะเคมาสบมุอโลกงาโลกเขบูเดก้าไปลงงานมาส่วนใหญ่ยันด้วยก็ต้องชาปีตัวเราเอาเลี้ยงไม่ไปหนุ่มยาอีสีเดทำให้ชาเต้ไม่มาดีเดมาอ่ะชอบไม่มาดีอะหินชาเก้าเนี่ย อ่ะชอบไม่มาดีอะหินชาเลยอะก้าชาดูแลเอาเงี้ยพี่เนี่ยถ้าหาพาพี่โลเลยถ้าไม่หินชาเดียกข้ามาเนี่ยมาป่าลูกกว่าแต่แกรอไปอารมณ์อยู่มาสู้เนี่ยมาป่าไปถ้าดังหัวไม่ยาวไหนมึงถ้าดังหัวยาวเดือดรุ่ยหาเนี่ยหัวมียาส่งอตองชาเดือดรุ่ยจีเวเดี๋ยวมาชีเดงถ้าไม่ชาไม่มาจีหาเจ้าลีตะลงหัวอากาศจะเปลี่ยวขายเงินดาวไปรอมาเสียงเปียวมาเปลี่ยวไหนมึงตัวเปลี่ยวเดือดเจ้าหาอากาศรีมันจะเป็นไงอาศัยอาตายพี่เห็นพี่นี่
တတ်တယ်။တကယ်တော့ကျုပ်ပြုတ်တလုံးအကအကျက်ဖို့အတွက်
Bố bố xíu nì để xuyên đêm mà tông mình khuê lào thay lại anh đi rô bê xù ra tu mà tì vụ. Đi lô tì ông lê tiên yu vô mà chú ra vụ. Đi mấy mà ít chất để xây ta hình xù yên anh lông nhì đê. Bà chồng lê xù đó xây ta lù anh nhì đá bà rê hêm yêu cầu. Ngàm bia yên nè thê chất đê. Ngàm bia yên mà lê anh nhì đá bà rê. Anh nhì đá chen chen bão xa đê ạ khá. Bố bí rô anh nhì đá biên tòa ra bò quá. Đi kê rô xây ta hình ngô. Sa nè bê chay à rê quá. Ame da lu anh nhìn ra bà đây hiếm yêu vô lệ, mà chỉ nhìn thấy xem video chơi à đây, để mấy mai chơi thì ame da ai ăn nhỉ đây. Hiện khi amui ở trên vô lệ, con mà tàu mướn, nào video ở ta trăm yêu này trăm yêu hạ, anh lấy ở bộ ở nhà ta chơi mà chơi vô, ở ta rồi khoe xí bông ở nhà, nữ nhà mua này mà cho mua à đây, mà chơi nhỉ cha vô, đi đâu bảo hiện chơi thì tụi à chơi thêm video, vậy sao mi à đây, ame da lu hiếm yêu hạ, ở ta ở nhà ta có à lấy bên này. Đã cháu, xa thê đề ạ khá, tà đi thá bì thê à rì, hình chá đề ạ khá, hình đà vô phê yên bì ô sô bì, miên lông mê bì chá lù mây à vù quá, hình mà bà rì, gông chán ủy ạ yì ạ tùy hồ lê, ạ miên tà đi thá nì à rì, ạ lông lùi cú rè bè ủ gô, khay án chèn tì nè mùi rè hình yô mà rò, khay án chèn tì ạ yì ạ tùy mìu kê yù xa yà rì, khay án chèn tì hà, yô yô ạ tì là, kain tì là sù rà, khuê thá bì rò tì nà lè thá yà rì, đà mà, gô chá đề hình ạ yà tà, bà lưu mưu phía mẹ xù ra. Chủ tình bí rô tì nài mẹ. Anh xe mà rùi, nế xin chá trẻ hình lê rùi mà rô. Nhà yên nhàng tùy hồ ở tông cha yà rè ạ quà rùi. Em nhà ai xì mẹ, hình chá trẻ ạ khá mà. Nhà yên nhàng tùy hồ ở tông cha bì chá trẻ. Mẹ mà rùi ạ lạy ạ hà cao nè. Đã chô tọ mẹ mà rùi hà. Bà lưu hình mưu bè chá trẻ yà tà mẹ xì bù. Đà hình chá chê nè bà tà bì. Nhà yên nhàng tùy hồ ở tông mà bưu bè. Thì à mẹ à hình phía yên bì yô chá nè chá lù bè lù xin bà rè. Ở đây khá mà tàu nhà gà, ủ chạy đi bèo mà bè. Bè ấy mà xú, nhà mà bà yên bà mà mà phía phú xú ra, bò bì thê xá là rò rì. Nhà hà bà phía lù, đi lao đông ấy bà yà ra lê lù mì đê. Ở đây khá ủ chạy đi gà, lù đi hà, bè ấy lô cổ bè lô lô. Nhà ngô ở tông cha bì lô mê xú yên, lô ngà tù tà mù rì phía là rè. Đi lô tù tà bì yà rè nì là nì hà, nì phía nhà rì bè bò. Đi nè kì tây bèn phía nhà mà, nì phía nhà bà lao ấy bà rè xú ra, mê tì mà bà. Nhi bia nhà miên yên miên thật lưu rì yà bà hoa trô trà bèo lè bộ phía là đê. Đã kè rò nhi bia nhà yên ạ xa hà. Nhà yên nhàng tùy hồ ở tông cha chém hà bê. Lưu hà nhà yên nhàng tùy hồ tông cha bì. Chào kê gà xa lưu, xin kè bèo lè mù rì phía bò là đê. Nhi bia nhà chào mê, yên chí mù xin ở trán huy miên mà là đê. À trùy yà khó tê trùy bò thông là đê. Hú tà khá gà, mê ngào mê ngô tà khu mê bù đê. Tà nì gong xe kè mà gâu thà nì đê. À lô tà mà tà yào hà. À lô gô mà nà mà nì lô gà nhà ra bê. Tù bà lô mà chán tà tà lê rê. Tù bà lô mà chán tà lê xô rê à phì gô. Mê à khu tì bì bò. Nhà mà bà rê lù hà. Bà lô lô chì hoa đô đà nai mà lê. Nê xì gô mò gà xa ê trùy. Lê rê tà mang dì rê bò. Tên bê yô nê. Tì lù hà bà lô lô chì hoa đô đà đê thù phía mà lê. Đà cháu. Mẹ ngủ chi bò tu tập phụ ở chỗ, nì là nó khu bé xì để lùng áp yếu ghê đấy. À lâu đó khu mà nhà y nhà tôi đó khu để gỗ, à tống cha bị lệ thay đám mà yao này mướn, cho ra giống cả một xì ya đấy. Đa ma tả lý, ao miên cô ya này nè, à đi lùp yếu lì đó, tàu nhà gà xây ở đây cho xóa nè, ba bé phía phía, chi bò chăn tả mẹ nì là ngủ, cho ya tòa bì, lâu quá tì cha để chăn tả nì ở ya tòa bì lù, cho giống nè, cho chăn tả phụ ở chỗ, ba lâu lâu nhà ngủ ở tống cha rồi mẹ. Xin xa bì rõ tì tì cha cha lâu mê, bè lâu ngã mà xú, lỡ lâu xa bè bè đô mà lâu đỏ bú. Xin xa bì lâu mê, xin xa bì lâu yên lê, châu yên lâu ngã nguy, tù mì hát thơ bù bì đô trà la mê, bù bì đô trà mê nì là nì gò lê, xin xa bì rõ xa mê, mà bì rõ. Tì lâu ngã hò xuê xuê mê mê lâu mê, chô chô xa xa lâu mê, đá dô yên châu chán tà bì bò lù bió lì đò, tì yô chì ú chè tì gà, tù nhá yê bà khó ngô bò bì. Tây hậu đá bò cao lý hà, đá hà chán hà ní ạ xe ẩm mà mà bê. Lưu rì hà chán hà chê nè lưu thà bió đê. Đi ạ chàng ạ chà lý nà khu gồ tàu mà, phía ông mà lâu chê mũ. Bà lâu lâu xin ra nhà ngọt tông mê quá, xuê xuê mê mê lâu mê quá, đá xô yên chán hà bí quá. Nì ạ rây mà xin ra nhà tông bí, ạ lâu lâu phô rô lưu đê. Cô yên lâu ngà ngô bà lâu đô thà ao lâu mê lê, ẩm yê xin ra nì ạ mê, ẩm yê chán xì nì ạ mê, ẩm yê lưu ạ chà trùy gồ xa phùy nì ạ mê. Ả thì lù, ẩm yê lâu nì đê xô ra gồ gà, xuê xuê mê mê lâu chê mê lù bió lì đó, tàu nhà kháng tà xa xa nhìn bì, hô trẻ ưu chênh tì. Ả yên lâu ngà rò, xuê mê ông lâu yà mê xô ra, chô tì tì cha cha tà bó mò bọc tà lù bê. Nào đô mà yây xa mì là đê, xin xa nhà tông bì ẩm yê xa phuê nì à mê, ẩm yê chân xì nì à mê,
อเมียตัวตานี่เอาเลี้ยงเมสุราเสื้อเสื้อเมียเลือดเชมีกางเนี่ยมาจีว่าฉันทำเมนิลันเว่ก็เอาตัวตานี่เพื่อเสียนี่ก็เส้นตาใส่เท้าเมสุเดตบ่เป็นลูกพี่รู้อุเชนที่อาวันตาอายาเน่ตัวนี้เป็นปกครองของปู่ได้ปีแต่เขาตาปกครองเลยอะเมียฉันทำนี่เสียมันก็แต่แกก็ตัวตัวบีกว่าเมียตานี่จีว่าฉันทำมาตีจาร์เดตาเจ้า ไม่ดีนี่อาซาบีงานนั้นไม่ตะคุบไปไหมไม่ลงงานหน่วยอาเมียเนี่ยค่ะอะไรนั่นไม่แน่เวลาเราบาลูพี่รู้ตัวนี้วันตาอายาเนี่ยเป็นว่าอุเชนดีอุเชนดีเป็นแม่หน้าเมโก้เจ้าเตยอตาตีมาตาท้าว่าเมลูพี่เลยอะไรอะค่ะอุเชนดีไม่บาลงงานเราเสียงสัญญาต้องพิวปีโดตัวเราลงเมกังสุรไม่งอช่วยยันเสียงลุ่นนั่นไม่เปียไหม ไม่เราเด็กก็ทีนี้อาซาบีช่วยยันเสียงสุรนั่นไม่ในลูกปีรอลูพี่รู้ตัวนี้ก็ตบจ้าเหนี่ยช่วยยันเสียงช่วยยันเสียงตีก้อนเนี่ยนั่นไม่รีบไปเจ้าตัวเราเดือดสีแดงกันเลยกว่าที่พี่นี่เด้ตีเขาเด้กบ้าล็อกกาจีก้าช่วยยันเสียงหน่อยกบ้าจีบ้าไปลูอาบ้าเดียบอยู่ไรเด้ตัวนี้หาอะไรเนี่ยเอาเจ้าเด็กก้าตัวยาบ่าวอาเจเจพ่อแม่เส้นซาเส้นเจมี่เสียใจยังไม่เคยเจอนี่แหละที่เขาตัวด้วยเด้ ถ้าเจ้าน่าจะนี่มันน่ะมาอุเชนดีเสียก็เสียตัวไปอุเชนดีเจ้าบอกว่าเนี่ยปัตตาโลส่งพิจารณาแต่ตะคุชามาไล่ไปลูกพี่เลยดออุเชนดีก็พี่บอกว่าเมื่อบอกว่ามาทุกอย่างหมดตะคุพี่ต้องเห็นในตัวเรื่องพี่เลยอะไรอะค่ะตัวนี้เขาเนี่ยพี่เขาเดี๋ยวอุเชนดีเจ้าทีมโยมาตัวเราไปยังไงบ้างวะเนี่ยอาเชยกงโนนี่ลูกรอไปรอมาตัวเรามาไม่เข้าใจบุ้งตัวเราไปปีละจุดเราสาบี บอลลูเล่าลูชานาพี่เอาลูดอมาเลยตาจังเจ้าบอกว่ากูพี่เอาเลยมุดตะคุพี่เอาเลยดีมิวานี่ทว่าขวาตัวเราไม่รู้พี่รู้อุเชนดีอาเขาเนี่ยบีไม่ดีมิวมาเนี่ยบีจีว่าตัวเราเอาลูยังเลยจ้าวอะไรก็ทำไปไม่ดีมิวมาไม่เอาตัวเราไปยังใครมาบอกว่าเนี่ยเดี๋ยวบางมีอาจารย์นี่ลากเรศุระลูรีเนี่ยด้วยมิ่งก็ไม่ติงเงี้ยสิเว้นในนายเนี่ยตาจังตัวเราไปยังใจว่ามาตัวบีสีว่าชามิสุย ก็ยงจีมุปปี้ยาละในมาเลยแต่ว่ามาพียงตัวเขามาพิเศษเลยสกาเลสีเดลีลูพี่เลยอะไรอะค่ะตัวนี้เขาเนี่ยบีตีเจเนจ้าตบยังสุดเลยสกาบงูเป็นมาตัวทำมาเลยอุลเลยลูพี่เลยดอกอุเชนดีอาจจะฮ่าฮ่าชิมาบีฮ่าฮ่าฮ่าไม่อาตีเจเนจ้ามามาหัวตาไม่อาจีว่าตัวแต่เจเนได้ก้าวไหมไม่เอาน่าสงอันนี้เนี่ยงาสกาละสังเปรย์เลยไหมแล้วก็ยิ่งมาเอาเมียมุจูซาเรียค่ะ ไปรอมาเรื่อยๆกูเนี่ยไม่อยากบุ้งการจะมาเอาคนอันล้างกลางโลลูจะทำมาแต่ยาวเรื่อยๆกูเอาเมียนาโกตัวพี่อามาจ้าไรเนี่ยกูจะแค่จูซาเรียค่ะอ่ะค่ะแค่รีอ่ะตาสีรีเนี่ยเช่นสังจงด้วยยามาอันแม่ไหมไม่งงงาแต่ที่ปีเจนากาที่โลอ่ะค่ะแค่รีเนี่ยด้วยเดียค่ะไปรอมาเสียดมาจ้าเนี่ยเอาเมียตัวรีฮะอ่ะค่ะแค่รีกู อ่ะด้วยจงอภิเชษบีเพราะว่าอุจิวัตถะจิวัตอังโลตัวจาร์เองเจ้าเนี่ยตัวรีอ่ะค่ะแค่กูเสียเปียอาชอบีนอกจากเปียลาลีสีเดงเปรอมาเสียดมาจ้าวันเองอาจจะเจอพ่อแม่เล่าผู้จูซาบะแต่ใจมหงอยนอกจากเธอเล่าบะเอาเมียมุสุระอาทิตย์ชาจาลาบาลีเมที่บ้านมามาเอาเมียเองหัวบ้านมาเอาเมียยามาบ่เจ้าตัวนี้จะร้องหูตัวเนี่ยอาจจะเดียร์ทุ่งเสียดอกะเจ้าตัวงามมาเกยบุ แต่ยาจะเจียมยาคุยเรียกค่ะเจ้าตัวนี้คุยตัวเร่ดีโลคุยตัวร่าแต่ยาจะเจียมยาคุยไล่เด็ดดูใจเจ้ามาหอบผู้หัวเองจริงเดียวคุยกันเลยก็เจ้าตัวนี้คุยตัวเร่ดีโลคุยตัวร่าแต่ยาจะเจียมยาคุยไล่เด็ดดูใจเจ้ามาหอบผู้หัวเองจริงเดียวคุยกันเลยก็เจ้าตัวนี้คุยตัวเร่ดีโลคุยตัวร่าแต่ยาจะเจียมยาคุยไล่เด็ดดูใจเจ้ามาหอบผู้หัวเองจริงเดียวคุยกันเลยก็เจ้าตัวนี้คุยตัวเร่ดีโลคุยตัวร่าแต่ยาจะเจียมยาคุยไล่เด็ดดูใจเจ
อาริเซน่าเสียเปียอาชอตัวเมื่อสุยงารูเรียคุลอันเลี้ยงเนี่ยนิยามมาหมอบผู้กว่าบ่มาชีเร่โตแต่เปล่าเลยมูจีดุยกาเลยเรื่อยกูกูเสียดมจ้าเวอาสูดียาอ่อนเชาเตตุเรจ้าเชื่อปอลาราเวอุบมาลีเยี่ยนเวตัลฟงเวมีเตมอริฮะเสียชอตัวเรตีทวินทาร์เรพิสีมาหมอบผู้เพราะว่าเอาเมียมูยาบัวจ้าอาเจเจพันพัน จูซายงกันเนตุเรย์อดีตอพยพหนีกว่าถ้าเจ้าล็อกกันหนีเนจงดุยเดียค่ะไปรอมาเสียดมจานิพยายามเอาข้าเกะตาสีดุยเนจงดุยยาราเวงานเลยล็อกกันตียายใช้ปอมูรีก็ขยามมาเวสุเรเสียดเนจันจันขันจูซาวะไม่เอาบาลูอาจารย์ยิ่งท่าทางมานียาราเลสุรอเอาเมียมูยาบัวจ้าชีจงอาตาสีอาข้าเคเบจีบว่าเอาเมียมูสุระ
อ่ะค่ะแค่ล้มยาวปีมาซาเตนเนี่ยลูกดังสู้เจเน่เอาเมียมูรีเอซามาเต็งเงี้ยเจนเต็งเงี้ยบ้าสิเปรอมาใส่มาโชว์ไล่ปานเนี่ยเอาเมียมูตีเตลีรีกันเนี่ยอาจีจีรีพี่เอาสู้สาวยามาเว่โฮมาเมียนี่ยาร์เร่ไตจีโอจีสันดีไตจีฮาอัลลงจีมาเร่ทาวิเม่เอริไตจีโอปัทมาซงเอาเมียชาเกเซงอ่ะ เอาเกลือเดียวงาซาเกราดีอาเตลีรีกันเนี่ยจีจีพี่เอาเนี่ยยินยันด้วยก็ต้องชาบีช่วยช่วยเมียเมียเราเมียจีวาชันตาเลยเมียเมียตันนี่จีวาชันตาลาเกย์ก็เดียวเทกังซาบุโรปรอมมาเล่าปานเองก็ถ้าหลุนยันนี่เล่าก็อเมียตัวเลสเซนซาปีบ้ากบ้าบอมาเซนเอ็นวันปาบีไปดูข้าวเหนียวนี่เดือดรุ่ยอเมียจีบ้างาเดียวเทอตัวสวยเนาะ เมียอาจจะอารมณ์จีได้หรือเพี้ยมาเบ้แต่ชอบต่อรู้ยามาตัดที่แต่เจอรีฮะก็เดียวเทกังซาบุอัตวาเบ้จูซาปีโดโลกันได้ตัวเองสีสันอุสารีตาแต่พี่พี่เนี่ยจูบอลาเร่ตัวเราเปียกเสียงมุ่งเสียงมันก็ไม่ยากจับบุเอาเมียเนี่ยเปียกเสียงใจเอเสียงมันหายอยู่ใจตะคู่เดียวมาหอบบุไปสักเช้าเลยป่าวเนี่ยเมียรังก็ยาวบุเบ้จุ้ยนี่เนาะอะไรลูกหาเปียกเสียงใจเนี่ยส่งด้วยกุยยามามาหอบบุ อารมณ์ร้อนว่าจีดาไม่เจนน่าจ้าอย่างยืดเต็มมือไม่ใช่ดาโต้ตาจีเจนสาหรี่วันนั้นอเมียวมิวเนี่ยยินสายโจ้ด้วยยามาเวลูเล่นน่าสวนเนี่ยมาจ้าหรี่อะไรลูกมาจ้าบีดอตัวยากาอุเชนีพี่เด็กค่ะอุเชนีสิพี่ลากเกมเอลูพี่เด็กอะไรค่ะอุเชนีจะต้าฮ่าชิมอบีเมื่อตาเทจีพี่เด็กค่ะ งาก็บ้าเมียจีบอกมาชีมาชีบ้ามาลากงาเหยียดตะกาเลจีบีกว่าพาไปพี่พี่ยามาลุงเอลี่เดียวก็จีบว่าฉันตาตัวรักก็เดียวพูดีเดียวก็มูรีดาใส่อพยเนจีเจมีเจมาดีเด็กกว่าลูกพี่เลยอะไรน้ำมาร้องตัวยาหาหน้าตัวนี้มั้งมีว่าทุกข์ความปวดจ้ะรู้ว่าเด็กจะสิริโกสู้เจ้าเนยตัวฮะเอาไว้จะเจ้าเนยเจ้าเนยหลังแค่ยี่มั้งมีมีก็มีมีก้าวเก็บว่าเย็นเท่าเลี้ยกว่า สาเหตุเพียงสิ่งเดียวอยู่เสาเนี่ยจ้าพี่มิมิมาสู้จังทารีงูอัดตัวเต็มสีเดย์ตัวจีว่าเอาเมียโลเซชีเดย์เชิงอาซาบีกูรีทันบียาชีเดย์งูเรียกสู้จังทารีเดย์ตัวยังหาใครทว่าพูเพียงเสียงปีเดียค่ะตัวเอเจสุเชเอเนโกไล่แรงปีโดนเอาซาเดย์เอเดียค่ะตัวยังโกเขมินดูเรียกมิมิมาทว่าความเมตจังงูมีเดย์ตัวยังก็มิมิโกมิมิยองจีซวานเองเจ้าทีมโยมานียาระ โยบกเข้ามาเลยเจ้าอย่าเจ้าเชนวยเอ็นวยกูยิ่งเล่ากันไปยาอะไรเจนน่ะไปเลยถ้าพี่ไม่รู้บ่าวมาเจ้าที่อะไรไม่มาเนี่ยมึงเจ้าบ่าวที่แท้บ่บีพี่เอาเลยมึงพี่เชนเองเชนเชนพี่ยาเชนอ่ะจีว่าตัวแท้บ่าวอยากเชนเองถ้าเจ้าเจ้าข้ออาศัยทำอย่างจงกันจีบ่จ้ะทีมีว่าทว่าตัวยาอะไรลูกพี่เลยอะไรอะค่ะตัวยาลีกาแค่เมนตุเรย์จีว่าฉันตายยังสมองเขาในจังปีจารีตัวยาฮะ ยอดูมีดาวเรียกไล่เล่นนกซาปีโดอุจินดีแทงอตัวยาปีโดมีว่าชั่วคราวไม่จังหัวพี่ใหญ่อะไรข้ามาอุจินดีกาไม่เอาเงี้ยที่จะคุมาไล่เอาไหมไม่มีกูฉันตามมาพี่น้าไม่รู้ใส่ส่งพี่ไล่ฉันอะไรข้ามาไม่พี่น้าวะโฮไม่เอาที่ไม่เอาบ่าวเนี่ยหรอกยอดใจเนี่ยค่ะลาบีโดเลยไม่เลวเนี่ยก็ที่รู้พี่ว่าละจังสีเด็กกว่าลูกฮะ เราต้องดูคู่สองพี่บีสองพี่จะใครมาพี่ตาบูรู้เลยอารมณ์เอาเมียมาจ้ะไอ้จีรากาสองพี่จะใครมาพี่ตาบูเบกว่ามีหัวไม่เอาที่ไม่เอาบ่าวเนี่ยพี่นาเรียกค่ะมีใครมาพี่ตาเรียกใส่ใจของอารีเจ้าเนี่ยตัวเลยไหมถ้าส่วนจีว่าฉันตาบูจ้ะปูบีโดเลยเช่นอยู่ยาเลยไม่รู้พี่เลยอะไรอะค่ะตัวยากาการทัศน์เส้นยี่บีอุจินดีเอสกาโก้เจ้าตาบูเปล่าไป เจ้าที่นี่อาซาบีที่มีว่าทว่าบีโร่จีว่าฉันน่าเอาลงไหมเจ้ามาฉันตาได้ยังมีว่าเปียมาลาบุช่วยเนี่ยเชิญสุรินนั่นแม่เนี่ยลงงานนี่ด้วยตะคุบิตะคุเอาไม่เอาลงไหมจีว่าจะเอาเมียลายมีว่าเปียลาเก็บเมลูเปียโร่อุจิติกามีเปียลาเมจิงโอ้งาสาวนี่นายยังติดก้าวมาเวลูตีดูรีเปียไรเดย์อะไรน้องมาโรตุยาฮะอุจิติโกยูดีสวนนู้นเสบียูมีกาเกชิอาโกทว่าเคเดย์ กาเกโกยาวเดียกะบัสกาจีดซีโกตุยาลูอาคาจิงเว่เปปีโดไลเคเดบัสกาจีฮะยูมียาตมิโอปีตมิโอจอบยาบีเคยิสเคเดตงยาฮะมีอาทากาลันโซยายูจีตมิโอโดยาวเดียกะติมิโอจีมา
กีบอตัวเดียวเอาลูกเลี้ยงเก่าไม่รู้เส้นสามพี่เลยได้ตาเจ้าบัสก้าบอกกับเส้นพี่รอมีเรื่องมาเล่นจีเลยอะไรเขามีเรื่องมาชีเลยเสียจีมาเลยอารมณ์สีกันนี่พี่แต่มีอารมณ์สีห้องสีเวทตัวด้วยสวยอาชงหนุ่ยเลยเสียจีก้าก้าสีจังตัวใหญ่เลยตรงนี้หาอะไรมีมาตัวเยาว์สาวสาวเต็มหมดสมเพชรชาเลยได้มีเรื่องมาเล่นจีชูเลยรอผู้ชายอันนี้มาเสียใจจังเลยยังมีอาชีพจังตัวใหญ่เลย อะไรเสียใจจังเลยมาเสียงเสียงเวรเลยเสียสีกากาชินเลยตรงนี้ฮะอะไรมีมาสีวายล็อกไก่ยังสวาเสียงเจนัยยังจุ้ยมีเดตัวมีบ่มาเตะเสียตะคุกคุกกูอุ้งสวาชอบเพื่อบุษงพยาไล่เดอะไรน่าตรงนี้ฮะมีเลยก็มาชินเลยสีกาเลยสีจีโอเจ้าตัวเลยอะไรเสียจีเอเปียบมาเสียงเสียจีชิบีอะไรเสียงเสียจีมาสีเวรตัวเรนสีกาเลยเดตรงนี้ฮะเสียงนี้อะไร แต่เนี่ยเขาอยากได้ค่ะไม่มาเดียวหาตัวเองเชื่อก็แล้วเนี่ยเปล่าพี่รอฮึจะมาเสียใจมั้ยสิรอบุลูสูกาอันนี้มาชีเด้งสู้ช้าๆว่าเส้นทางเรือเดียวก็เรื่องโยธาบีจะมาเสียใจเสียอยู่รับไปเที่ยวไหมเสียอยู่รับไปเที่ยวไหมหรืออะไรค่ะลาจ้าบ่าวสิจะมาเสียใจที่ลูกจีอยู่ตัวพี่หรืออะไรอะไรก็ลูกเอาจีฮะสู้ช้าๆลูกอันนี้ตัววันหยุดตัวเลยเด้สู้ช้าๆลูกอะ กำลังกระดานลากาบีเจ้าก็มาเตรียมมาสู้สวยวันนี้เปล่าขมย้ายสวยโจ้เจ้าตีดาวมาตีบุเจ้าบาดาลันเช้านี้ราวาลูกพี่เลยอะไรก็สวยโจ้พี่เด็กไม่มากะสู้ชาตอลูกก็มาเต็งอาหารในจีบีรอที่ลูกจีจะมาหนูก็จะใช้ลงไล่นี่ด่าตัวจะมาให้สวยโจ้ลูกเจ้าหน้าเป็นพี่เมลูกพี่เลยอะไรก็สู้ชาตอลูกก็กำลังกระดานลากาบีขมย้ายหนูก็จะมาไล่บาบุเปล่าเจ้าเชื่อมาขมย้ายสีนี้มาด่าแต่ที่มาพิมพ์มีบาบุ เจ้าก็เสียงลงลูกตะโคร่มาสู้สวยวันนี้พี่ลูกพี่เลยอะไรก็สวยโจ้ลูกขยันเลยไม่มากะอะไรตัวก็เลี้ยงงงงเถอะพี่ตัวจะมาหน้าก็จะก้าวไล่หนีด่าจ้าพี่จะมาให้สวยโจ้ตัวอยู่ราเวพี่เมย์ตัวก็มาชาจีว่าลูกเอาเหี้ยพี่สวยอะไรก็ลูกเอาจีฮะสู้ชาจ้าลูกก็เทนตีฮันเนี่ยวันยังจีชูพี่ลูกจะอุกาเสียตัวทักค่ะเฮ้ลูกขมย้ายกูมาชาจีไหม สวยโจ้ตัวเองเนาะตีเวลูจงอาบีอะไรตัวเย็ดทำมาวันยังชอบเหวี่ยงโจ้เป็นจ้าเลยเด้ตรงนี้ฮะสวยโจ้พี่เด็กไม่มาเอาจีบีมาจามีเฉยงอ่ะอ่ะบางใจเนี่ยมาทั่วลาจังแต่ที่พิมพ์มีเด้อะไรไม่มาฮะอ่ะบางใจมาตัวมาเย่สวยโจ้กูอ่ะพี่ไปยังชาลาหันสีเด้อะไรลูกยังชาบีตัวมาอยากจานเนี่ยพี่ตาหน้าพี่มาสุราจ้าสู้ชาจ้าลูกก็อ่ะพี่ปองชาลาพี่นายเน่อะไรยังใครมาบี รู้อดวนตัวอะไรไม่มาเยี่ยวจ้าพี่หันตัวตัวฮะแล้วสิลาบีดออาจจะจ้างงูมีเดอะไรก็สวยจูบเจ้าเด็กไม่มากะสีเดมาจะมาเห็นสวยจูดีลูลูตัวเดียวพี่เลยอะไรก็ยาวจ้าพี่ตัวฮะสู้ชาจ้าลูกก็ทุ่มใจไม่ได้แก่แก่พี่นี่เดสู้ชาจ้าลูกก็วันหัวชาพี่จีบีสวยจูบก็มาตัวยาลูเลือดเทมาสีเดไม่กันกันลูกจ้าเอ๋ก้ามิ้งกูบอกมาสวยจูมาจีบู ไม่เป็นมาตัวพี่หรอกว่าท้าทะเลลูกโอ้ยไม่มีอะไรเลยเอริกาสู้ชาจ้าลูกะกำลังกระดานลักกาบีเจ้ามาป้าสวยจูมามีชีวาบุบยาเจ้าที่ไม่มาเยสวยจูเลยไม่อยู่บาบุลูกต้องมาเนเอริกาไม่กังกันลูกะสู้ชาเรลูกะแล้วที่เนี่ยทั่วโบสวยเลยอะไรอะใครมาบีตรงนี้หาลูกเอาตัวเองตรงหัวตัวพี่เฮลูกเชื่อไรมาเตียมาลงเนี่ยลูกโอ้ยเจเอริกาไม่กังกันลูกะตรงนี้ปะก็เลยบีเฮีย ไม่เบียกเก่าเลยเงาปลาลูกลาตายาลาเลลูไม่ได้เอริอาคาตรงนี้ก็ฮอรี่ไม่มาดิลูกเสียเรศสูบีมาเตียสวยสวยรับพี่เมย์พาจังเลสูดอสวยสวยลงมาดีไม่มาหูอาบังใจเนี่ยทว่าลาลาเจ้ากูได้มีอะไรเดียบีไม่มาหาอาบังใจมาช่วยเสียจูกูช่างปีดอตัวเจ้าตีมาสูหลงเสียเรลูกสวยสวยรับพี่เลยเมย์ขมยารุไม่ยอมยิ่งอาบังใจมาตัวพี่ส่งเงินจีลูกพี่รู้สวยจูเปียวได้ไม่มาหา ตรงนี้เราได้ที่เสียสูบีนี่ปารีมาเข้าตลาดล่าพี่นี่ได้เลยงาอปองใจงูลงมาตัวบุรุษเนี่ยเนี่ยตรงนี้หาอะไรไม่มากูมีเรื่องมาเล่นเลยจีชูซิงอปองใจมามีด้วยกี่ยาลูตัวมาเห็นเลยยามัวปมวิปปอนเวลาเลยถ้าจังตัวตัวบุตรท่านนี่เด็ดตัวมาอยากจ้ากูอปองใจงูขอตัวเลยตัวน้องมาเสียสุดได้เลยลูกเอาจีฮะแต่เขาไล่ลาเลยอปองใจงูยาวเดียกค่ะ เดี๋ยวเธอมาส่งสัญญาณอะไรไม่มาสวยโจยังจ้าจังปอลเลนตัวเดียกค่ะโดนตาจีเดียวจ้าฮะไม่มาเหยียบเป้าพี่เงินช้าไปหรอเงาเอเชียเคยได้เก่ามา
เนี่ยงาที่นี่อาซาบีเปียไปลูซูกาลูเทียทว่าขอตัวลีเดอะไรอาคามาเบงสู้ชาเดียวจ้าฮะตัวนี้เสียตัวยาวลาบีรออะคุโรอะโกโกลูโอเทกันเนี่ยเชื่อว่าโมเกตเป็นราชสุดเจ้ามาเลยบังงานนี้อะโกยอัตตะคิงเจสุเชมาเบอะโกตาที่ไม่มาเยสวยโจลูเดสวยมีบอกาลูเร วันปีรอทุกเจ้ามาเตจาร์เรลูพี่เลยอะไรอะค่ะตัวนี้ก็สู้ชาจารุโกจีบีอะโกก็ทีมยูอ่ะมาเข้าผู้ลาลูไม่ได้สู้ชาจารุก็ของข้ายันปีรออะโกทีมยูทำมาเข้าบาบูก็ทีมยูทีนี้มันน่ะเป็นยาวปาร์เลยยูอ่ะจีเจบีแล้วมันสะตัวยี่ก้าวมานานเลยยูบอกมาเส้นนี้ไล่ดาบะอะคุโรอะโกว่าจะกันสู้มูมองจ้าเหม่มันตีเกย์ทีมยูมันเส้นมาบูก็ตอนนี้งานยายง ทีมอยู่ตลาดหลวงพี่เลยเอริยาขาตัวนี้ก็ไม่มีเนี่ยเอริดูก็เพราะว่าดูพี่จังพี่เลยเอริดูก็อากูบอกว่าน้าจังหัวเราพี่มาพี่เชื่อมาบุกก็อากูบอกว่ามาใส่เสื้อสีอะไรเต็มยานี่เลยแต่แกรออากูยังอโลฮาลูเรโกพี่ช่วยเอาพี่เอริอโลป้าทำไมไม่อากูเชื่อมาอาแต่รีโก้เจนี่เรื่องจ้ะลูเรโก้พี่บอกเรื่องอโลเลยมาเล่าเชื่อหน้าบ้าบุกก็อากูหามันอะไรมีมา นั่นเองจีเดซจีเดซเย่ที่เดินลุชเชนอตยาวปะงั้นเนี่ยสัตว์มีจีบูบูเนี่ยดูเด้จีบูเนี่ยน้าอากูก็ตีจ้ามาบ้าอากูว่าสัตว์เองก็ชิงตมารีเดียวเนี่ยเชื่อจวนเวงเกเรอากูเนี่ยอากูเชื่อตัวฮะเดียวเนี่ยเดียวเตะเชื่อเดียวแล้วถ้าพูดเหมือนจีสู้สองเกจาร์เรดีลูสู้สองเนี่ยดูมาเป็นอากูเชื่อตัวชิงตมาหาเสียสียาเยต้าเนี่ยคุยอะไรพี่ตัวเกเรเดียเชิงอาซาบีอากูอัตเตอร์ ก๋วยจีบีมีมาพี่อันนั้นชาวตัวนี้แกรับไปลูกสูงก็ตัวนี้อ่ะอันนี้มีมาทั้งข้าวรอมีพี่จังพี่เลยตัวนี้หาอันนี้ดูก็การเกษียณตัวไหลหลังปูสังไปเลยเลยอันนี้ข้าสู้ชาชาลูกก็งานนี้เนี่ยก็กำกงได้ยินเนาะพี่จังจะเอามาบ้าอันนี้ข้าใจงานนี้เจ้าสู้ก็สนายหมดจูซาบ้าไม่รู้พี่เลยตัวนี้หามีเรื่องมาเลยเลยจีสู้ไปยันนี้สองตัวลูกมีตัวนี้หาสิเจ้าเนี่ยพงศ์จังจีตัวตัวก็ ฉันเองอยากได้ข้อความเต้าเนี่ยตัวนี้หาโน้ตนี้มันก็ชอบเจ้าค่ะอ๋อตัวบุเจ้าอันนี้โซโซทักเคลียร์เองตัวมีส่วนตัวนี้อาชีพยังงี้อยู่ชอบตัวเองยังงี้อันนี้มาเจ้าเนี่ยอุ้ยยังจีเสียบีอะไรอุ้ยยังจีอัตรีมาแต่ยังเป็นยังส่วนสิ่งเดียวตัวนี้หาอุ้ยยังอัตรีเล่ย์จีสูนี่ค่ะเจ้าก็มาก็ทุ่งจานี่เองแต่ยังงี้จะคู่ว่ามาแต่ยังที่คู่สูบจู่วันนี้เองคลิ้งเงาตัวก็มีจุยอาบี อ้าวมากลิ้งน่ะอุกาสังจูนี่เองกลิ้งเงี้ยฮะแต่ยังไงแต่เช้าก็ยังหน่วยวิไม่เว้นนอแต่ยังตีจีก็คุ้มสบจานี่เองอะไรยังใครมาบีกลิ้งเงี้ยฮะแต่ใครหมอมาเชื่อชอบยี่กันเนี่ยตัววงเงี้ยเปลี่ยวจากตัวนี่เองช่วยกันจวนมาชีเดชีฮะแล้วเดียกันนั่นเห็นสิบีกลิ้งเงี้ยฮะเชื่อกูจะเห็นสิบุกลิ้งเงี้ยฮะเชื่อได้มา ยูจีบอจีพี่เนี่ยบีอพอปาร์เรคลิ้งเงาเดาฮะอาทิตย์ละเนี่ยโอเยนี่เดตัวนี้คลิ้งเงาชีเดก็เกิดมุ่งส่งพี่ไล่บีชีเดโอคงจ้ากาคลิ้งเงาโกโมโกสวยขอลาเดอะไรอาคามาเบคลิ้งเงาชีเดมาจะกันยักกันเนี่ยโกโมโกปาลาเดตัวนี้ก็ทิ้งละนี่เลยคลิ้งเงาอาบีสกับพี่บีแต่ยังเป็นมาไม่ได้เนี่ยก็ อันนี้ยังสิ่งเดียวเจ้าจะตัวเองเลยอ่ะคุณรู้เช่นนี้ไหนเนี่ยยี่บอกเจ้าใจเลยเชื่อจู้แล้วจู้เพียงไหนเนี่ยการสู้ยิ่งมีอัตตาปฏิทว่าเอาไม่รู้เปล่าเลยอันนี้ก็ยี่เดียวจะเรียกคลิ้งเงาตัวนี้ก็อุลีอุตเตจิสุดเจนเลยอุลีอาเจ้าอย่าอัตตาตะเคียนไม่รู้เปล่าบิคลิ้งเงาหน้าอุเนี่ยจู้แต่ยังชั่งยี่เรามาอภิเอลวาทว่าขวาตัวจารี ตัวนี้ฮะอะไรมีอยู่ยังสิบีมีอะไรมาจามีลูน่าอุ้ยอัตตาโกเกตเองเกเรตัวมันลงเกเรนี่ก็สวยจะลูเดือดสวยสวยแข็งอะไรสู้ชาชาลูพี่เจจันทร์อู้ฮะที่นี่มันน่ะสีเดือดตัวที่คุยจู่จ่าเด็กคลิ้งเงี้ยแบบพี่เจตัวนี้ฮะทุกชาเด็กใส่หมวกจ้ามีมีบ่าวอากงมีวาระเนี่ยจีสูนี่มีเด้งาทีมีอยู่ยาวด้านนี้เป็นสีดีเด้ในยาจุ้งงาโก เจ้าสูงเสียงสูบีรอโจทย์ลีจาร์ดูในยาวสีตัวบีตาหาทีมีมางาตัวจูบีเด็ดตัวเบลล์จูบีมีเรื่องมาเล่าชาวบูจูซาร์เองตัวหาสีกาลูใช่ยาเล่ากับเล่ากันยังมาจูซาร์รอบีอันนี้อัลลอฮ์มีมีอยู่จูบีกูเจียนสีเมื่อสีเส้นสั้นเส้นเจียนบีมาเล่าผู้ส่งพี่เจตัวนี้หามีเรื่องมาเล่าเล่าตัวหลานนี่กันมา ตัวเองอันนี้ดูลงจากขันยาเลยจะเล่าหนี้จะสีทุ่งใส่ลาบีจะเล่ามาคลิ้งเงาเต้าเสียงลาเลยจีไรเดียกค่ะ
มันก็ช่วยในนี้สิมิมิเกตเองเกตเองก็เลี้ยงเลี้ยงเพื่อนนี่เองเขาเลี้ยงเองน้องก็ลูกของท่านมีแต่มีจีเซนอาบีร้องมองเห็นนี่ว่าโอ้มันก็ท้อยตาโอ้ช่วยเด็กก็เกตเองไปเกตเดือดสุดละมองเห็นล้านลูกไม่ได้อะไรก็ต้องยากเขาเนี่ยบีเข้าป่าเลยอะไรเขาเลี้ยงดูลูกจีดูลูกมาท้าวันเนี่ยตัวโตยังสร้างยีกูท่าปู่ไม่ยากบุอะไรเราก็เจ้าตามชื่อเนาะเขาเนี่ยบอกว่าจ้วงเสียตามชื่อบุลูกพี่ร้อง อันนี้ว่าทำให้จีก้าตัวนี้อ๋อลองเจ้าจุดเจ้าเนี่ยจีบีอ่ะรอรู้เลยคลิปวิวเกี่ยวกับสายป่าเรื่อยมันก็ตัวยังไม่สวยเดียวอ่ะลูกเองโอ้ตัวนี้เด็ดจ้ะคลิปวิวเกี่ยวกับสายไลน์ไหนนะวะคลิปเชียร์เชียร์ปีพี่น่ารักจ้าจังหัวตีฮับปีดอ่ะลองสู้ยิงตัวเด็กคลิปวิวเกี่ยวกับเรื่องมองยิงโอ้แต่ปีดอ่ะเจ้าจุดเจ้าเนี่ยถ้าจ้าเจ้าเชียร์มีน่ากูมีบุอ่างลูมีเรื่องมาเลยปีดอ่ะช้านี่ดาวะอ่ะรอรู้เองโอ้ขนา
ยัตถาลงเนี่ยไล่เขยเลยอเมียวตมีจีอ่ะอเมียวเนี่ยเข้ามาชีเลยนัทตาใจเสียตัวยาวเตะขาจัตถาลงหัวเสียเลยอะไรอะขานัทตาใหญ่ใช่ไหมลงจากจีมาเนี่ยนักตองก็เสียเลยคงสูดได้อเมียวตัวใหญ่เลยตองยาอเมียวตมีจีเอ๋ลูกอากายมาเสียเลยคงปั่นเสียงเพี้ยเจ้าใจสามีตัวเลยเลยอเมียวตมีจีหาตองยาโก้ตัวเอ๋เองอปอดก็ข้อสองตัวเลย ตรงนี้หาเอ็งเอาท่าตัวพี่ดันสิไม่กี่เมียเสียเลยเลยนี่จังตัวยาเลยตัวจีว่าฉันได้รู้ตัวอุปยโลเสียเลยของลงงาโง่เสียงวันจะสาสีเลยอเมียวตมีจีหาเอ็งยี่เอ๋อปอดาตัวตรงนี้ก็ข้อสองตัวลีเดเอ็งยี่เอ๋อปอดามาปมโอแค่ยาปีจันวิอาลองเอ็งจะไปไปจ้าตายท่าเลยอเมียวตมีจีหาตรงนี้หาเอ็งยี่เอ๋อเอ็งยี่มาทันใครเลยปีทูโมกี้กี้ยาสารีมองมิวส่งเนี่ยเอ็งแค่เนี่ยอะไรรู้เอ็งแค่ปีรอ อเมียวตมีจีก็ต้องย่าหัวจีบีรอมองยังหัวจีมีว่ามหงมันหัวตีบาร์เลยสาสูเดลูมาเทมานี่เป็นโอเคยิ่งสมานเลยลูมีเดเอริอาคาต้องย่าก็เจ้าใหญ่ใครก็ชี้ยายามาชี้ที่บ้าบัวจอยเจ้ามีอะไรกันเลยบีอารมณ์ดูคู่ยาลอยยานยาชาพุยนีราบะมีบารีเลมาชี้รอบุสุรอเจ้าก็ตะโกนรอบเชนีเดลีท่าเจ้าสาธิมีก็ทว่าพีอารมณ์ไล่ชานีราบะลูพี่เร ตรงนี้เองสกาเจ้าเสียเลยของปั่นเสียงอเมียวตมีจีก็เออมองยิ่งเอาไล่ชานีดาวก็ดีลูกส่งยาตัวไปมองยังอ่ะอดอตาเลยจ้ะอดอตะเคียนเจสุเชนเพี้ยนีเดจ้ะอดอรู้เสียเลยของมาเอาไปเจนเอลูพี่เร่ตรงนี้อเมียวตมีจีโอจีบีเสียเลยของมาเอาไม่รู้อะไรเจ้าก็ไม่รู้ไปมาเลยบ้างเจสุเชนสูบีอันน่ะป้านาเนี่ยเอาไปรำมาเก้ามุดเทมาเรลูพี่เร่อะไรอะค่ะอเมียวตมีจีก็กางขาเชียงบีร้อง อดอยเสียเลยของมาตะเกียบอลูกเราพ่อลูกเราบ่อดอมาเสียเลยของนักคงชีเดนอดอของอ่ะที่อันนี้อันนามอยู่มาชีเดงอดอเสียเลยของนักคู่จะลงงูจีเจ้าพ่อเลี้ยมาเลยบุอดอยจะทำอยู่เสียเลยของงูจีเจ้าพ่ออดอลูกเดียวลูกอันนี้ละอามาเมย์อันยังน้องอดอเสียเลยของงูจีเจ้าพ่ออดอลูกเดียวลูกอันนี้ละอามาเมย์ อะไรเสียเลยของงูจีเจ้าเดอโลโก้โลเปโบต้องสูเจมาเรลูพี่เร่ตรงนี้เสียเลยของมาจีเจ้าเดอโลโก้โลกันยามเมื่อสุรอตัวเย่อโลหะอาจจะชิมชิเส้นนาเส้นยืนจีเร่อะไรก็เสียเลยของมาจีเจ้าเดอโลโก้โลกันยี่เสียเลยของโลกันงูจวนเจนเต็มยองในเนลูจวนมีปีร้องอะไรอโลโก้ละขามุสงพี่ไรเด้ตาจังมีดมีจีโอจีบีรอยอโลโก้จะนอนโลเชมาเร่ที่โลกันงูจวนอันนี้ ล้อเสียมาจวนตรงเองมาชีวิตเมย์แต่พี่เชนี่จวนเองจูซาบ้าเมย์เสียเลยของเยอะทบทบาวาโก้เจ้าหน้าเลี้ยงหน้าดอเชนี่พี่ไปว่าลูกพี่เร่อะไรอะค่ะเสียเลยของปั้นเชนมีตมีจีก้าที่จะมาสู้ยัยมาเนี่ยอโลกาเต็นตัวมาวะอโลรู้ว่าจ้าที่สาเหตุเรื่องที่ยาวไปเสียเลยของมาอโลมาจีเจ้าไหนเนี่ยจ้าวิวบ่ดูยามยาอีพี่ไหนเนี่ยถ้าทับปูปีสุรา อ้อยเห็นนะคะต้องเอาเสียเลยอ้อยอ้อยตัวนี้เพี้ยนตัวไหนเนี่ยอ้อยอ้อยตัวนี้เพี้ยนตัวยี่รอรู้ลงงานนี้จะส่งตัวไหนเนี่ยรู้สูงก็อเมียวตมีจีฮะต้องเอาเสียเลยของเนี่ยปัตตาเจย์จังยังรีก็เต็มพี่ไปเลยเสียเลยของตัวเลยก็เลยขอตัวไปรอเลลาเสียเลยอะไรอะค่ะเสียเลยของมา
อเมียวตมีมียาสวนชิลูตัวนี้ฮะอเมียวตมีรู้อะไรมาแต่ก็รีทีทีจีพี่นี่เด้ตัวนี้ฮะอเมียวตมีรู้ก็จีจับว่าจะไปคักเข้มาพี่จังเชี่ยมีเกเด้ถ้าเป็นแม่อเมียวตมีจีก้ามีมีอยู่จีสวนไปอัดตัวตาวินพี่ลูเอาเมียเอาท่านสาวยังส่งพี่ชาเด้อเมียวตมีจีก้าตัวนี้เอาละก้อนนู้นเสียเลยเขาเองเรียกว่าสวนเสียสบงอพยาตาเด้เสียสจะเดินเลยเสียเลยตัวนั้นถ้าจังเสียเลยพี่เด้ถ้าเป็นเสียสจะเดินกูเสียเลยเลี้ยงจ้า พาลีไปตามยากงจ้าเจ้าและด้วยพี่ตาเร่ตาบีอาศัยการพิลล์บอกเส้นเส้นหัวเล็บพี่ไปเร่อาศัยการจ้าแล้วได้กงจ้าเสียสะพัดจ้าเวียอยู่บ่กับพี่ตาไปเร่เสียเลยคนในปัตตาบีอายุอาจีสงะไม่เลยด้วยก็เอาชอยาลาพี่เจ้าอเมียวตมีจีก้าเต็มพี่ไปเร่อเมียวตมีจีก้าเสียเลยเขามาแล้วเร่ไม่เลยด้วยก็มาเตียตมีด้วยกูตัวโรนายเนี่ยเอาเอาชอบพ่ออดอกข้าเคเร่ มองยังหายาวจ้าเลยเดียวพี่นี่เด้อจ้ะไม่เลยด้วยหาพี่ยังสามารถตีจ้าเด้ตัวรู้ตีจีจีเพ่เพ่มามาเนี่ยเอาเช่าไหนยามีดีลมาหอบผู้สวยเนาะมองยังไม่เลยด้วยลิซาจ้ามาหอบผู้หลบพี่เลยตรงยังหาอเมียวตมีจีพี่เลยได้เปล่าน้าเลยลูกเขายิ่งเลยพี่เนาะเจ้าน้าเลยบาดเลยจ้ะไม่เลยด้วยเจ้าลูกราชผู้พี่อายุมาเวมาบุตัวรู้ว่าเอาเช่ายามาพี่เจ้าจ้ะเจ้าก็อยู่ที่ลิซานี่บุลูบาดเลย ตัวนี้จีนอยู่เปล่ามันนี่บ่เลยไอ้จีมาว่าลูกพี่รองเสียเลยของปัญชีอเมียวตมีจีก้ามองยังหาอดอเทน่าท่าดาวโบบีรองอเมียวอเมียชีเดเดมองยังหัวอดอเสียชาตัวบีลูกพี่รองอันนี้น้องมารองเสียเลยของปัญชีอเมียวตมีจีก้าตรงนี้เสียเลยตมารีอะไรก็ข้อตัวบีรองเมนูอารมณ์มาท้าจ้าตุ้นน้ำเหงาตรงนี้ลูกขอดีตัวงามชีเดเชิงด้วยมาดีเสียเลยของงงงกูจะเอาโชว์เลยไหมเมนูอาตู้จะกากูยี่วันมาจ้าน้าทองจ้าบ้า กำลังกระสานลูกผมมาจู้จ้าบ้านในลูกพี่เลยดงเสียเลยของเสียไม่กันเลยด้วยฮะไงเวรได้ตรงไหนปองจะได้งูจีบีอาทิตย์ที่ห้ามไม่ใช่เวดอกบัวมาสวยได้ไม่มาจีตยาวกะที่เกาหลีอารมณ์ไม่มาเรื่อยอะไรมาเปล่าที่นี่มาไทยไทยมาตาพี่บีอาแค่ยากแค่ไม่สุราจู่เต็มปีทอเลยนี่ยังตีได้เหี้ยเสียเลยของอเมียวตาเอาโชว์ตาแท้ อเมียวตมีโอโชดากะปูเก่าในสุราปัญชีทอกินจูจิมาตีบุลามาตีบูทอกินจูกะอัดด้วยอาจารย์ชีเร่เสียเลยของปัญชีจีบ้าตัวจีนี่ฮะเราจะเลี้ยงเด็กกูข้ามอุทะอัตตาจีเนี่ยอเมียวตมีเจ้ากูข้ามอุปโตนทอเร่ที่ต้องย่าสุเร่เก่าลีกะไม่เลยด้วยเนี่ยช่วยน้องน้องนิทัดเดชส่วนเนาะเสียเลยของมาตัววาวาตาฮาฮาปวยจานี่เลยไหมที่ถ้าโบสุลายเนาะน้าโบยูโลบีโดไม่เลยด้วยกูไม่น่าด่าปีโนไหม ถ้าส่วนเนาะตัวเปลือมาเสียเลยตมารีกูเอาเช่าลูกไม่ยาดอกบุลูกพี่เร่อันนี้เชิงอาซาบีตัวนี้หาดอจีเองนักการต้องงงเสียเลยของอ่ะจีเจ้าตัวพี่เล่ากันไปยาเร่ไม่เลยด้วยฮะตัวรู้เอเลมาดูดีชินิลูตัวนี้กูนับยองจีเจ้าบุจูบันเน่ถ้าเป็นแม่ตัวนี้ก็ไม่เลยด้วยกูตีจีสวาเสสันไปเอาเช่าลูกนับยองจีเจ้าวันตัวมันชีวะพี่เน่เร่ ตรงนี้ฮะเสียเลยของเย็บเจ้าตนาเรื่องตีชาวสาเซียนเป็นพี่เชื่อไปเลยอันนี้เราพี่เชื่อไปเสียเลยลงงานเนี่ยปัตตาเดอัดด้วยอาจารย์นี่ตัวบ้าลาลีเดอันนี้ก็เสียเลยลงงานฮะเอาเมียเลยเอาเมียส่งยาชินัยเนี่ยลงงานพี่จังยี่สามีเดเสียเลยกูเมื่อมาพี่มาเชื่อเลยลูกยี่กูจะอยากให้น้องมีต่อตรงนี้เดเสียเลยจะสิบแปดตะคุณนั่นไม่จีบส่วนเนาะต่อยอมอยู่ว่าต่อเด อ่ะคือว่าเขาเสียเลยของปัญชีฮะและพี่หุยตีลูดานี่รอเร่ตรงนี้ฮะเสียเลยของโรงงานกูแต่พี่อัดเวนจ้าจ้าลีลาปีนาก็วันเสียเลยของทองยินเสียถุยพี่ปอลาเร่เสียเลยของปัญชีอยู่ตมีจีฮะตรงนี้เองเราอีกการอีกก็มาจากขนาดนายเอาไปอาเก๋แค่ลีเด้อะไรอ่ะขาตรงนี้ฮะตัวเสียเลยของกูก้าวมือว่าเทิงเทิงนั่งจังตัวยาเร่เสียเลยของมาชีเด้อะเราตมารีฮะจะเข่งเอาล้อเล่เด็ดตัวสวยตอนนี้ก็เสียเลยงาเลยงาบุญยาที่ยาเร่ แล้วเช่นเดียวกันตอนนี้เสียเลยเลยค่ะจะมาแข่งชาริแล้วไปมาเสียเลยเลยยามาเลยมีอันนั้นเสียเลยตมามยาบินตอนนี้เลยยังจะมามยาอันไหนในพิลาเรตรงนี้เสียเลยของกูมีโอโชยาเรเสียเลยจีอัจจ้าจ้าเสียงจีจ้างอุติลาเรอะไรก็เสียเลยตมาริกาเนี่ยเส้นตรงจะเจ้าก็ลองยืดทุยนะเส้นวันซาบีอพยานลาตัวชนิดจังตุยารีอะไรก็ แต่ยังอเมียวตาเรียพูดเลยสิเด้งต้องจะเช่ากองที่ก็ลองยืดทุ่ดูอารมณ์ก็มีอะไรต้องจะเช่ากองลองก็ซาจีฮะแล้วก็งูแต่ยาอธิโทษจีสิโลเสียดายรีก็ย้อนว่าตัวข้าปีนี่เดี๋ยวลองก็ซาหนีเพียดเองเสียเลยคงเสียอเมียวตามีด้วยฮะนี่สิต้องจะเช่ากองที่ทุ่บอธิตรีก็ตัวเช่นนี่โลเสียเลยจีอัจจ้า
Jangan sen dua rapi je. Tanya ha, adi cing yang aku ti dua rapi kan? Tungsa cakap long zaceng aku, walaupun alon cile sele tamari aku, kau yu biro tungsa cakap matu bu na cari. Tanya ka, kamera tu ti ti caca, sen zaci sama aku, tungsa cakap kezani ka, kamera tu ye cuit ne sari aku, aite ani, amian na yu ni rabo, tungsa cakap matu me sa, kamera tu enga tadami tu, ni aku mana mari, mi mari aku. บ่ว่าเรื่องเว้ยจู่ๆจู่ๆจ้ามาตรงใจชาวเก่าไหนนะเปล่าเตรียมยาดามุชิเมชิเส้นซาจีเซนเดียกันตรงใจชาวเก่าสี่เดียขมิ้นรัวเดียบ่ทุลุที่บ้านเมื่อสุ่ยนั่นจะลีบยาเรื่อยๆสันเดียบยาอุตุรุกะซาเร่ที่รถถังเบิกก็ช่องสุรามชีรบุตรงใจชาวเบียบ่ยาวีขมิ้นรัวก็นั่นจะลีบยาชอมาพี่เจ้าเนี่ยสันเดียบยาอุตุรุซาเร่เมย์นับปีรถตรงใจชาวเก่าที่มาปีเร่ใจจู่ฮะ พอลูกมาแม่ในมาบุได้ไม่ไปได้ใจเดียวจีบีขมิ้นรู้ทุ่มเงินส่วนใหญ่เป้าพี่มาเปลี่ยนไปรอใจเป็นพอลูกจ้าเลยไหมป้าจังเลยสู้รอได้เนี่ยใจเดียวตัวรู้ตัวรู้เมียนั้นสวยๆไปอยู่ได้รู้ว่าแต่แค่รู้อายุยังเนี่ยส่งเพื่อแค่อาการงูแต่งงานไอ้เทม่าแค่ท้าพี่รอตัวรู้ไปเจอเนี่ยใจก็ไปพี่รอขมิ้นรู้ก็เส้นสายเนี่ยขมิ้นรู้เสียเลยตั้งมาเรื่องรอก็ว่าเราโกมันเราไปแต่เนี่ยก็ไปไม่มาแม่เจอพี่รอ อภิชาญยานีต้องจะเช่ากันอารมณ์ก็จะทำมาที่หาจะจีเซ่เวรีกาจะจุยก็แต่จะสิชูปีรองขมิ้นรู้ก่อนในไอ้ปอกเงียอะไรดูปีดาเอาจีมันมันนี่เองขมิ้นรู้ว่าอะไรอะไรที่กูตอนนี้ต้องจีเซ่เต้ปอกกังพูนอแต่เลวดูพี่นี่ได้เองแต่แกรออะไรสุราได้ดูเก่าเชียงเก่าปีรอพี่จีฮันพี่เดียร์ยาริบาเซเลตมารีอารมณ์มันเราไป ต้องจะเช่ากองเมทุนนี้จริงเสียเลยของอัตราเลยไอ้อัตราดีจ้างเสียบีอเมียจีเนี่ยน่าเลยอเมียรู้เสียเลยของมาจะไหนต้องจะเช่ากองที่จะจ้างมาเบียบุเมียจ้างจะแข่งเช่นนี้ลูกมาจ้ากะมีกูรายเลยเสียเลยตมารีเอาสูบเพื่อนนี้จริงมาจ้ากันน่าตัวยาวบีเสียเสียที่สูบไปเลยอะไรลูกเนี่ยเสียเลยของมาต้องจะเช่ากองทุเรศเสียเลยตมารีได้พี่พี่เนี่ยบ้าตัวแกลีเลยเสียเลยของสิเสียเลยตมารีฮะ นี่เลยไปอาเลเดชินีมาสู้เวปีโดอาเดียพิมพ์ยูซงอพยอลีชีเดอันนี้ลูกอาเดียพิมพ์ยี่อาพยอลขยันตัวเองมาจากคณะเชียงเมืองพิบวาลีชีเดต้องย้อนเสียเลยตมารีโออาเดียพิมพ์อพยอลส่วนใหญ่ท่าอาจูชีเดอโลกโลกันเซเดตาจังเสียเลยของปันเชนอันนี้ต้องมีจีเน่ใจเมียบีจังก็มีรอดตัวจ้าค่ะก็มีมาแต่เสดลงอเวยูลีเด แต่เสียจ่ายเรียกค่ะแต่เช่นนี้จะดูก็เพิ่มจากทางลู่เสียเลยตมารีฮะอาทิตย์เพียงเพียวอย่างนั้นแต่เช่นนี้ก็ไล่หลังที่สุราเสียงยาโกน่าท้องเจนัยอาเชงกงลอนอเดอาริยาค่ะเสียเลยตมาอาเชงเชอาทิตย์เพียวมุ่งดูเนปาตัวบีลงงานเล็บโปรโมตุนเจลาจังตุยอาร์เรตงยาฮะเสียเลยเข้ามาโลกการเชตัวเอบว่าตัวใจอย่างนี้แล้วงูชาเจนเซนซานี่เดตัวเดียวจีอุเชงทีติดจ้าปีเรียนยังงูต้องพิวยามีลอลู สก้าอาจารย์เสลี่ยงเข้ามาในไทยค่ะยังงูต้องบีเสลี่ยงของตัวใจอย่างนี้แล้วนี่กูชาวพื้นเส้นสามีเดอะไรลูกชาจังบีอยากชี้เด็กจะยังนี่กูเสลี่ยงของปัญชีอายุตั้งมีจีโอเปเดตาเบเมเสลี่ยงของปัญชีอายุตั้งมีจีมามีที่อโลกมาเมเมย่าอย่างมาเล่าเดตูรอมาตัวอุชีเดอะไรตัว ต้องย่าเล่าเล่าเด็กเสลี่ยงของตัวมาจากคณะนายอภิชอบมองหน้าป่าเด็กเสลี่ยงตมารีดีกูที่กว่าอีกว่าพี่สุเรต้องย่าหาเสลี่ยงของกูมีอุชาวนี่ใครมาสีกันเสน่ห์จีสวาทาร์เดตาเจ้าเสลี่ยงของปัญชีเอตุกูไม่เคยเห็นในอันนี้ทันเสียงเจโมแต่ที่เปรีเดอริยาคาเสลี่ยงของปัญชีเอตุกะมีมังเจ้าปีรอที่มาเหี้ยวไม่อย่างง่าดอกข้างทาร์เดลูกว่าเสลี่ยงตมารีโอไม่อเมย์เปรีโลยามะ เงาหรอไม่เป็นรูไม่ยาบุเงาบาดางเงาตอนนี้เสลี่ยงเข้ามาลูกเชียงหลงไหมในจินตโลนี้ไหมไม่เป็นสับไปท้าลูกพี่เลยอะไรเข้ามาต้องยากะกางขาเชียงบีเจ้าเป็นสามไปไหนมึงที่เสลี่ยงของสีกันจานาเอาจีเจ้าพวกขมยาอัดดอกะเจ้าก็จำไว้ไปท้าเลยท้าจังเสลี่ยงเขาเนี่ยกะขมยาชัดเจนทัดตัวบ่าอะไรลูกมองเท่าไหร่อะไรเข้าเสลี่ยงของปัญชีอัดดอกะเฮียงาดอกไปเนี่ยเสลี่ยงของก็ดอกงาทอมตัวไหนมึง มีบาลูเชนเลยลูกเปลี่ยนเลยพี่สุเรอะไรกันยากะแล้วก็น้องเนี่ยมาพี่รอไปเสียเลยเขาเนี่ยมาช่วยเท่าไหร่อะไรตัวเสียเลยตมารีวันวันจีชูเนี่ยลูกเชียงยังยังไปต้องยาวทุ่งใจผู้จูจาร์เอง
ตรงนี้หาเงินสิงาบีแต่ไม่เอาลงมาใครมาบอกว่าเนี่ยเจ้าเล่ห์เขี้ยวก็การน่าจ้างใครแต่งสวนดูเพี้ยดิแต่จังตู้เย็นเชียงดูโก้มีพอทุเลี้ยงทุ่งใจไหนเนี่ยเจ้าเล่ห์เขาไปเชียร์จู่หาในข้างมือจ้าลารีตัวเสือตัวโก้เล่นเนี่ยตัวเองเฮ้ยแต่นี่งาเจ้ากังกังตีเสียไม่รู้เพี้ยวก็อะไรเนี่ยก็ถอดตัวลีดิอะไรกิสานเนี่ยเป็นแบบนี้เจ้าเล่ห์เขาไปเชียร์ไม่เอาแต่ไม่ ตอนนี้มาเราตรงนี้ค่ะเสียงของเราเรียกว่าเจ๊ซีเรียสที่ก่อนนี้น้องชาวริกาน้องเล่นในตัวอย่างเต้ซาวนาเร่อะไรหนูเต้ซาวยันเนี่ยหลังจากนี้อาวุโสโตตัวเราเล่นเสียงมาเจ้าก็จะไปยังไรจังตัวอะไรเจ้าก็บอกว่าจีเล่เจ้าค่ะเสียงของไปเสียงจู่เนี่ยอาบังบาลูต้องอยากกูตัวอะไรอะไรตัวเรียนเล่เจ้ามาวันนี้เราโกงสิ่งใกล้ทารุ มิมิโอเชียนพิวบูเจ้าหลาดพี่จังยี่สามีเดตัวหน้าหนวลเล่บอกมาสิเดเลยเท่ากูไกลเนี่ยตัวรู้หัวพี่เนี่ยคู่กันหมดอันเป็นทารีเสียเลยเขาไปเชียนจูกาเฮียมิงเอาเสียเลยตมารีเอชิมาเสียเลยเขาเนี่ยคุยมาเมาเงินมามีตลาดลู่จงวานเลยอะไรก็ตัวหน้าจะหาหาสีมาบีมามีดาบอกว่ามิลูกังอาเจมากาลูเสียเลยเขาเนี่ยคุยลู่เสียเท่าเคราดีแต่เกี่ยวมิลูกังอาเสียเท่าผมมากาหมู ขวิลูกันทบผู้ไปก้าวในลูกย้อนดีดอสิเลของปัญชีเอจูฮะเดาตาไม่ใช่ในนอเวตัวเนี่ยวายวายในผมตัวเย่ปังพอริโกเชฟยาไรเดอเรียกาสิเลของปัญชีเอจูเนอปังพอริกาตัวเนี่ยวายวายในเดตัวเนี่ยฮะตัวเย่แหละเทมาสังยูทารีเลยเราเนี่ยเปลี่ยนเลยคู่แค่เนตัวเนี่ยหาเงี้ยสิงาบีจันดานสวรรค์ในไทยยาบีอย่ามัวมีมิวโกยินสังเกตบุรีได้จังใจบัวด้วยเจ้าเจ้าวานีบีสิเลของปัญชีเอจูเนปังพอริโก กังสวาดูข้าปีในเน่เน่าสมาเอรีตูรีตาที่ไกลเทียมิวส่งยาเสพีจะก้าวบอดูใจวิตีพิเศษมีทว่าขวาตัวลีเดตัวเนี่ยตีเอว่าเจ้าเนื้อลูรีก็จีบีรอให้กาวนุยตัดดีเสียนอร์จินลาปีเสียมยังองลูอ๋อยี่จงอาปีเจียนยี่เคเรอะไรเฉียงอาซาปีเสียเลยของปัญชีเอจูฮะตัวเนี่ยกังสวาเยี่ยนยูพ่อยเกเรตัวเนี่ยกูดูข้าปีในเมนิลานิโอตาเส้นตะเพียนเส้นซาเส้นเจเนเรอะไรลูเส้นซาเจเน สิเลของปัญชีอเมียวตมีจีก็ตัวหน้ากูอาทิตย์นี้สิเมนิลันก็คือกูตัวทวีลีเดอันนี้นี่แหละฮะสิเลของปัญชีอเมียวตมีจีกูตัวหน้าฮะแต่ละเรื่องน่าจะยังยังวิริกูเปลี่ยนไปด้วยอันไหนยาเลยอันนี้หลอมาอันไหนมีสิเลของน้องมาสิเดตัวหน้านี่ไทยเนี่ยข้าลิมาลงยงจวนเนี่ยติงสีทารีภาษาเนี่ยติงสีทารีปีโอโกลงจวนตัวต้นเนี่ยข้าปีดอตัวหน้ากูไรโตกูเนี่ยมากว่าทารีสิเลของปัญชีอเจ้าฮะสิเลของมาทัชูรีทารีปีดอ ตัวหน้าอากาศจะเสียไม่นิรันดร์ก็ชาจันเองสิเลเข้ามาบัดเดินเส้นสูเรไม่มาหาอาจารย์สาริตาเนี่ยเพียงบีมาจากคณะพิจารณาปอดได้ตัวหน้าหาบัดเดินเสงอมาจากคณะสูบูเจมังลีชีเดบัดเดินเสงหาตัวหน้ากูน้ำมาเป่าเดชวิจารณ์โนตบอทาบีดอมานาลูจินเปลี่ยนสวาเพี้ยเคเดสิเลเข้าไปเสงเอจูฮะตัวหน้าอากาศจะมัวจ้าบัดเดินเสงเนี่ยปูวางเคเดบัดเดินเสงหาตัวหน้าเอกโกมา อเมริกาสั่งทารีโตโก้เขาอยู่ใครเนี่ยมาเดินเสงอ่ะตัวหน้าหายช่วยเรื่องเชิงงานด้วยบีโตโก้เนี่ยมากว่าสั่งทารีจังพี่เลยอะไรเขาเสียเลยของปัญชีเอจูฮะจำอยู่จันซียาเบียเน่ตัวหน้าหาโตโก้อเมริกาเพียกเกี่ยวใส่ในลูโตเปียวเลยก้องสวยยิ่งสามีตัวไหนเนี่ยถ้าเจ้าตัวหน้าเชิงอ่ะโตมาเขาอยู่รอบีโตถูกพี่เลี้ยงพ่อจ้าเสียบยาโรเน่ปงเซนหลังหมู่จังใครเนี่ยเอริกามาเดินเสงอ่ะตัวหน้าก้า สิเลของอนาคตเองเลี้ยมาดูดีเนี่ยสิเกลเลยมาตั้งจีเดสิเลของงานเมื่อไรด้วยตัวเนี่ยเองนะกูบารมีมาลายาบุอาจารย์กิสาเชนเองเลี้ยเนี่ยการละงานในข้อขยันเรื่องลูกพี่เราสิเลของปัญชีเอจูฮะอาคาดด้วยตัวรีอะไรนั่นตัวก็ตาโซยตัวหน้ากูนี่สิสาตาพ่อประตูปูปีตะเลลูไม่ได้อะไรฮะข้ามาเดินเสงอ่ะ เอ้เข้าไปตัวหน้าหนี้สิทำไมเห็นปูปีเด็กเกาหลีเดียวตัวสีเดียวที่เกาหลีนั่นเองก็มองเส้นเว้ยเนี่ยมองเส้นเว้ยเลยฮะมีบางมือชีบุมีเรื่องมาจงอาจารย์แล้วกันสาต้องนี่ด่ากูตัวหน้ามีบีดอสิเลเข้ามาเต้าดูไม่อยากใครหมู่เขาท้าราเวลูกพี่รอสิเลเข้าไปเสียจูกะเข้าไปได้ด้วยตัวคุยเอจีเบที่เกาหลีอยู่ยาวสี่ยงปีตัวหน้าเอ็ดต่อหน้ามูนาโกชูยามีเป็นตัวหน้าเอ็งอู้
Take the same point, Peter. We rego shulaye, Naya a door decong cigar, Passan shubo, lari a car, we rima be name, Sele conga decong trap, yale melo, pure, lari a car, donago, Matimana, pianide, matte singer, she a chante gongne, donya machima, de sele conima, tomato, lolo lala, niame, decoha no ma jalabi, a doluba wara velo, Matima tam pure, every no maro, sele con panche etuga. Mongsen was so that Kaling ego, Duro Pato Pao Sio Yan, Jansi Light Day, Mongsen Wia Majakana, Sile Kong a Trapido, Amu the Miri, where Kaine, Domsa Amu Mugo, where Beare. Adilo, where Beijing, Amu the Miri got Mongsen Wingo, Mongbo Bebo Billy, She Day, Tata Mongsen Wenha, Sile Kong Banshi Amu the Mi, See Kaine a car, Pinbo Bonnet, Logan Billy, She Day, the name of Mate Senha. Mongsen Wingo Sito Lobido, Sapia Way Kaine, Mongsen Wingo Sigo Dobby, Sapia Dongo Wake Up Yanade, Apia Lama, A Yare Nyamini Ama Tiny Day, Silicon Panchea Dune, Abang Barigo Triari, Duro Anima, Sabang Elidis Ego Mian Triari, Silicon Panchea Duga, Mongsen Wingo Laya Colibi, Hey, Bea Lale Gualo Mimiano, Mongsen Winga, Zia Sapia Willabi, Piana Zango Biore, Erika Silico Banshee Duga, Hey Gali, Hori Sabang or Mimasija Mulalo Midi, Erika Mongsen Winga, Gale Bibi, Sabang Eligo Alone Sijan Lea Shido, Sijan Abo Bialo Biore, Erika Silico Banshee Duga, Sijiji, Min Sabang or Jubi Kana Siji, Maru Nyami Amave Sangni Jamelo Biore, Erika Mongsen Winga, Sabang Moto Wanda Aya Dabi, Ani Anado Lepa Side, Duha Ayenonga, Domio Longe Kaima Sien Rambadu Pielu, Sabango Sibo Wizwa, Anado Be Mati Womu, Aku Sabang Ate Sasako, Sia Rome Solo, Along Wamia Wanda Piamide, Mongsen Winga. Nyomi Nye Auto, Sabango Piale Be a Pide Ati, Silo Mawadibu, Ari Atin Ayago, Yasa Mide Silico Banshe Duga, Main Nautaka, Sabay Sitin Dede Sui, Maru Kaina Lo Piame. Lulu Libago, Mapio di Akonwa de Laubabe, Tonga ye Tony de Tema, do ye thaw, Horiga, Sapia Dongli ne Pila, P. Bing and Sapia Dongo, Maro Sigo, Pian Yu Lake Yo Mabi, Dabi me dear Dongigo, Tonga Matisi Neno, Tee Mingo Asu Kayale Melo Pioro, Lunga Liha, Mimi Adra Abamatide, Alolo Jusa Pido, Sapia Dongli Ma, Togo Pine Bibo Laka Gede, Dua Sabango. Attaining Paman Sijian Niti di Mahobala, now the Nigo Yaude a car, Lunga Lia, Tonya Yicho Chema, Anito, Mayamale Yaulare, Tonya Hatuye Togo, Yichogan Takawa Ma Cheta Bido, Yichogan Nego Wendware, Ari Akai Mabi, Mongsen Wiha Anito, Tate Say Yaula Bido, Tonya Yeto, Sapia Toma, Pine Lade, Ariaka Sapia Toma, Tonya Yeto Bones and Mio Wendwari, Ari Akamabe, Mongsen Wiha To, Mulaniama, Piantale Bido, Mayamale Truckhead. Tonya ha, ye chogan ne ka pian le trok kwa lari a ka, go go ye so awin ne tau bi, tu ye to go lan yu de, ari a ka tu ye to ma, sep ya ri pi ni jau, an o kwe mien tu ya de, da bi me tonya ha, mati ngang se pye po jie me shi bi, tau hu sep ya kwa po tu tin ha ge ra jau, pye me lu ta tui lai de, si li kong pan shi ye tu ha, mong sen win chan ha, sep ya to pong zan ya shi de a ka, ari sep ya to ngu, Totu Lotu da Utama, Toya Piata B, Sisi Biga Totu Pulo De, Adilo Pulo Bido, Yashide Totu Go, Martin Saint Lago Abbey, Tonya Akanga Murigo, Call you Bo Atan Pute, Martin Say Ha, Do ye let her to Totu Yashide Aka, Tonya Enego, Poutin Wayo Yan Jansi De, Tonya Ha Dabago, the same Yakage Go Dabi, Sile Dri Timboyato Lilan Chichu Dade, Adi Achema, Tonya Kanto Mayamale, Dokaka Totu. Point B, a can drinko win get it, a can ego yaw de a car, Winsaku tete tetago sharp way be, tetarema, Winsaku musongo, loe tego to tete, Adina tonya ema, hammer bia bianle troqua la get it, Ari a te yago, but do mop new duizy, Miss Shibu, Sileco by shay to her, do ye a gout jane, a jan see almian sable, Mate single.
为啥狗这个压力？这个的动静啊，动作困住的，没点心哈，没苗脸的，为这个压死了。都妈也爱我，完了哎呀，都要等些的。这也那也看家的啊卡，虽然口办事没有得没几下，但那阿追想要为这个等媳妇，都娘也虽然口我要死了的，都娘个办事没有得没几哦，可以无着表皮，这把阿追养差的，虽然是因我比较大的。而你呢？阿苗的米酒养养为这个先辈啵，哎呀，对我温柔大笔，都要比我个喷剂来的阿卡。我啥狗日的，别的车妈妈洗了呗，票手你将按欧本面对呀的，到伢哈洗了口白水，阿苗的米酒就将表别的阿卡，阿苗的米酒啊，到伢个没用电阿撇大的，而你罗没用电阿撇好嘞，都妈耶，都罗忙我早中他比撇的，到伢哈洗了口阿会这个，都在草稿提出比，平地里的路么好慢慢。老将表示给的，大将，这里口办事没得秘籍哈，都要等人家问比。你话哦，这拉萨这里不会这个，把皮肉切到薄比，第二个表多压他嘞，不想得到个概念路个，没得要这么好拉路表里的，都要搞你比，好吧哩。到周一个嘛，过年么个上茶话的，第六天他也打呢，得打的呀，不善于表的说啦，就做先生呀，阿多看你为了表了，谁来口办事没有得秘籍个，到伢我们等阿汉的几笔，谁来口为了表多忙啊，阿多善呢，不来口的阿张家没输赢，忙应我拍马对家的，阿第六表里了，到伢哈，谁来口办事没有得秘籍个几笔，伢忙就来卡。走马一边没虚伪，不来个把皮路攀呀马来路，不加加边来表示的。哎里阿卡，这里口办事没马几个，没事，得要提姑娘么个上他的，到不露露用啊手臂的，口路下马哩，没过来，得打的呀，不想我手走马匹马暴露表了。到伢哈，哎里阿卡马边，这里口办事没有得米几个，咪咪个当然要问你着，为啥没多来的，大招。你话我呀，你介绍就考 AA 呢，先生不要笑，作业一天嘛，阿先阿爷上他的道路，不露露面啊，对着谁说那嘛嘞？阿到先生呀，接着路表来着，先来看半仙没有得秘籍个，八百皮皮，票送多的不算对个，阿边路去呢，不算对么样样呢？没有阿爷先来看嘛，啥比么他那木路表来着？到伢哈先来看半仙，阿没有得秘籍个这边，没表表来比。走啊，谁的年片的路么好铺？那个东岸谁来看我？走白山的龙岸路的宝塔比，阿祖们的老干给的，你谁来看你？季节的他季节奥，阿家娘女别给的，这拉萨谁来养鸭的？我老公，可以了哦，走也谁的对么年片么？走过这一老千别吧，我对表送多的给啥个？走对对叉叉，便比着先杀前路吧。阿里路表里头，谁来口办事阿没有得秘籍个？高明，你给啥么先得得月？没有个么变得不？起码你欧美路表的，到伢哈都有。阿这啥瑞道提拔的给啥撇了？这个来嘛，这个的先啥最着意？阿撇啥路你里的？谁来口办事阿没有得秘籍个？我瑞个，明明等是他先阿边，偷偷偷表上木没有撇宝马，我昨天比着绵阳呢，大张不算得大也到个，明明这欧弟过年么个干啥呢？阿可不算得大个，么丑么撇撇，得大的是不算。为个也有大个的，我的阿姐阿爷个，偷手钱阿片，可有都哈都也大个，这年年呢也昂有个钱撇崩下来，大妹妹也出来看，都哈到大妈菜皮了，车里是张最着迷的，阿里路大妈到菜摊子，阿看那都文笔，可有也么偏爱么？到伢哈一出生，到菜摊子张我最着眼的，龙海的一个都也大妈，十八岁。比着你大哥，阿妈也没得。阿弟那时表同我同表比，到处表老帮我，他的也大比着。干嘛跟他太阳个差比着？阿弟那个人，我当年也撇不高呢。大妈在他的我也大哥，时表同呢配比着，到处老多大呗。大哈谁来扣马睡的？阿追路这个呗，这路啊不都偏来么嘞？到伢哈阿弟路追着耶，明明给点他给的。毛生问我等的也撇多的，他叫英里这个出比，谁来考试又大的，谁来他妈瑞个？毛生问的不得比送人机的，阿弟阿卡毛生问哈，阿苦一般一追，谁你是娘们你阿妈？
เสลี่ยเขาไปเสียจูในด้วยสบีสบิงโอมาจากคณะสีนี้จังตียารีอะไรจะเจ้าอยากรีก็สับสับีด้วยตัวไหลบีมองเสียงเวงโอแต่ยาแค่รู้อยู่ซาไลเดย์ตาเจ้ามองเสียงเวงโอเขาเอ็มมี่มันจีเดียค่ะมองเสียงเวงฮาเลียมาท้าเวงโนเบอันมาแรงพี่โอเดย์เอเดียค่ะเสลี่ยเขาไปเสียจูฮะตัวนี้โตสับยานเน่ปองลองนี่อาจารย์ก็ปล่อยตัวลีเดย์ตัวนี้โตเขาบีดีกว่าฮะ อ๋อจริงสาเรต่างเนี่ยเพียงแค่เก่าไหมเจ้าจ้าเจนเซียนไปเนี่ยนี่ยามาไม่ต้องมาเดียร์นี่เนี่ยเซียนไปมุจูซาเรลูเชี่ยวปีเซเลเขาไปเชื่อมโยตมีจีโอเขาอยู่ปีรอจู่จ้างหัวพี่โอพี่เลยเอเดียค่ะเซเลเขาไปเชื่อมโยตมีจีก็ไม่ยอมจีฮันเลยดีมั้งเนเน่มองเซียงเวเน่ปังบีอารูโกลูกจันสลันทเวนาเลยเพียงในนาเวลูพี่โอเลย ตัวนี้หาเสลี่ยเขาไปเชื่อมโยตมีจีเอเปล่าเลยตัวเรามุ่ยยาโกจีบีโรแต่เป็นเชจิโอชาเลยบีอดอกาเจ้าก็ทุเซตมาตยาวเลยเสกอะไรบีบีโกดีโลเดเสกบีชินตัวนี้เปล่ากว่าองลุลุไม่ยาโรบุดีโดเจ้าจวดจ้าตันนี้เป็นชิโรเรอร่ากาโรอดอยาเสลี่ยเขามาซาโลพูมาเพียงในนอบุลูพี่โรเสลี่ยเขาไปเชื่อมโยตมีจีกาตาสวยเนาะ มองเห็นตัวเบ้ดูว่ารถล่าสัตว์เสลี่ยพ่วงไว้ด้วยสงสารใครป่าเมลูพี่โอเร่ตัวเสลี่ยเขาไปเชื่อมโยตมีจีก็มีที่สกาโกมามาสู้รอเบ้ตัวเองเลยเท่ตัวเวงาเลยเท่ตัวเวสารีโกเทรีเอรีน่าวเสลี่ยคงจีมาอภิอภัยจอกันทว่าแค่ลีรอเร่เสลี่ยเขาเย่อภิเอ็มอาการตัวยาวเดียค่ะอุลีเป็ดตัวมาลูเลสูเร่ตั้งหัวใจอารมณ์เลจีไลโต้มิมิเชเรมาเกตเองเกเด กลิ้งเอโกมีนตัวยาเร่ตัวนี้หาคลิ้งเอออันนี้มาดูท่าวิทย์ไทยชาไลปีอุลีตัวเราไหมลิ้งมามาในปีสาวกจูซาบาลูพี่โอรีโดลุงเอเลียตัวนี้เอาเสียงมาเข้าหันในจีบีอุลีเป็นมามาตัวเบ้เจ้าดูเนตตาเหล่านี้ว่าลับยาลูพี่โอรีเดเอเรียกาตัวนี้กาลุงเอเลียเข้าหัวเป้เบ้ตันนี้นี่มา งาทุกอย่างบีส่งด้วยยามาบากว่าลูกพี่โอเย่แล้วก็ต้องเอาเสลี่เข้าจีมาอภิเอ็ปไปทว่าแค่ลีโร่เดตัวนี้หาอะไรมีเลียทว่าขวบสองพี่บีมีพี่มาชีเดก้าเกิดตัวตะกูดีชาวล้านแค่ลีเดตัวนี้หามีพี่สิยังไงอันนี้ตัวยาวเดียค่ะจะก้าจะสีบอมาท้ายนี้เดเสลี่เข้าปั้นเสียงจูเน่บางเต็นเอโก้ด้วยอะไรเสลี่เข้าปั้นเสียงจูฮะลุยก็ลุยทว่าขวาลาเดตัวนี้เอามาที่ลีซ่าอเมริกาเนจีบีตาฮ่าชิมอกา ตัวนี้ฮะเสียงมาเทนายนอเวอันนั้นตัวเปลี่ยนเลยบีเสียงเขาเป็นเสียงจู๋ก้าวมาสวยชากาและดีเนตจะใช้ปีจะใช้เสียงอ่ะเสียงอ่ะทุเรศเสียงเขาเป็นเสียงจู๋ฮะตัวนี้และดีจะดีจังอันลู่อันเล็กแค่นี้บีน้าตัวเจี๋ยยามายังไงเนตตัวพงกันเนี่ยเปลี่ยวจากตัวเลยเดตัวนี้ฮะตัวยังอันนี้ตัวโตกันแล้วเดยังดูเรื่องจีบีรอเนี่ยพอมาจ้าเนี่ยเดตัวจะช่างก็เก่งอ่ะให้เก่าเนี่ยแต่ดีสีเดียวกันสีตัวจีจังโหดข้ารู้งั้นลู่ที่ปากเ
ตัวเองก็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 ตั
ตัวเซเลโกมาลูกไก่เซงาเสียอุเชยดีเต็มไปเกเรนี่แหละแต่ยังงอต้องผิวปีเซเลโกลงงานโต๊ะเสบูชาจันเซนซาเรอเมียวตมีเจเซเลโกลงงานฮะตัวโรเนตโจมาตานั่นหมายถึงโจจับปีอาชาตัวเนรีตัวพี่น้าอ๋อโจซาเจมสีวุ้งตรงนี้ฮะเซเลโกลงงานกูมีมีกูไรลูกไก่ปีรออาชาตัวเนียมยาตัวพี่น้าอ๋อลูกไก่เมลูจันซีทากเรเซเลโกลงงานมาสีเสบูสีแกปิลโลโพกงยันเจสีเรโกไว้อยู่ตัวลองท้าบูซาเตปีไอ้จีเดชัดดุยสีเดจับปี
Mimi selai kau si, alo tamari, nain hiswa ocho nain mole ye jide, Mimi ya selai desai go, lua miya jato pianan siwo, chonya wole lua ate, selai kau paishin amyo tami jiha, ari nila nigo jindo nyema siwe, liliu shu yuita nide, da jau, tumaye naga tongao selai kau ha, tena tapo bido, mapuin piu jen piate, tongya ha selai kau tamo adra, Mimi suzang tare nguirwe go, dua cha jiro, long long mu mishi jang tuyare, Sile kong yi tkong ane ne, sa te mu mata nai me, sile kong ngay li tkong ane ne ta, sa te nai ma pya te, tong nha ha miyo so ma shi de, si po de chan ngay li tkong ngu, ngayang ke li de, ati lo ngayang pi ro, sile kong atro lu ati, kong jang pya si ane ngay go wa yu pi, sene da cha to lang tha de, tuha sile ye ami go, shui nyan shi hu yu ta ami pe song pya lai de, sile ye da zay pa ma, along aye ji chang ti lo, aye a chin shi de bazi se ya ri go, ji shui ခိုင်းနေတယ်အဲ့ဒီနောက်တဲလွင်တောက်ပါရီအယောင်နေထဲသွင်းစီပြီးတစိပတ်တွေကိုစိတ်တိုင်းကြဆိုင်နှက်စီတယ်ဆေးလေးရတစိပတ်တွေရရှိတဲ့အခါမိမိတကိုယ်တီးဆေးလေးတွေကိုလိတ်လိတဲ့အဲ့ဒီလိုလိတ်ပြီးရရှိတဲ့ဆေးလေးတွေကိုဈေးနဲ့ဘူးတာရောတဝိုက်မှာရှိတဲ့ဆိုင်တွေမှာတင်းရန်ကျိုးပန်းနဲ့အချို့တော့ဆိုင်တွေဟာတုံညာရဲ့ရွှေညံရှင်ဆေးလေးကိုတေးဝိရောင်းချပေးတော်လေအချို့ဆိုင်များမှာရွှေညံ
ตัวนี้ฮะมิมิเอเซเลยฮะมิมิโกไลเซได้จากเลยทาร์ลูไอ้ตัวเก่าเนี่ยพี่สูบีใส่มีอากูเตียนลาอังซี่ยงยาเร่ไอ้ที่ลูเนี่ยตัวนี้ฮะตัวเอ็ดเชียนเชียนเซเลยเดียวมิวบมาเชียร์ใส่หนุ่มมาเต็มปีโดยังจ้าซีเร่ไอ้ที่ลูยังจ้าปีโดนั่นละกันจ้าเร่ที่ไอ้ที่เดียดตัวไว้มานั่นเมื่อเดือนจีเร่เซเลยเดียวตาลูเจมี่ปีตัวนี้เอ็ดเชียนเชียนเซเลยกูตาตรงตัวอโลเนปาร์เร่ตัวนี้ฮะสวยมั่วไป ตัวใหญ่เสียเลยเดียวตาตะโกนดีอี้ตัวเก่าอ่างเจ้าสาวใหญ่เลยเลยไอ้ดีน้าใส่เมียตัวเล็กๆอยู่ตัวนี้เดตัวใหญ่เสียเลยด้วยฮะแต่ในระบายน้ำยาวๆลูสีว่าพี่ทองยังไม่ชิบุตัวใหญ่ตัวใหญ่เสียเลยเขาเอาเมียเสียบุอุ้งเชิงดีนี่แหละจ้ะยังงูต้องปีเอาละเด็กเชนัยเส้นสั้นเชนนี่เดอุ้งเชิงดีฮะมีมีโอจีว่าเอาเมียเสียบุยันเนี่ยสวยเมียเชิงกับปังสับปีแล้วกันยังไม่รู้สูเร่ได้จ้ะ อุ้งเชิงดีเอสก้าโก้มีเวลมาจ้าหน้าทองยี่เน่เส้นสั้นเชนเน่ลูกโก้สวยๆมีมีลูกไก่เน่ตัวฮาอาร์เลเต้เชิงได้ช่วยยันเชนเซเลโก้เอาเมียนายแม่นี่แล้วเนี่ยก็เส้นสั้นเชนเน่ได้อะไรลูกเชิงได้เส้นสั้นเนี่ยลูกช่วยยันเชนเซเลย์เอจูอพยพจุ่ยก็มีจุ่ยบีปมโมก้ามอ๋อลูกไก่แม่นี่แล้วก็ยาสีเกลี่ยเด้ตัวนี้หาตัวนี้ก็เซเลย์ดูโอเลบีน่าดูเนี่ยมายูเรชิสายนุ่ยตัวไล่หนังพยัญชนะเด้ตัวนี้ฮะ ตัวเอกเสบอะไรดีก็อาจารย์ตัวเสบเลยมีอาการตัวหลังเงี้ยมันเสียงเสบอาจารย์สันนิษฐานเลยพ่อโมวิยังยังนั่งยองยิ่งสามีเดแต่เจ้ามีบ่ชีสายนี่ก็เสบอะไรก็อาจารย์สันนิษฐานตียังนี่ดอกสายนี่ฮะช่วยยังเสียงเสบเลยก็พ่อโมวิยูจ้าเดเอริอาค่ะเสบอะไรจังอ่ะฮะพ่อโมปีดอกตลาดเลยแต่ไปไม่เท่าไรกันจ้าเลยทีสีว่าพี่ท้องเนี่ยเส้นตัวไม่เอาตีไปสีเดตัวเนี่ยฮะเสบอะไรเลยนี่เดอาจารย์นาย ดูแต่แม่นี่แล้วนี่ก็ชอบไปเลยมีบ่ชีเสียทีเอจีเล่เล่ไปอาจารย์ตัวเสียเลยด้วยเอ้อาตาจะก็มาจากคณะชอบไปเลยตัวเอ็ดพี่สีฮะอาจารย์ตัวนั้นแม่จีจะใส่ปัดด้วยเถอะตาลงตัวเลยอะไรอะไรมาตัวเอ็ดพี่สีก็ลุ้นที่เนปาตีตะเพียงนั่นแม่จีจะใส่ปัดด้วยก็ได้ยังชายาจะด้วยอะไรได้จังตัวเอ็ดเสียเลยด้วยก็เจ้าหน้าก้าวเอาเนี่ยเท่าพ่อผู้เส้นสามีเดได้ไปแม่ตัวเอ็ดช่วยยันเสียฮะตัวหน้าตะโกนดีแต่ในระบายน้ำยังชายา
ตัวเองสิอาจจะอยู่ที่อุเฉินดีเย่สกาวมีเวรมาจ้าน้าเท่าเนี่ยตาจังตัวเองอารมณ์ก็อาลัดเดอเฉยนายโดดเดอเสียบนิลานีก็ชาจันเส้นซาเดตัวนี้ฮะงูจีมาเกาเมจ้าหน้าเดนิลานีก็เส้นซาอยากเนี่ยอะไรล่ะเจ้าหนี้พามาเส้นซาเช่นตัวเองเสียงเช่นเสียงเล่าเงาก็เจ้าหน้าในเมนิลานีก็ชาพูดเดตัวเจ้าหนี้พามาเส้นซาปีรอมามีอะไรเนี่ยนิลานีก็กอดตัวด้วยเดอ อะไรนี่แล้วก็ตัวเมียตัวหาตัวเองเองตัวมาจากคณะลายอภิถ้าไม่เนี่ยเห็นเนี่ยหนุ่ยต้องรีชีเดอายุเข็นตากรมีโลภเพียเดตัวอายุเข็นตากรต้องผิวปีตัวเองช่วยเนี่ยเสียเสียบอะไรก็เจ้าหน้าผู้ทรงเพียไรเดต้องย่าหาอายุเข็นตาอารมณ์นี่ตาเด็กเขาสวยจ๋าก็ไว้ปีรอช่วยเดอะไรเนาะอายุเข็นตากรเฮลู
ขมยานี่สิ่งเข้าใจจะสาเหตุหลายหลุมมีเมียนี่ดออายุเข็นตากาวันตาอาญาเนี่ยสาเจน่าบอกยาป้าเบียวเก่ามาเลยเจ้าเข้าใจจะก็ได้ใจดับยาหลุมเบียวเลยเอริอาคาตุนยากาขมยาเข้าใจจะสาเจเนี่ยส่วนเจ้าเอเซเลยเดียวมีอันนั้นมาสิเดย์ลุงเรียกอัลลากาไล่เวปียาเมลูเบียวเลยดออายุเข็นตาฮะหลังวันตาตัวปีป้าเซเลยเดียวมีอันนั้นมาไล่เวรานี่เข้าใจจะจุ้ยเมฮาวละ วิเมียบยูเรม่าเลบิเวเปเมลูเปียวลีเดเอริอาคาตุนยากาทำยาที่ได้หนอมวยยาบุเจ้าเปิดเอาไว้สองงูเวปีมาไล่เวเปียเมลูเปียวลีดออายุเคนตากาเลือดกูรักแค่ลีเดอรีน่ามารอตุนยาหามยูเลชิสิ่งกูตัวกามิมิโลเจเนเปซาริโกเวยูเดเปซาริยาชิเดอาคา สักการ์เทชิจูการ์เรวุสเซนเนอแต่งเจ้าเล่าสิเดอรีน่าจูการ์วุสโอบามาช่วยงานเชียนเซเลย์อามาดะเซโกยิสเวเดจูการ์วุสโอเยนนามาช่วยงานเชียนโซเรสซาเรงูเทนินชาชาปอลุยอองยิสเวเดอรีน่าอันนี้วุสโอโงอายุเคนตาอาวุสเซนซีเดอายุเคนตาฮะจูการ์เยวุสโอโงวุสเซนบีมิวเรมันเล่เล่กาปยาลีเดอายุเคนตาเย ทุกชาติอพยพมาจากยุโรปยุโรปอเมริกาแต่จะเอาไว้วันปีรอจีชูชาลีเดอรีอาคามาเบอายุเคนตาหาตัวใหญ่เอเทมาสังยูทาร์เรสเวียนเชนเซเลดุยโกวิงอาเปลีเดอรีอาคามยุโรปยุโรปฮะอายุเคนตากับเวียนเชนเซเลดุยโกไล่หลังวิงอาเปลีดับเช่าใหญ่สามีเดตัวนี้ฮะอายุเคนตาโกต้องพิวปีรอมยูเรมาเจนยิมพามันเล่เล่วิจอนยาริอาคาตัวใหญ่เวียนเชนเซเลดุยจังอัตตาลารีแต่นี่มาดอ ตัวนี้รู้ในไทยเนี่ยมีเยอะตัวแล้วเจ้าจ่าเรียนยานิสิอันนี้เพื่อจีลายเอาเพียวไปเลยเจ้าหน้าบุคคลอื่นก็ชอบไปในเรื่องตัวนี้ฮะยานิสิอันนี้เพื่อก็ตัวยาวไปอันนี้ทองเสียงเนี่ยด้วยสองปีมีมีรูปมีหมาอันนี้ก้านิคายตัวเสลี่ด้วยก็เจ้าหน้าเป๋วกันแล้วเนี่ยเราเรียกค่ะอันนี้ทองเสียงก็มวยจีมาตั้งแต่สัตว์ตัวนี้ตัวนี้ฮะอันนี้ทองเหลือ ต้องน้องหนุ่ยเจ๋งมาปีไหนล่ะอันนี้เอาไปมาเสียเปียนแล้วเปียนเนี่ยทว่าขวากันเลยอะไรอะใครมาบีตัวเองอันนี้ตัวลูกเดียวชาวลาบีวันนั้นอาญาเล็กก็สวยบีนี่เลยมาเฮาลาสูบีมีเมียนางโง่ใจอะไรต้องยังฮะอะไรตัวก็จีไรเดียกค่ะมันไม่มีหลอมยังมองเจ้าจีไรไม่ได้อะไรก็ต้องยังน้องเสด็จตัวก็นี่เลยเนี่ยก็ลงเอเดต้องเนี่ยก็ มีแต่มีมาเจอผู้เกเรเลยเอริโดงอาศัยจีเดมาเจ้ามาเรไม่มาเตียวกาตัวช่วยโจก็อโกลูปีเดลูลูจาร์เรมาเอเชียคุยเกเรเอริโดงอาหนีเล็กเกเรเอตัวอโกว่าลูจาร์เรมาวันยังไม่เคยย่าราเบลูปยอลีโดตัวนี้หาเอริเอเจงอามิมิเกเตนไลเจงเอาไว้อาศัยสักชาชาลูกูยานเอ็มยามีเดอโค อะไรตัวหัวกองซาลาเรเน่ตัดที่ตาปงจังเกตุสีนี่เดอะไรอย่างอ่ะนี่เล็กเกเรอะตัวอะไรอย่างอ่ะโกก้าโซชาลุงโลจูมามามีดาบ้าท่านเนี่ยโกก้าที่อันยิ่งมาเปลือยยองนี่ราเลลูมีเดอะไรอ่ะค่ะตัดที่ตาหันเป้าหนี่เดลูก้าที่อันยิ่งอภัยก้าโกไปเนี่ยอันยิ่งอภัยลีอันยิ่งท้องเสียก้าโกเย่อภัยวะอะไรอย่างอ่ะโกอภัยฮะน้องไม่มาอยู่ไรด่านเนี่ยอภัยเนี่ยใส่โซบีเอ็งอ่ะเสียนาระโกว่าอภัยโอเสกเอาไป ยามาบีอันนั้นเชื่อใจอ่ะเล่เล่ตัวลานี่เดะแต่เจ้าเอริโดงะอากูเย่เชื่ออันนี้ฮะเสียงมวยเดนี่นะปออากูรออากูเล่อภัยเนี่ยเปลี่ยนไปเปลี่ยนตัวเรียดจ้ะอันนี้หัวเปลี่ยนยาวนี่บาบีแต่เนี่ยนี่บ้าเอานี่เลยอากูรออันนี้อภัยกูฟ้าลาลูกตาเลลูไม่เดะเอริอากาตัวนี้กะอันนี้อภัยกูลายยังกี่สาวพี่พี่เลยตัวนี้เย่สก้าส่งเนี่ยอากาเอริดูกะ งานนี้ก็อากูอยากเจอสุเชมะงานนี้จะยังกูอากูรู้อันนี้อภัยมาแต่ยามมาไม่อยู่เวจอนยาปีบ้าเมลูเปียวรอตรงนี้วันนั้นอาญาเนี่ยแต่เกล้าอากูยิ่งตลอดจากอากูยังอันนี้น้องเสียใจอ่ะอากูเนี่ยสกามยานี่ว่าเอาเมลูเปียวเลยอะไรอะค่ะอันนี้น้องเสียใจตากะแล้วก็พี่บีโร่ที่อัตราพามามาปูบ้านเนี่ยก็อภัยฮะน้องไม่มาอยู่ท่าเรือด้วยอากูอัจฉริยะอากูบาลเอาเราอาลงหัวขึ้นอยู่นี่เด็กกว่า งานนี้จะยังกูอากูอสวงงูจะยังไปไหมอันนี้มันจะมีงานนี้สิฮะนั่นเองอารมณ์จีเรกว่าอากูรู้งานนี้สิอันนี้อภัยก้าวพี่เลี้ยมยูเรมางานนี้เซเลโกจะยังไปไหมงานนี้เซเลโกจะยังไปได้จ้ะอากูรู้มาป้ามาอับบ้ามาจีบ้าบุลูเปียวรู้ตรงนี้หาวันตาลงลูถ้าเขารู้มาได้เพียตัวลีเดอันนี้เนี่ยก็ทราบอยู่งานนี้สิอันนี้อภัยฮะตรงนี้จะยังกูกังสวาจะยังไปลีเด อันนี้เอาไปสิลูกชวนนอริฮะเดี๋ยวนี้เดี๋ยวเปล่าลงอภัยสันทุเตอริอาคาเปล่าลงทอยตรงนี้อย่าช่วยงานเชียนเซเลโกเทตุนเปียจารีเดงอันนี้มีน้ำมีมีงานนี้สิฮะ
ตัวมาเหยื่อผู้สาบเปียร์วิเชียร์มาเพียเจ้าแต่เชียร์มาเทตุนตีสูเรอเดียก็อันยิ่งมีน้ำมีมีนิสิโอลงจอดในตัวก็ล่าตาเรียหาช่วยงานเชียนเซเลโก้นอกจากนี้ยามาอพยานสังเต่าอย่างเนี้ยมีนิสิโอปูบันยาบุจันสีเรอดีนี้ก็อันยิ่งมีน้ำมีมีนิสิเนี้ยลูกชายนอริฮาเซโมมาเนปีโรช่วยงานเชียนเซเลด้วยก็ลูกเทก็เจ็บพยานเลยเนี้ยอันยิ่งมีน้ำมีมีนิสิเนี้ยอันยิ่งอพยานมาช่วยงานเชงก็จอดยาเปปีน่าวนอกจากนี้มาจำโยลงสีเซเลใส่หนี
ตรงนี้เราเลยตรงนี้เองช่วยงานเสียงเสียงเลยก็จะอย่าไปเลยเนาะตรงนี้เราเลยตรงนี้เองช่วยงานเสียงเสียงเลยก็จะอย่าไปเลยเนาะตรงนี้เราเลยตรงนี้เองช่วยงานเสียงเสียงเลยก็จะอย่าไปเลยเนาะตรงนี้เราเลยตรงนี้เองช่วยงานเสียงเสียงเลยก็จะอย่าไปเลยเนาะตรงนี้เราเลยตรงนี้เองช่วยงานเสียงเสียงเลยก็จะอย่าไปเลยเนาะตรงนี้เราเลยตรงนี้เองช่วยงานเสียงเสียงเลยก็จะอย่าไปเลยเนาะตรงนี้เราเลยตรงนี้เองช่วยงานเสียงเสียงเลยก็จะอย่าไปเลยเนาะตรงนี้เ
ตัวนี้ตัวนี้ป่วยอะไรไอ้ลูกช่วยงานเชงโอ้ลูจินดูมีพี่ล้อหน้าจังเสียเลยดีกูแล้วมาเลยเอาอย่างชายอะไรต้องยอดเอาเรื่องเสียเลยดีกูมาเลยไหนน้อลูมีบ่เสียไม่เลยดีกูเสียเลยตั้มมีพี่ขออยู่อะไรยานี้สิอันนี้อภัยหาอาจารย์ต้องมีเรื่องอยากติดใจต้องยอดเอาช่วยงานเชงเสียเลยกูไม่ยอมมาหน้าจอยงานไปเลยเด้อันนี้ลูกจอยงานอะไรจังอาจารย์ต้องมีเรื่องมาเลยช่วยงานเชงเสียบ่เลยดีกูตัวนี้ป่วยอะไร ไอ้ลูกช่วยงานเชงโอ้ลูจินดูมีพี่ล้อหน้าจังเสียเลยตั้มมีอันยาวอันยาทำมาขออยู่ยาดีเด้ตัวนี้ฮะมีสมาเสียเลยลงงานโอ้ลูกไก่โมมาพี่ตัวลูเช้าวันป่าเด็กนัดให้ยี่ตัวลงงูเวียอยู่แค่ลีเด้อะไรยี่เอาเธอทัดทัดลงงูช่วยงานเชงเสียเลยของอภิเอต้องพิวลีเด้ตัวนี้ฮะยี่เอาพอทำมาบินในทางแค่ลีเด้อะไรมีโอกาสลุยฮะเสียเลยลงงานเนี่ยจะเชิงดูฉันตาเจ้าว่าตัวรี ตัวนี้เอาใจจะเอาสิเลยตัวนี้เอาใจงูท่านนายพ่อมีทบเนี่ยพี่สุจาริตัวนี้หาเสียเลยอามาจารีมีพี่ลองลูช่วยงานเชิงเสียเลยด้วยก็ไม่ยอมมาหน้าทั่วโลกยาเลยตัวนี้หาอายุเข็นตาโก้ตัวยาเจสุเชิงลูชูซากาช่วยงานเชิงเอ็งยิ่งมาคอยอยู่ทารีเลยทำไปไม่อายุเข็นตาหาเอ็งยิ่งมาไม่ได้รู้เว้ยมีเรื่องมาเว้ยเล่เล่ซาตาวนี่เลยเด้ถ้าจะอายุเข็นตา กำมือจะซาตาวไหนบ่มีเรื่องมาสิเดซายนี่อารมณ์อายุเข็นแต่ซาเจน่ามันจะมีจุ๊บไปยังมาจ้าทารีอายุเข็นแต่ยังซาตาวมีก็ช่วยงานเชิงเสียเลยเข้ามานั่นซาเปียงไปมาพิจารณาพิจารณาทารีถ้าเจ้าลากงเนี่ยค่ะมีเรื่องสิซาตาวก็ยังดูเลยค่ะตัวนี้ช่วยงานเชิงเอ็งยี่ก็ลายเอาไปด้วยอายุเข็นแต่ซาตาวทารีมีต้องอยู่เลยตัวนี้ยังจะมาค่ะ อารมณ์ทุจริตเสียใจเลยลูกสาวยามีตัวเองช่วยงานเชิงเสียเลยด้วยค่ะแต่เชนูยังอาตัวแทนนี่เด้ถ้าเจ้าอันนี้เนี่ยจะเช่าลงมาสิเด้อาจารย์ตัวเสียเลยด้วยก็จะพิจารณาที่สองหัวยาวตัวนี่เด้ตัวนี้หาตัวเองเสียอุ้งดีเต็มยาไปเด้นี่ล่างงูมีเวมาจากน้าเท่าน้าจังอันนี้เราเจ้าว่าฉันตาเลยบอกว่ากูอยากสิเกล้าพิจารณ์ตัวนี้หาช่วยงานเชิงเสียเลยคนนี้เอาเมียในตัวเลย พ่อโมเอาเมียยามแม่นี่แล้วนี่ก็เช่นพี่ชาวพื้นนี่เลยตัวอันนี้อันนั้นมีอยู่เลยตัวเล่เล่ตัวลาบีช่วยงานเชียนเสียเลยคนนี้ก็ดูเชื่อว่าเจ้าสิเนี่ยยงจีใส่ชายาเรตัวนี้ก็ช่วยงานเชียนเสียเลยเข้ามาเอาชาวพื้นสิขันบีเสียเลยคนนี้จะคงพี่จะคงดูเชื่อแกเลยตัวฮะอาจารย์ต้องมีอยู่มาสิเลยใส่หนุ่ยก็ช่วยงานเชียนเสียเลยด้วยอาข้าไม่เอาเวลา สิ่งชอบเย็บปีจีสาเรนี่ล้านหนึ่งเนี่ยช่วยงานเชียนเสียเลยกูอายังตัวมีนายโมจูบันเนี่ยอะไรอะค่ะตัวเย็บเสียเลยด้วยฮะพอโมบีดอายังตัวลาเร่ตัวนี้ฮะช่วยงานเชียนเสียเลยเขาเนี่ยกูแต่เขาบีดเขาตัวเชนังเกเร่ตัวนี้ฮะตัวเย็บลงงานกูยันพี่น้องเนี่ยเสียอเมียเสียงเจียนต้องตันนี่เร่ตัวนี้สิเอาละสิเด็กคู่กูจะอยู่กับตัวเย็บลงงานตัวเด็กสิบสี่เจียนเลยสิเร่ อะไรหลอกเส้นทางเส้นใจสิเลยขอลงงานไปอาชาตอเมียยามเอ็งลงงานนี่ก็สละดูเชื่อว่าจะมีได้ตัวเองลงงานนี่ดูเชื่อว่ายังงูช่วยมีรอจิตตัวมาจากขณะแค่ยี่ตัวละแกได้อะไรหลอกตัวละเช่นนี้ยังงูมาลงงานแต่ตัวเองแล้วไก่โมอควยล้านหนุ่ยสีจางตีเลยได้
ตัวอุบาลาสูเร่การไรจ้าตัวเนี่ยเข้มเป็นการไรลงงานลูกไก่หมูส่งเพื่อเคเร่อุบาลาฮะตัวเอกลงงานโอโต้เชจินเซชิบีมวยเอเยอันนี้ลูนี่ลูตัวเนี่ยปูบ้าหมูกันแล้วเนี่ยค่ะไล่เลี้ยงสวามินทบอตุลีเร่ตัวเนี่ยฮะอุบาลาเนี่ยปูบ้าบีจังงูมีหมากันไรลงงานนี่ก็ลูกไก่เกเร่ตัวเนี่ยฮะการไรลงงานก็จวนเจมูมิชิโตเร่เสียอุจิเดียญงูซูซูเนี่ยต้องพิวยาเมสูเร่สกาวน่าอยู่เวต้องพิวเกราจ้า เอาเมียมุยาเกล้าพี่เจ้ตัวเนี่ยฮะการไรลงงานก็เสวยเดชาลีลาเร่อะไรหลุดลีลาจีอย่างงูมีหมาเล่าไก่โมอ่ะคุยอะไรไม่ยาสีเลยเร่อุบาลาดีจะเข่งจะก้มโยมาตามาการไรเดาอุปเชตโตเลยตัวเนี่ยเนี่ยปังเต้เล่าไก่ปีโดอ่ะลุงโจจ้าเร่การไรเดาอุปเชลาเร่ตัวเนี่ยเอเจนยานุยจังอุบาลาฮะลงงานกวนเวียสวยยาสีเกเร่ตัวเนี่ยฮะยังยินยันด้วยก็ต้องผิวปีโด เอาเมียโจจ้าเร่การไรลงงานเสียงยิบวาตุเจ้าสีเกลีเร่ตาเจ้าพี่แม่ลงงานเสียงเจ้าก้ายังรู้จีสอดท่าเกลีเร่อะไรตัวฮะเดามาสุเร่อายุตั้มีการไรลงงานเสียงยิบเช่เจ้าเดามาฉันงงมิวมาเยาจ้าตาการไรตัวก็อันนั้นอยู่ปีรอเอามาเสียนายเกตุเช่เจ้าอะคือตัวเนี่ยเสียงเสียงการไรลงงานเนี่ยเสียงใจโนอาคามาเบอาช่วงนี้ช่วงเกียร์เร่เดามาฮะเสียท่านยังเพียงดูเจ้าอุปเชลีเร่ ตัวเนี่ยอาจจะนี่เนี่ยเปลี่ยนเลยวิดเดาข้าไปบุษงเพชรชารีตาจังหรือกองทัพยาลายเอาเลยสิเดเอ็กซ์ก็เปลี่ยนมาตัวเนี่ยเนี่ยส่งด้วยเดียค่ะตัวเนี่ยเช่นนี้เขมเนี่ยอามูอายาเนี่ยมาจากคณะที่มองสกับพี่เลยเดชยังกงมีมาสิวายเล่าไก่เมอควยอันนั้นวิโกเลยเสียนาเก่าเนี่ยพี่พี่หันสองเนี่ยตัวเนี่ยฮะเราเอามาเนี่ยเช่นเดียมา ใจวิมันจะมาเชื่อเพี้ยนเหรอเงาใจสามีจะมาชีเวไม่สวยเจ้าเกตุเสียเสียงเกเรเจ้าออกมาฮะมิมิเนี่ยเชื่อใจเนี่ยอาการอะไรลองงานในช่องนึงเกตุเลยมิมิโอไม่สวยเก่าเจ้าเกตุแต่บอกท่านนี่เจ้าเจ้าออกมาฮะสิแต่บอกรามยิ้มยาดูเจ้าหลุดเทมยิ่งเกเรเจ้าออกมาฮะตัวมาเองมาพิโรเจ้าลูกป่วยรีพยายามก็สู้ป่วยมีสารี ป่วยแล้วแต่เป็นไหนมาตัวเนี่ยเอาไปบีไอ้ที่เอเดตเอาเกตัวแต่บอกท่าลีเดยังเอามาชีเดลูกเอาท่าตายไว้ยังกับบีเจ้าเอามาเนี่ยตัวเนี่ยฮะเจนี่เขมเนี่ยไม่สวยเลยเพี้ยนเลยเลยเทมีจ่าลีเดเจ้าเอามาฮะตัวเนี่ยเขมเนี่ยแต่ยาวเนี่ยเพราะว่าน่าจ้างนี่กูมีมีสงสารนี่เดอะไรหรือมีมีเจ้ามาอ่ะคุยจงเลยตัวเนี่ยอ่ะเลทโทรในหมู่เพี้ยนเลยเดตอนนี้มายังเอามีป้าแล้วมา เพื่อเลือกทารีตัวใหญ่ยงเงาตัวนี้ดูเสียงนวลป่าหันสีเดียอายุตั้มีเจ้าวิญญาณอะไรตัวมาฮะตัวใหญ่ช่วยยันเสียงเสียงเลยกูกูจะเลยอยู่เจเนลูสูเรตัวใหญ่ตัวใหญ่ช่วยยันเสียงเสียงเลยดีกูกูจะเลยไปเจอโง่เจ้าสังทาวิเมซีนวลป่าเรียมอยู่ตั้มีลายเอาเดียมอยู่อันนี้กูจีบีตัวมาเนี่ยด้วยสมองอาการวิ่งโง่เวงเวงอยู่ไรเจเอริอาค่ะ เสียงนวลป่าเรียมอยู่ตั้มีฮะอาการด้วยตัวมองเห็นไม่เยี่ยมยาวหลายตัวใหญ่มีตั้มีโอมีเนี่ยค่ะเจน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 ล้านลูกแต่เดาชีโชบีก็ละทายง่ายท่าปีรอเจนเจนเสียก็เศร้าตัวเร่เจนเจนฮะลองเห็นเนี่ยมีอะไรก็ละกันลูกมีมาสิเร่ฉันน่าจะว่าเร่เดี๋ยวจีอุดได้กว่าเนี่ยตั้มีเพื่อเจ้ตัวใหญ่ฮะอุดได้กว่าเนี่ยเองมาเนี่ยตะกูเปิดรอนี่เดียค่ะเต้าตัวเมียเล่าเด็กกูยิ่งเล่ากันไปเร่ อันนี้ลูกเล่ากันไปจีเนี่ยตะกูเปิดรอมาอุดได้กว่าหนูมีตาสูเย่ฉันน่าจะว่าบอกงูอาจจะไปตัวเองเสียอุจิดีเทมาแต่ที่พี่มีนี่แล้วนี่ก็ไม่มีอะไรอะไรน่ะอุจิดีเอสการีก็ยิ่งว่ามันจะน่าทำยิ่งโจซาเกียอะคือลูกฉันน่าจะว่าเรื่องว่าตัวยาวสีเกียร์พี่เจ้ตัวเนี้ยเจนเจงูอ๋อหันเนี่ยจีบีรอเจนเจงูเจนเจงูเปล่าพี่ตาเลยเจนเจงูเดี๋ยวฉันน่าจะว่าเรื่องมีตาสูกะมาพี่ลู เสียงตัวยาอะไรอะไรลูกมีเมียเนี่ยอะไรก็ตัวยาโก้มันมีตัวเรื่องจริงๆอะไรช่วยยันเสียงตัวเฮจิโซโล่ประตูมีอะไรมาเจ้ก็ตัวยาพี่นี่รักก็ตัวยาอะคือลูกฉันน่ะจะว่าเรื่องว่าเอาเจ้าตัวละจริงๆวันตาวารีจริงๆเราบอกว่ากันรอเต็งคาร์ว่าจะยาลูกพี่ยามันน่ามาตีบุจริงๆเราพากันยิ่งส่งตัวเรื่องน่าไปการสู้มือมองจ้ารอรับไปลูกพี่นี่รอ เจนเจนเอพีเสียจีอุดเอกฮะพาพี่ลูกส่งไปตัวละเดี๋ยวลูกมีเมียเนี่ยเอริอาค่ะเจนเจงอ่ะไม่หนูตัวมีวอมยานเนี่ยเส้นทางพี่ไหลไปจะมาลูกมีมาอ่ะพี่เอซีพี่เนี่ยคงจะเรียนไปแล้วเจ้าจ้าเรื่องสุราอากูตีมาบอกลูกมีเมียเลยดอกตัวเนี่ยเขาเนี่ยพี่เสียจีฮะเสียพี่เนี่ยมาเป็นเส้นช้าอ่ะเจ้าจ้าเรื่องสุราเจ้าตีว่าเรื่องลูกพี่เลยเอริอาค่ะเจนเจงอ่ะ
Tapiin cabi, api ada talang luwe apa? Sedana kayu na cabi do si kugede, dilo kutare adua. Api ya si suha, alang cabi api go, tido biasin si pagi jilo tau, tenza kowo jare. Api ya nama kau tadi, caca naga mana luwe biasa, si siaji dia polare. Api ne, di siaji ha, ngasing kerja siata ude ma, adu biasa tenggere luwe be. Api ya biasa, si siaji ha. Semalam mew mabe, alon cima le ini tersanggup wayubi, api ni abjain si kugere, di si aji ye, si suan halle alon tapare, dah jau, macam ini ne bayi adre, tu ye nama kongdere ha, caca kere, di lono api ne tu ha, si dia nyama abjain si ne asingu jau kere, api ha lunari abama, ye dah si rana thare adre, shudare ni ne be, tu gosim yang kebari, dah be me ari si aji karo. Apeo mayu tare ni ne piang sange re. Tuye si tai ma, kuta lo la sho la yare luna re go. Apeo si tai go po biro kuta pege re. Ari luna te song tuare akha. Apeo chong te yara be su biro. Nyo bo ma shong cha ge re. Mati nama le re lu re ha. Tuye sa ga o yong te nyong neem chake re. Apeo piang pa. Si si ha ji ha tu ro si kya ma. Kulo meyare luna rai ngô, sa ma kuro be, api e si ka ngô pari ye ne, lwe piang pi ke de, api aro piang pa, si si a ji e si da yo nyan na go ti ke de, luna apo ma, yata si da na thare adra, manyin sa me kuta pi ke de, da be me api le, putu sin su ro tu ye si da ka luna rui, ati e piang miyare su bi, mati nama le de tu dui ka, api e po la cha ro, machi manna piyami de, tu ha luna re go si da na tha bi, kuta ni ro si da na ha, Widanap cikade, nauto, apa yang pemain sisi aji ha? Atau isu me lunariu, apa isio poyo makabe, apa isi pinjane patabi, cuan cendu mahu pusubi, apa isi day kolabi sosrede, apa yang pemain sisi aji ku, mih sisi ateya mupjetemu, mih esik ta ha, imatan yang ma kauje telu, yang pisosre kade, tapi me mulu dugaro, hansang perih kau ni. Yang ber sesi aji ko, sesuatu terlalu temian tua cara. Apa yang tu ye tamak kongo, tiba aje kaya le dua, dia cengah sapi, tamak kongo kau gue boh sompi kiri. Apa yang tu si ko dapat lebi, cawla le lunari ko, makuta boh sompi lai de, dilone apa si gama, ati apa ne balare, ane ne ayah yoga yoga wira teri ha. Cuma rumyo ko labi do si ku tali si de, dani ma along ayah sure, apa aji dia ha dia mumu piane de. Kaling itu ugu singkun papi, apa sih ujau lara? Tergerak apa aja ha? Apa yang pemain sisi aja sih ma? Si kuda buju sapi bi, tapi pemain sisi aja ga? Apa aja mikli ko meyara busura? Tercari aja nama pemain solo, makuda kebu. Nasono apa aja nama mikli ha? Apa sih ujau lara de? Apa yang luna ko ini ko matuin tibi? Cawa maring sisi biro, kang kah yang lain de? Luna ha meyaro re adra, makuta nain do bulu nyin su lai de. Diya ka ma apwa ji ha, niye dwe suyi buwa mu jizwaan pya biro. Ape o se kuta bebo, chitalong palu mada dao maan gere. Dabe me ape ga, songbya chako ma piyeng gebu, ari nya nene ayan chani de nya bo. Apwa ji ye mi ha, ape ye, chane ma be, ata songdoa gere. Apwa ji ha, niye le o bai biro, juju ba ngu jwe gere. Ape ya en ba waga ne, Mie ni le thong bido, nenwe de ma ata song toa shari, kali nge go se ma kao hane ji ke de. Ape ya tuye tama kao ngong, ka kwe de ane ne kali go, se ma ku ta lai bi me. Ape ye jena tete nalou na gaaro, di kei sa go, baro ma kwen lo nai bo ma ya bo. Apa aji ya nene ma, ata song toa re mi kali go, pui ji bido, ape ye engo mi wong wong tao de miyalou ni ne ji de. Bido, se ha jena te ya ma shi de si si ya be, se no ye tama kao ngui, Ni terhami aw, apa yang mereka ngaya mikali ha? Ti song piyare, dalam sejuta janda katane tamar orang, tani ni ma, beroka cie cie cume, arah zaman naura maya jane, loka zima, atau alai surasi semye belu, awhi cungwa bi, insi ga tua tuare, dia cinga sabi, apa yang tu ye apa go, naura ya dalu pi biro, ayare lelo rabe, apa yang yoga wudana go, kuda naine aswan si be me, makuda be. Atikan tua kere, apa mesir orang naupai? Jemaruh ha, cecipan suhara, ngaji asal rizal,
อาชีพมาเปียเป็นในทางเกี่ยอะไรแต่สายมือตะคุกอบเยอะอย่างเอาไหมอภิเษกสองปีมีอาเมจามีมาอภิเษกเปียเป็นศิษย์ยาจีฮาเลยเจ้าก้าวเวทนาตะคุกเนี่ยอาตาสองบาเกเรตัวนี้ยาวลงแต่สองมือจามีดูมีดารีฮะอภิเษกเจนซามีราเวลุสวยสวยเกจารีอภิเษกสองปีเดินนับไปลาตาเรียนยาตัญญามาจะมารู้เองว่าตัญญาใจแข็งอะไรมันมีอะไรไหมตัญญาใจแข็งอะไรอ่ะจ้ะจะมารู้เนื้อสีลามยา สู้ซ่งท่าเกเรซีเซนเอาสารีอาโลปาตัวเกเรตมีอาใจแข็งอ่ะพี่มีอาเมจามีมาจะมารู้มีมามีอจีอเจลองจวนเกเบียนเองมีลามูจังจะมารู้เองมีเด็กกับปาตัวเกเรเดียเชงอาสาบีจะมารู้มีตาสุฮาเสียงหนุนบาร์เรบวาโกยาวเกราเบลูพิโอลีโดตัวนี้ฮะตัวมาลองอาจารย์อัดดูอยู่ปีโจซาเกียร์เรมีตาสุจีเอตังเวก้าจาวเอพี่กูจ้าตีเด็กกับมายอนายอังพี่ตัวมีเด ตัวหน้าฮะชอบมองลาบารีจริงๆยังน่ากูจีบีเจ้าตัวจริงๆกูรังพิโอรูดาโจมีดาตัวรับพิโอยังโจนายเมมเทมุเจ้าเสียงน้ำบาบีมิวมาใครบ้าบ้าเนี่ยนี่ร้องอ่ะจริงๆลูกมีตาสูจีเอ็นเนตโกอัจฉริยะมาจีเจแค่น้าปองนี่กูจีบีรออัลลงอาจามีเดตาจังเจ้าเอ็งเสียจีอุจฉริยะแล้วยังมูเรเนชนะเจ้าว่าเอาโจซาเคราบีตาเนี่ยนี่ว่าเอาเสียจีอุจฉริยะเป็นมาสีทะเลลูมีเดแต่แกรู้เสียจีอุจฉริยะจีฮะจะมารู้สีมาสีนี่เมื่อสุ่ยดีลูกอภิเษก
Kanan sobi pian tua gera, dini ati babi, si hati masih ada. Tomorrow mah kau koya mepi ke yari, tomorrow Amy lambi, bapa macam babu, amil esai tang kuce bi, apa nak kau lay tua ya share, aku lo cemah, mana mana mah jisong pi de ada. Alon ye tawi, cuma apa jani babi, cumaru ayah siwa siha, tapi bi yang sen lari aja, siwa usah shopee bu jansi yari, ayah anile, lete mam yam yam sa sa macam abu, kau mau wisin tari, lawe jerna lidi gobe, nafsu anile tu kue yam awa, di lono ba alon loten dale sopi, mesri rigo aja tano, ni anam yori ma, alon awmi ni de, cuyan sen seleko. ก็จะเลยอยู่รู้ยังยังเส้นพี่เมลูสู้จ้าเร่ดาวิเม่จะมาดึกเกินสองสามจีโร่ช่วยยันเส้นเสียเลยฮะก็จะเลยอยู่ยังบุอัตโนมัติเวกูราตียาเร่ดาวิเม่บาเบพี่จะมารู้สีว่าใช่ฮะอารมณ์สว่าเร่เฉยอันนี้ก็ยังนี่เร่จ้ะยังก็มีอุตส่าห์ไปช่วยยันเส้นตัดเทนเองได้ยังด้วยว่าสองพี่ไล่เร่ตัดเทนเองได้ยังด้วยไปจะมารู้มีทางสู้ยังเฉยอันนี้ก็น่าเลยอ่างพี่พี่เม่ไปรู้ช่วยยันเส้นเสียเลยก็เลย ก็จะเลยย่าเอาตังอยู่เมลูเจนสีเกเรอะคือเราตัดเทียบมาเทมาเป้ก็ตรงย่าพี่นี่รักกูก็ตรงย่าจีจะมารู้มีตาสูงก้าอันนี้น้องอันนี้โมเนมีลูกก้าจ้าเกว่าบีตาเจ้าจีสูบอยู่ปีรอเสียเลยก็จะเลยย่าเอาลูกไปว่าลูกตังแม่เนี่ยเอริย์ค่ะตรงย่าฮะเจนเจนย์ลาปาร์เอ็มยานาโก้จีปีรอมีอาสวัตนาเกี่ยวนัดตัดตัวนี่เองตาเจ้าทายาก้าท้าบีเจนเจนเจ้าก็อะคือเราตาตังแม่นี่จะมาลูกว่าบุเจ้าบอกว่า อ่ะคือเราจีว่าฉันตาลาราจริงๆเนาะมีตาสูงยังจริงๆมันเข้มอ่ะบุ้งป้าจังเลยสุดอ่ะในตัวกูเปิดอ่ะใช่ไหมจริงๆเนาะมีตาสูงจีเองจีว่าฉันตาบ่งก็เจ้าอาจารย์ปีรอ่ะคือเราฉันตาเรียบว่ายาวอ่ะจูซาพี่เขยรับไปป้าจังจริงๆรู้กันเจ้าบ่มาตัวไว้ปีเจ้าสูงสีวารีน้าปีรอจริงๆเนาะมีตาสูงก็ยังจีเปียบ่เจ้าเสียจีอุ้งจริงๆเนี่ยมีน้าเลยสีวารีจริงๆรู้กัน เสียเลยก็จะเลยพี่เอาเลิกไปว่าไม่รู้เปล่าหนิดอจริงๆฮะอารมณ์วันตาตัวบีวันตาไล่ตาก็ตรงย่าเองจะมาตีวันตาราบีจะมารู้มีตาสูงมาอารมณ์ไม่ใช่เด็ดจ้าใจยังสาวเวนี่ยี่ดอข้าเกลอแม่เชิญลูกพี่เลยตรงย่าหาเจนเจงก็การเอาจีสองมาใช่เด็ดการเอาจีเจเด็ดเอ็นนี่ตัวข้าสองตัวบีอะไรเอ็นนี่มาเด็กก็ใช่เด็ดเจนเจงฮะอารมณ์ชอบมองหน้าบีเชื่อว่าเต้นเด็กก็เห็นใช่เด็ดตรงย่าหาอะไรเนี่ยก้า เจนเจนเนี่ยดูหน้าตาใสทุกท่าเรื่องการสามมุตมีโอ้การสายาเร่ตัวหาอะไรลูกเจนเจนเนี่ยมีตาไม่เจ้าเนี่ยทำไมสายมีที่อาการมีอะไรลูกเสียงลูกสามมุมพี่ผู้บุตรตัวหน้าหาอะไรเนี่ยก้าเจนเจนเนี่ยสวยสาวอาการเนี่ยมีหน้าก็งี้มองหนีมีโลหน้าตาก็เป็นก้องสวยมาสาวในเมื่อสิ่งเจนเจนหาอะไรเนี่ยก้าตัวหน้าเอ๋อายุจะเพียบเพียบเต้าป่านี่เองมีอ้วนหนุ่ยจังเสียงลูกสามที่อย่างสิ่งเลยเองตัวหน้าหาหน้าตาเนี่ยมาอารมณ์ทุกชาติอภิวอมุ
ทีนี้ยงตัวมันลาไปยันนี่สาวมาเจ้าลามาพี่เจ้าพี่อะไรเดตัวนี้หาจริงๆงูยังงูมีมาสีเดเลยไปเสียรีกูเลยเลยพี่ตาเมลูส่งพี่ทารีตาจังตัวเอฟฟอร์ดกาลีกูไรบ้าก็มองเห็นสีเดยังงูมีมาสีเดสุดก็พยายามมาซะเลยไปเสียมือส่งกูไล่เลี้ยพี่ตาเรตัวเราหาปัตมาอุจจารสุดก็พยายามตัวตายอยู่ผู้มีอภิพยายามมาเสงอ ตัวเราหาปัตมาอุจจารสุดก็พยายามตัวตายอยู่ผู้มีอภิพยายามมาเสงอแกนอจิโกปัตเตอรีน่าแกนอจิเดมาเลยเลยจีชูเลดิงจริงๆหาเชียงงูมีจีเอแกนอจิเจวงอตระอันโตไล่เลี้ยงจีชูเลดิงตรงนี้หาจริงๆงูปีอาณาเกฟีได้ตัวข้อสองตัวปีกาฟีเนมุซาราลีโกจุยเดจ้าปิงชอดันลามาสีเดชอดันเซยงจันนี่กงเนจิมยาโฮเทนิอาโกตัวกา เอาไว้เทรียเวียบีและสองปีลีดิ้งจริงๆอ่ะเทียทาสีเจเนโลปูซาร์เรียกาเทียทากูจริงๆเนี่ยดูไล่หนังสีลีดิ้งเอริโลเน่จริงๆเนี่ยเล็บตัวลาบีจริงๆมีตัวเปลี่ยนยาวตัวเรียกาตัวเองเชนเนมาฮาราดาจีจันเยเคลีดิ้งตัวจริงๆอู้สวยแลนด์ดาดอสัยด้วยพี่ปอนี่เจวี ตรงนี้เนี่ยจริงๆฮะเชื่อตัวพี่ตัวเรศูเรตเร่งอู้ตรงนี้ยังดูรอก็ต่อออกมาตีสีตัวเรศค่ะก็จะสอบพยองในปีตรงนี้ตรงนี้ต้องมาเป็นเส้นเล็กของเล็บเพื่อนปีเอเซเซนเนวาลาเชียงของงูลาบิง่ายกันไรลงงานนี่กูที่ใครเอาเราได้ตัวมิ้นต์ตะลุงน้องน้อยลุงสมมาโหดอบุเมงูง่าลงงานนุ้ยส่งโชว์เนี่ยตัวที่เดจโนลาลาจีก็เลยจะเชียร์บีปอกกว่าลุจงว่ากันอันนี้มาชินีเร่ ตัวมามวยซาทารีซานาโซเร่เมงเลโกเลบีตัวยามาเชตุสีตัวบิโลพิโรซานาโซเร่เมงเลกาอันลามาเวนิฮันเออริเมมากะจะมาในอันลาจินเชนัยลูลาโลมิโรตัวมานักขังอเมบีเชนุโกเทมติยาบุสันดาที่เดียวมาหาเมติยันเดียวมินามิเตียวลาอเมียเรเจ้าหญิงโยโกลงกูบ่าวปะพิโอเซียมลูบูตาเจ้ามารูปะกะที่อาจารย์นี่นิโลมิยาโรบุ ตรงนี้เราเข้าไปบอกจ้าตะคุลงมาพี่จอมเอลูพี่เร่เอริอาคาซานาโซเร่เมงเกลิกาตัวออกมาหัวจีบีอเมย์ปลุกโลกเชนโลเล่ตมีปากการออเมย์จ้าปามาโซโลเปโบอัตเตเมลูพี่เร่เอริอาคาตัวออกมากาเนื้อลงหนึ่งเมเซวีเอาไว้สีตัวจีไลบีตรงนี้ลูตัวเร่มีเนียฮะงาบอกว่ามาจีมาโซเมดีเนียโฮยาบอกจ้างาอันนี้นี่อลาลาเนื้อเล่นสังซาเกียร์ริง ง่ายแล้วก็ชอบแล้วถ้าเกิดเรามาตัวนี้ย่าอยู่ตัวเกเรตัวงาบรมมาไม่เจนนายมือตัวหางงาบวายมีอะไรจะเอามาดีก็พิเศษเลยลูกเบ้ตาจังตัวบวายมีอะไรจะเอามาก็เลยงาเปลี่ยนไปพิเศษยามเลยลูกพี่นี่ดอกสนาสูเรเมงเลยก็ไม่พิเศษนารีอาลงจะมาดาวเวทาจะมาเปิดลูกพี่ยามเลยลูกไม่ได้เอเดียก็ตัวออกมาก็มีมาเจ้าบีดอก งานรถที่จะใช้งานสาบีตัวรถตัวนี้ก็มีสองจี้ยามเองตัวนี้หาตัวเช็ดตัวเนี่ยเป็นรถมาไม่ยากสิอาบุถ้าหาตัวบ่าวเอ็มยังเลี้ยงจะเอ็มไม่เป็นเดี๋ยวมาโกงเอาผิวพี่ยามเองลูกพี่เร่เอริลูเนี่ยจริงๆหาตัวนี้เสียเชิงกูมีตัวมาจากขนาดนายเอาไปเช็ดตัวรถพาตาบ่าวตัวเราพี่มีจ่าลีเร่จ่าลีก็เอริตัวเองอ่ะตัวมาดูมีกลิ่นตัวแดงยาวสีตัวลีเร่มีบ่าวสีตัวมาโกงมันน่ารู้เร่เมื่อกลิ่นรีก้า เจนเจนฮะมีเหตุจะตีย้ำเมื่อกลิ่นตะอุเพียบีเจ้าของมีบ่าวสีตะทีตะอุเย่ไม่ยังเงี้ยลงนี่เดือดสูเรตเรนี่ก็ล้วนเองอดีตเรนก็อุสังบีล้วนตัวมาตะขากาเจนเจนโอเอ็มะใครเสียบุคอทารีไม่มาเตียวเพียดเองตัวมาหาเจนซาเรดามะกาวเมเอ็งชีพจะสีรีก็เขาอยู่ได้ลูเอ็งอ่ะมองเนี่ยเท่าไรดามเพียดเองอะคือตัวมาหา จริงๆงูยังงูจีสันทับีมะกังตรีนี่ก็ไล่แหลมเชียนจีเลยเดอเรียกามีบ่มาจะยิ่งแค่เด็กจริงๆยังมองในยาวหาอามาพี่ตัวก็ยังจีไปไหมจริงๆอาจังงูมีตัวมาจากขนาดมาตัวบุพเพเรจริงๆหามองพี่ตัวยังตามยังตาก็ยังสามีเดตาจังว่าคู่ตะเขายังงูยาวเดอคาจะเข็นเชียงยาเกตุเจ้าเลยจะมาชีรอเบตัวมาเอเชียนี่ก็ต้องยาวเปียบยาเด ตรงนั้นเลยพี่เจนเจ้าดูนี่เอาที่อะไรลุลุลลลนี่พวกมันเต้นเอาบุเจ้าดูอเมียนซงลัทธาเต้มีลบย้อนเลยดอเจนเจงอ่ะจะมาเลยลัทธาเต้มีลบเทมารีจะมาดีเด็กเขามีโอกาสพี่เองจะมาดูอเมียนเรก้าลูจีเด็กอ่ะตีเบบีเชนเลยลัทธาโบกิสาซีเซม่าเมเชนเลยจะมาเนี่ยเดี๋ยวมีโอกาส
ตัวเจนไล่แค่เบี้ยวอ้วนหัวเปลี่ยนเองตัวเนี้ยหาเจนเจนสันได้ยาตัวเองสิงคันกาจีเนี่ยมีโอกาสไล่แค่เลยเองอะไรก็เจนเจนโน่ในไทยเนี่ยฉันยี่ห้าแค่หน้าจีเจเลยเอ็งยี่ห้าไม่ตัวยาหรอเบ้หลังจากสู้ชาเลยเอ็งเอกลิตลงหัวตาจุยารีจะเข่งอาจีเจแค่หน้ารีเจนเจโน่เอ็งก็มีหลังจวนตาเจวีเจนเจโน่สวยมีอ่ะตอนนี้วันนี้ก็ตัวเนี้ยก็เสียงหน้าบาร์เลยเพราะว่ามาแต่ที่แต่เจ้าเพราะว่าตัว ตัวเจ้าเพราะว่าตัวเจ้าเอาเจ้าวางแค่เจงก็วางว่าชิมอ่ะจ่าเลยเด้อันนี้น้องมาเราตัวเนี้ยฮะเจนเจนสวยมีเลยก็เจนเจนโอ้เลือดทำให้เจ้าอธิบายไปเลือดทำเองละเจ้าป้าแม่เนี่ยก็ยุ่ยเฉยไปหัวพี่เลยอันนี้ก็เจนเจนสวยมีทำมาลูกจีตัวมาเลยฮะแล้วก็หนูอ่ะ พ่อยังกูตัวบีชิวเสียงอันนี้แล้วหนูอ่ะได้แล้วทายันเต็มเต็งก็สาชาจีจารีสาชาปีรอแล้วถ้าพูดลองเต้นจอเร่ส่งในเดือนพฤษภาคมอันที่อเมริกาจารีอันนี้น้องมาเราต้องย้อนเนี่ยแล้วทำให้เชื่อว่าวิเชียรไปไล่เลยเด้ต้องย้อนหาเจนเจโน่ประกาศลูกอันเดียดได้ไล่แล้วสั่งไปเลยเด้เจนเจฮะมีว่าหน้าบ้านไม่ใช่รอจังเจนเจย์สวยมีมีธรรมะอุ้ยเนี่ยดอกก็เอาเทนเนอร์เพื่อแล้วกันไปเลยเด้อันนี้น้องมาเรา ต้องย่าหาเชียงกงมีกบยันบีและถ้ามิงลาป่วยจ้ะลูกตาเรียกเสียเนี่ยอันนี้น้องมิงลาป่วยจ้ะลูกแม่เปียสีเรียกก็การนี้เดินสาวบีแต่เวลาไปตัวนี้เด้ต้องย่าหาเชียงกงมีมามิงลาป่วยจ้ะลูกชาเรียกอารมณ์เพี้ยสีบีเด็กค่ะมิงลาเพี้ยสาวเรียกจ้ะเต็มบีรอใช่หน้าเลยเด้มิงลาเพี้ยสาวเรียกยาสีเด็กค่ะลูกเจ้าเนี่ยตัวมาเยี่ยมอยู่ตัว ผู้สาวไปเลยเด้มิงลาไปสาวรีสาดเองใช่ไหมในวิสุเรตเดงาลุยองตัวอุมาตเซนเดอมาทางโอยาวสีตัวเลยเด้เดอมาฮะมิงลาไปสาวก็พับบิลาติสเอาไหลไปง่ายเสกุยเอ็มากอบพิษสีเดลูนี่เสกุยเอ็มากอเลยงอบพิษสีอเมลจ้าวาไหลเลยเดอมาฮะ อันนี้เนี่ยสาบีตัวมาเยี่ยมมาเลยจังสีเรียกสาดเองวิ่งกางเทปพอเลยเด้ดอมาฮะอันนี้เนี่ยนี่สาวเนี่ยค่ะต้องย้อนทันตัวลายเอาไปน้องตัวนี้มาตัวมาเยี่ยมวิ่งหนีเพื่อจังพี่เลยตาจังต้องย่างก็ไม่พี่มากกว่าใจเอาไปยังเพื่อจ้าเลยต้องย่างหาดอมาค่ะไม่มีเนี่ยเช่นนี้เด้ไม่สวยพี่เลยตัวมาเยี่ยมวิ่งหนีไปตัวแล้วสองกางกางเวียอยู่วิ่งไม่พี่มากกว่าตัวยาวผู้จังสีเด้ต้องย่างหา ดอกไม้มวยนี่เปิดตัวไปเลยเลยจะได้คู่กันและสองอพยพไปอะไรเด้อันนี้หลุดและสองไปเช่นตัวเองมิงลาไปสาวเลยไปเด้ดอกมาหาหันสองกางหนูเพียบีต้องย้ายมิงลาไปสาวก็วันนั้นอายาเชื่อบีแต่เฮ้เฮ้เนี่ยชิมอ่ะก็ต้องย้ายมิงลาไปเจอมารัวแล้วไปกางกางไปยามเอลูวันนั้นอายาอมุอายาเนี่ยพี่เลย อะไรนี่ยากะดอกไม้เอ็มวยนี่เปิดตัวตัวไม้เอ็มวยซาตมีซาดานี่ตัวเนี้ยตัวหูดีตาลายเอาจังตัวยาเลยตัวเนี้ยกะดอกไม้เอ็งก็ชอบเด็กค่ะอาจารย์ตัวเอเดรีก็มาตัวยาลูกอันอตาบีเฮ้อมาแต่ชาไม่สวยเรียนมาเพย์ผู้ละอามาเอ็ดที่เปลี่ยนไม่สวยเรียกมันเป็นยามาเอ็มมาเพย์จ้าท่าเลยทีนี้เราก็ตัวเนี้ยตัวเกวียาจะสาวไปเพย์เลยเด้ก็ตัวเนี้ยจะมาเอ็งอันนี้นี่จะไม่สวยสุดเลยตัวบ่ อะไรเนี่ยก็ย่าจะสายเดาออกมาฮะอันนั้นเรื่องสั้นๆอายะอันนี้ไงก็เลยเต่าเลยเด้อะไรเนาะตัวเนี่ยเต่าพูเลยอายะตัวข้างเงี้ยไปเด้ตัวเนี่ยของข้าเชื่อไปรอเจ้าอายะมาเต่าจะบาบุบยาเต่าไปยาสีเนื้อหลุนเนี่ยเด้ท้าไปไหมเดาออกมาก็ตัวเนี่ยเนื้อเราเต่าบาสินก็ตัวเนี่ยจะไม่อายะนี่จะไม่สวยเนี่ยไปจ้าหรอบ้าถ้าเจ้าที่เนี่ยจะไม่มวยนี่ก็คงพิวเรอันนี้เนี่ยแต่ข้าเราเต่าบาสินหลุนพิวเลยตัวเนี่ยฮะ ดอกมาหูยิ้มหัวเข่าเขี้ยวอายะตะควาเต่าลายยาลีเดเอริยาค่ะอาลาจงพี่เอาเงินเสียนท้าเรื่องสันดากะตรงนี้อันนี้มาปูปูกะกะทายงาตรงมาเยตัวเปียงตัวสักเลยเนี่ยอายะดุดควาบีตะควาเงี้ยไปเดตรงนี้ฮะอุยยันเดียวเพี้ยวอายะดุดเต่าเนี่ยจะพี่มูลาเดน้องสาวมาหาในนอเวสวยกว่าหมอกเปลี่ยนใจตอนนี้เดตรงนี้เลยจ้าตัวเรียกค่ะดอกมาอันนี้มาสีเดสันนับปากกดเลยเปียงไหนไป ตาของเราไปก่อนแนวเจ้าลาบีเชื่อสบีนี่ส่วนเมื่อเจ้าหน่อยลูกพี่ตรงนี้อ่ะเอ็งยี่น้าพ่อมาสิเดช่างเงี้ยลีเดตัวชีวายตัวเนี่ยอันนี้สิจะไปดูก็เสียใจเลยลีเดตรงนี้ฮะเอ็งยี่น้ามาสิเดเอ็งเงี้ยลีเดก็ยาวตัวลีเดอันนี้อาคามาเป็นสันดาห์แต่เฮ้เฮ้สีมอลายเป็นตรงนี้อันนี้มาเว้ยเว้ยเอซ่าลายลีเดตรงนี้ฮะน้องนี่นั่นน่ะตัวเจ้าเด็กอะค่ะก้าวหนึ่งมือเว้ยเป็นเอียมาแล้วโนลาเร ตัวเอียโนลาบีมิมิไม่เอาผู้ใดนี่ฮะเดี๋ยวต้องกูยาวชิลอันอ๋อตัวเดอันนี้น้องนบีกูจีไลต์อ๋อเอ็งมองจ้าหนี้เด็กสานางกมีอาลูอันล้ออันอ๋อไทยแลนด์บีเอียบอกมากระมังกระแทก
ก่อนท่าไล่เด็กเอริอาคาสันดาฮาเอียก้าโนลาบีต้องยากูเสียหันเนจิไลบีแต่ช่องช่องเนงูจุยลีเดสันดาเยอโมยากูจีบีต้องยากน้ำมันเลยไหนหันเนกังขายันบีฟ้าพี่ตาลีเจ้ากูพิอซามาโอยาเจ้าบลูพี่บีเดียกันเนยองนีดาเลลูกำมังกระเนมีมีอะไรเดเอริอาคาสันดากายาอากูอายุดีมูบี อิงเปียนลูกไม่ยากบุตาจังอากูอยากได้บ้างกูอเมียเปียนลูกไปดอกน้าก้าเองก็เลยมาเบ้ไอ้สักใครไหนเด้ยี่เนี่ยลาโรเองก็เลยมาอากูเอียร่าเสียงพี่เอลาโรจะมาเอาตัวจีใครเนี่ยจะมาน้าจะเจ๋งเรียนเองก็เลยเอาเจ้าลาโรอากูว่าจะมาโก้โอ้พี่ยามาเชลัยด่าลูกพี่ก้าตัวมาเอ๋สก้าเอาจะไปวันนี้หันเนี่ยงูอยู่ในลิ้นต้องย่าหามาสันได้ยังสก้าเจ้าอารมณ์ไทยแลนด์ต้องเล่าตัวไปป้ายารงอ่ะ เจ้าก็ไม่งอสก้าเลยเหรอล่ะพี่จ้ามาเจ้าก็ติดติดชาชาพี่จ้ามาลงไม่ได้เอริอาคาสานาก็เชื่อยังไงก้องงูนี่ไรไปจ้ามาอากูแล้วก็ช่องกันมุจูซาบาดีเดย์ตาเป้แม่อากูก็พากูมามามีโนเป้จ้ามาโก้อาจจะลบพี่ก็ตัวมาเอกสก้าเอาเชื่อยังงูอยู่ในพี่เนี่ยเจ้าเนี่ยไม่งอจูโลเนี่ยสุดละเหรอฮะมาพี่ไหนมาบุกว่าจ้ามาดีโลเซียเดียวมีมาชีมาบุ จะมารู้ว่าอากูเล่นในบีพี่จะจำไม่ใช่บุจะมามาไม่มาเดียวยังเอ็นดรีเต็งพี่สิเกียร์อะไรบ้างตัวนี้ฮะมันจะมีเลือดทรายรอเมจริงๆยังยังน่ากูมีอยู่เขาเนี่ยมาปูทูลาเร่จริงๆฮะมีมีเนี่ยเลือดทรายพี่มาเพื่อสารีดังสัตย์วิ่งหนีเราไปบีตัวนี้ฮะเนี่ยมึงเลยเดียวก็จู่ๆแค่เรื่องสุดเลยสุดเสียจะก็ไม่เอาในหันพี่มีเดียตัวนี้ก็ อีพี่ตัวเด็ดเท่เนอะกูสนาโกจูหลงจีอาไม่เอาในเอาพี่มีเลยเด้ตาเจ้าก้องข้าเชื่อปีรอมาพี่ไหนมึงเจ้าเปล่ามาไม่เลยเดียวก็จูหลงพี่มามาเข้าผู้โลเอาเหตุพี่สุรีเอเดียข้าสนาก้าก็ว่าหนึ่งมาเยสก้าไม่ยอมมึงชาวบารีก็ยังหนึ่งมาพี่ตานหนึ่งมาพี่เชื่อมาเมอก็ตาวันไม่อยู่ในเลยหนึ่งมาว่าตาวันอยู่ไรป้าเมลูกพี่เลยนี่ว่าโอ้ไม่เจ้าก็ อาเจอเนี่ยลาจีเดชัวร์ไม่ได้เล่าอาเจนุยจานีดาไม่เอเมดอมาไล่มาลาบูลาอเมียจะมาโอ้ก็ต้องเอาตัวจีบีดอเอ็งเนี่ยมาลุมาจ้าตัวเลยตาเจ้าอเมจะมาดูกายเอาดามตีไหลผู้ดีมาเจ้าก็ไม่เลยเดียวก็จู่ลงไปเองตาเวไม่อยู่เจเน่ยาวจ้ามีมาเข้าผู้บ่ะตาเวไม่เจ้าบอกว่ามาเลยอารมณ์ไอ้จีเด็กกิซาจิตคู่ชีเดจ้าเนี่ยเจนเจนสุดเลยไม่เลยฮะลาเมดบ้าเจ้ามาเบ้ไม่ก็ลาสาวยายามา เจ้าด้วยมิงลาเพื่อสารีโกตาอากูส่วนยังเว็บพี่เล่าไปลบย้อนเลยจะมาที่บ้านเลยอากูเองอากูจะมาหนีสามโมจูซาวาเลยทำไมไม่ยอมจ้าอันนี้ไม่มาอาสุรอปลุกมามาหนีสานายเก็บบุจะมาเอาเบี้ยมาเตะมาเลยอากูเองจะมาบ้าด่าเพื่อลาเมเดียวคารีโกยินซีบีข้ามาเมที่มาสานาไม่รู้เจ้าหนิวงาอากงลงจ้าบีบีอย่ารู้งาโกตัวใหญ่อาจารย์สารีดาโกยงจีเดอตรวจดีเอ็นเอโอลาจีใครเนี่ยอเมย์อามาบ้า จะมาทำอะไรหาอภิโยเสียเสียป่ะอากูรอเช่นเลยมาส่งสิเดียวจ้าเดียวจ้าอภิโยเสียบอกว่ากันเองอาชาเนตัยข้าจ้าเสียงเกียร์วิลูกพี่สุดเลยตรงนี้ฮะดอกไม้สก้าเจ้าอังกูใจไหลบีดีมาเจ้าบอกกับอาชีอันนี้ก็เลยดอกออกมาตีบาร์เลยเจ้าจริงจริงสุดเลยมึงก็เลยเนี่ยแล้วถ้าบอกอาจจะไปสารีดาวเวปีนี้บีดาวขมยารู้เลยอตีเบี้ยมาเข้าลาลูกพี่เลยเดอเอเดียก็ดอกออกมาก็กังขาเช่นบีดีมา ที่กิซาเช่นเช่นเลยว่าเช่นเช่นสุรเมงกลีเนี่ยเช่นเนี่ยฮะเดี๋ยวเนี่ยเดี๋ยวแล้วถามมาทายาดีบุที่เราเมงกลีเนี่ยอันนั้นมาประตูว่าปูปินเนี่ยนามิสุราสินซาจีบ้าบาเบพี่พี่เช่นเช่นเอาเจ้าเตะเชียร์เลยเช็ดตัวอย่างเช่นเช่นเนี่ยเจ้ามาคุยนายมือเช่นเช่นเนี่ยเจ้าแล้วถ้าพูดจะเจ้าบอกว่ามาเบ้ยยังมาสู้ยินใส่หมวกเต็มเออเอาคือเราลุยตีนยังเข้ามาชี้เดือดสุดเลยสักกะอารมณ์มันตัวบีบ ไม่เอางาตมีกูสกับบีไม่อยู่บุรุษพี่ยังยิ่งไล่ดาบเข้าละงารัวเลยอัดวยเจ้าหนุ่มยามีชีเดที่รูปเชื่อมสุราจู่เดินบีดอยยิ่งสามีบีดาบะตาเจ้างารัวปะกะมันนายนายเอาเมนูเอียมันโอเคดองกะเมนูเอ็งอาตมีเอ็งหมดจานีดาบุตาปองเสียเตียวขอบีตาปองใหญ่ท้าเกเดที่ตาปองเนี่ยฮะไม่เอ็งเลยเตียวปะกูจู่ลงเกเดพี่ยัดวยกูตาตีพี่มาเว้อ ขมย่าเจ้าก็ยงทัวร์ลงมาอย่างเล่าเลยด่ากูสนานเนี่ยเจ้าก็มาวิ่งลงไปยงมาเก่าเจดีอาจารย์สิริชินีวงชารีแต่เขาตาบอกว่าไม่เอางาบวายอาจีมาจากการไรลงงานจิตคู่กู
เปียสีอ่างเปียสีเกเรอะไรอะจ๊ะเมนบ่ว่าเย่อจีมาซงเหมียวเล่นจะกูเล่งาเปียนบีเปียสีอ่างเมลูเปียวเลยดอตอนนี้ดอตาจะจีอ้อยเฮบีดอมาขมยาโยมาเก้าเจ้าลาจีละขมยาเจ้ากูเล่าซาเชจินตาเน่เบ้เมงลี่เตียวเย่บ่ว่ากูเปียงเปียสีไล่ตาละที่เมงลี่ก้าขมยาไม่ซาตาเลยเมงลี่มาหอบผู้ลาโลไม่เดอะไรอะกาดอมาก้า เมียจ้องส่งตีบีเนี่ยวิสูรเลยมาทุเรศบุอากงลงเปียวเปล่าเลยเอาไหมสนาโกงามวยสาเกเรสุระมิงอพยันปีโดละซาเชจเน่ชีวิตจะจำมวยสาเกราบิอากูร้องงานยิ้มจะดูพี่บีเมน่าสนาโอมาอยู่เวลเช่นาโลตัวเมสุยเมเนจินเจมิงลาป่วยใจสนาเนี่ยมีเอียบอกาทับองนี่กูอารมณ์ปุ๊บไปเลยเมน่าปีโดเจ้ากูมีลูกงูท่าตั้งไว้มาเลยที่จะปุ๊บไปเปลี่ยนนั่นตัวสิเม ถ้าส่วนน้องสิว่าเหรอก้ามาไม่เห็นแม่มีจีเรียวบีบอกว่าท้อมาขมย่าเจ้ามาเก่าเจดไม่มาเวขมย่าตีไงเย่มาจูกันเลยไม่รู้โอเฮเดไม่รู้ละซาเชื่อว่าตัวงาบลาวที่เย็นนิมยงนั่งเกียร์มาตั้งเลยไม่เนี่ยมาเขียนเจเลยเขียนเจฮันสังปีโรสั่งเกเรไม่รู้ด้วยไรลุยงเตียวหลังปุ๊กกะเพื่อโจซาเกเรตาเรียอาโลฮะไม่รู้ละซาเชื่อเจเนยี่เวชจังลูกเคราบิ ถ้าจังขมย่าเจ้าก็หันสองปีสั่นนิดาโก้น่าสงน้อเจ้าก็มวยนี้สูบีเลี้ยงยาบีเอ็งโอคอเรเอ็งโอยอดด้วยยอดเรียมัวอ่อนได้บีขมย่ามวยซาถ้าเรื่องเงินเงินเล็บเบ็ดแต่ที่เอพี่ได้บอกในตอนใหญ่กูเกิดได้ขมย่าเหยียดจะหาเอาเมียมาบีบีถ้าพี่แม่เจ้ากันเลยมาเอาตังส่วนข้ามามาเอาผู้ถ้าเจ้าเจ้าเนี่ยเจนเจนโอแล้วถ้าป่วยกูมาพี่เอาลงไหมขมย่าว่าถ้าเจ้าก็เปล่าไปแต่ข้าจะเอาลงเจ้าก็ยูมาใส่ผู้ เจ้าก็รู้ยังมาแต่ยังรู้อยู่ซาบีสิบวันยี่ลูกเขยมาพิวบุสโซยเลยเจ้าก็ยูมาใส่ตัวบุเจ้าบอกว่ามาเจนเจนเนี่ยแล้วถ้าพูดก็ไอ้จีโซเม่เจนเจนสวยไม่มากะมีแต่บอกนี่ก็มีด้วยเด็กค่ะมีแล้วแข่งไปแล้วถ้าเอามาละเดี๋ยวเจ้านี่ก็มาดูตีปีโรเซ่หุ่นซาเลยพาไปพี่เจ้าเนี่ยเจนเจนฮะแต่ยังเนี่ยเดียวแต่เช็คเด็ดเช็ดตัวด้วยเจนเจนก็เจ้าเสียงพี่ไม่สวยตัวละขมาตีจ้าเลย อากูพาไปพี่พี่ที่กี้สามาจะมากะแต่ทางพี่ตัวยาระบ้างจะมาบอกว่าพี่อันพี่ดองเงี้ยจีบกังหันเลยอากูอัดใจจ้าจะมาเสนอคนที่ข้าจ้าเสียงเกียร์บีเจ้าก็คุยแล้วบ้างเจ้าเชื่อตัวเนี่ยแล้วทำมาพี่ตัวมาโมบ้างเดี๋ยวเราเจ้าขมยาโก้พาไปอโยปียามาเลยไม่ไปเราปียามาเลยช่วยไปเราปียามาเลยเจ้าปีบ้าไม่รู้เปล่าเลยอะไรอะค่ะสานาเจงอบี จะมาหมาทารีมาลูบาบุอโกยจะมาลูเจนาจะมาเอเชตเตคานะกองเตคาจ้าอโกกาเวปีบุบาเบ้แต่เชิงเชยมาจะมาโรเนียจูหลงเกเรอเปียจุยฮะปูโบตลูโบตัวเมสุยจะมาทีกบาลโลกาจิมาซาปิโรอัตเชมูดามัตเตมาบุลูเปียเรตัวนี้ฮะเชิงเชยมีนาโกตเล่มาสันดายมีนาโกตเล่มีอาบีส่งเพียวโบเล่ข้าเขนี่เด้พาไปพี่พี่อโกเนอโกเชตุกา ทีนี้ที่กูขานาเจนเจนี่พี่แม่มาเทมาบูจะมาเนี่ยกูฮาร์มาสันท่าไม่อยากงานเนี่ยโดนออกมาจ้ามามีสามีพี่เด้ถ้าเจ้ามีเอตาวิงงงานอยู่บ่ส่งพี่ไล่ไปอารมณ์ติดเชจารีเชตุเนี่ยเขาการอดีตเชงอาสาบีเอาไว้จีเวียบีบอกว่าลูกพี่ไล่ดอมาสันนาหามยันนาวิ่งป่าตัวบีวันตาไล่ด่าเกยจะมาเตะวันตาราเบลูสุกาต้องย่าเอาไปเผาทารายเด้ทีมาขมย้ายสันนาพี่ว่าตัวบีบอ ขมย้ายเจ้ามาเก่าเจ้ามาจ้าแต่เช่นเจ้ามาเปลี่ยนปีโรคันซ้ายเลยไหมเด้อมาหาตรงนี้เห็นเอาเจ้าจีบีโรเลยแต่บอกจะให้เนี่ยหาได้ชิมอกาจังยี่เคลีเด้ตรงนี้หาสัวลาเร่ไม่มีประวัติกูด้วยตรงนี้เนี่ยเองอุปยานาเกเรอะไรลูเน่สนานเนี่ยมาอยู่เกจิฮะแต่ถ้ามาจะเจ้าจะข้ามมาต้องเข้าไปเด้อายะจังพี่เด้ตัวเราเอามาเนี่ยไปโยกาจ้า อายะก็ต้องคอยไปต้องคอยต้องเข้าได้อะไรรู้มาเสียมาเชื่อไหมอายะต้องเข้ามีเจ้าฮะตัวเองอามาพี่เด้อะคุณมีอันนั้นเชียร์เลยเจนเจเน่เชียงวยกวยยาโรมีเจนเจฮะตัวเดิมอยู่บ่มาไปซารีตองซาเดงเวนีเล่าเด้เจนเจนเดียวมีอัตวาจังยังสอนเส้นนั่งเจ้ากวยเจนพี่ยาโรมีตัวเองฮะตัวเองลุยองเดียวก็ซาตองเชียร์ไปดอกอพี่อพี่อาจารย์สงฆ์เจนเจนเตียงเปย์โบไลเด้อามาลี จะมาดูทีมโยมาเอเชียกวยบาบีเชื่อสบีอัตเชียงโมดามะก้าวหน้าบาบุหลงงูเร่ตัวมาหามโยบามาชีเร่ไม่สวยปังเตนิโกและท่ามิงลาป่วยจ้าไปซารีดังวิ่งหาท้าบีพี่เจ้ยโยบาชีตัวมาโกมันเอาลูเร่ไม่มาเรียกยังเอามโยโกจ้าบี
ส่วนยังเช่นตัดที่ยังไม่ยังเงียบเพี้ยเกเรโลแต่ว่าลีรุ่นตัดที่นี่ลุ่งเงียดเองอาคุส่วนยังเช่นตัดที่เนี่ยมิงลาสาวนี่น้องไม่สู้ได้อะค่ะไม่ยอมจีฮันเนี่ยสิเดตัวมาวมิงลาป่วยเพี้ยสีตัวเจงอ๋อมิวลูรุติเลยตัวมาวปอมวิวิพังเกย์จามิเจนเจฮะตัวมาเยสเซย์ดูขาดงอ๋อมาขานายลุ่งมาวนี่ยากกับเขาบีอาจู่ว่าจังพี่อะไรต่อตัวมาเยมาวนี่ฮะ อารมณ์มันจะมาเช่นเพื่อตัวบีตัวนี้เอาดอดาจะจีสูบกันก่อนเด้ดีลูกจะเอามาลูจีส่งยาเชื่อมาแล้วทำให้เสียบีร้องยังเอามาเข้าตาเรียบอยู่มุ่งยาตลาดตัวจังโจโจมีตาซูอาเชื่อตะกุยอาจูเนพี่ยาบีตัวโจโจตั้มเองตะเกียร์รอตาเรียอาโลฮะก็ตัวนี้เอพี่เลี้ยมเข้าบ้าบุงการจะมาเยี่ยเสียสามหมู่ก็งารู้กังกังยิ่งขันลายยาลาบะตะเกียร์รอเพื่อส่งไปกันเองก็การจะมาเยี่ยขันสามหมู่ก็งายยิ่งสามีจะจ้าบ้าบี ล็อกกี้มาก็พิจารณาเรื่องอะไรอาเซนต์ใส่ประตูมาเพียบกันจะมาก็ตาลีงารู้บ่าวจู่กันเชลีนีได้บ่ะอะคือรอล็อกกี้จะจ้างงูงากางกางตีตัวบีเสียวถุยปุ๋ยหรือลาเร่ลูล็อกกี้จีเทมาเลยงามันเองเช่นอ่ะบุงงาตีล่าเสียงว่าคนเป๋มาโดนลูกเปล่าตัวมาเองมองหน้าอู้ฮะไม่ด้วยจีเพียกองจารีอะไม่ ตีล่าเสียงมาเว็บเพจจะนอนดูเนี่ยเบ้ดูดูบางปัจจุบันเราการซาต้าปลาลูมองเดียวกันเปล่าเลยในโรงงานนี่ยากันเองก็จะสาบิจีจะมาทีมีบางอาเปลือกเราไปรอลูเราอยากรอมาเลยไอ้ยังน้องเงาไม่น่ารู้เรื่องเลยก็งาช่วยยันเส้นตัดที่เนี่ยยังงงมีบางไม่ยังเงี้ยแค่นี้เด้ออะคุณรองงารู้แล้วถ้าจะไม่สู้รอลูเรียกภาษาด้วยไปตัวจ้าเลยทีนี้แล้วถ้าป่วยจีเปียบีสู้ยังน้อง งาตัวรู้ปลุกยังใส่ยามาเลยงาลู่ล็อกกี้มาสับปีรอลู่อพยพในไทยมออันนั้นเจ้าตัวบาบีตีล่าเสียงทำมาเว็บเพื่อผู้สูงยันน้องเชื่อลงโลงากูงาตัดเต็มมีมาเบ้ถ้าเจ้าในนู่นเดียวงากูมาตาบานในรอลู่เปล่าไรเดอะไรนั่งมาลองตัวมาหาสกายเป็นตัวตัวกาตัวมาในเจนี่จ้องเวเนตีล่าเสียงเจ้าลีจะเจ้ามาตัวมาเยาว์วากูอายุทั่วผู้ส่งเพียไรเดอะไรเจ้ามา ตรงนี้ฮะเลยจริงๆเนี่ยค่อยๆย่ารอมีสูรุไว้ในจีกุยจริงๆสอบเฉพาะเลยตัวฮะแต่ตามมาได้ใจนะอาเชื่อเรื่องบางเล่ผู้ป่วยกุยยากเกเรตัวเองอาเชื่อบางเล่แล้วล่าสุดๆมาผู้ป่วยมีมาบีเจริญเกียรีอาคุอาเชื่อส่วนนี้มีเนี่ยแล้วถ้าป่วยจะย่าได้ตระหนกจริงๆเดียวตีลาบีจริงๆยังกุยมาได้การใช้ยาไม่รู้มีมีเยี่ยสามีเดจริงๆฮะฉันลองลดตัวมากกว่าตัวมาบีอาสงสีตัวไหนเนี่ย ตรงนี้ฮะจริงๆเองเจ้าหนุ่ยก็ด้วยตัวมีรอเจเนมาโมจาลาบีเสวยมาด้วยวันอบูอะไรอะไรมาบีตัวมาเองตัวมาสานายาวลาเลยสานาพาพี่ลูกเจ้าเองก็ไล่ลายาลาเลยเจ้าอยากกระดิ่งมาโยนลูลาเจ้าสานาแล้วทำไมลูกกระดิ่งเบบีบีถ้าเจ้าที่เอเจมาเจ้าเสียวมาลาบุไม่ได้อยากขันเจเนเจ้าบอกว่ากูเจ้าอาจจะเอเจมาเจมันน่ะพี่นี่เดเจ้าพอจะตัดเราพี่เจนารีพี่พอจะ ยังยังด้วยอุตส่าห์มาแบบต้องชาบีเอามีเอาลงไหนเกเรได้เจ้าซีนว่าปาร์ตูรบ้าใครปะกองลีบอกว่ากันเองลูชานาจิตใจเอาบอกว่ากูอยากเอาลงไหนเกเรได้ไปไหมไม่มาเดียวยังมาอย่างเนี่ยทางพันเนี่ยเจ้าเวนเดโกดจ้างเสียงเกเรหรือวันนี้จีกุยหันเนี่ยพี่สุดเลยเอริยาคามาสนาเกะกำลังกระดันละกับพี่สนาพี่ไม่สังหารีกูอากูสาวเอาหน้าทำมาเอา อากูสาวน้าโกลัทธาเสียมาลูรับบุสาวน้าโตออกมาไม่จีนได้ยังเลยใจตะลุลูกป่าสีรอแต่แกรออากูเนี่ยแสนดายาพามามันเพี้ยเขวุยาลงหาเจ้าเนี่ยสาวน้าพัลลูมามันยิ่งส่งเขวุเข้าละเข้าป่าเลยเอรีดองอากูอายุถึงมือปีก็เลยตีกลมอเองมอจ้าตัวเร่จะมาบ้ากูเล่ดาวมันจีไหนมึงถ้าจ้าอากูเนี่ยจะมาดีเนี่ยที่พัลลูมาเช่นนี้จ้างมือมือมันชีบุสาวน้าพาพี่ลูกอากูลูเจ้าบ้ากายาดียาลาเล อากูหาจะมาลงมีตาสุเย่เจ้าชินิสุราตีลายยาโลวาฮอริลาโซกลิโกอากูมามีตลาเอรินยาโรงะอากูเอโมจานิโรงตัดเถ้าท้ายอังโซบีอากูละมาวุสเซนทารีโมโจละโซกลิโกชอบีโรชูเกเรโมโจละโซกลิฮาเปียยาเกเรสุราอากูมามีออมาบอเต็มมามีนาบอลงเกเรตันเนลาโรงะตอนนี้ประกาศจวัตยาวะ อลูกตัวยังเนี่ยเอริยาลีเอสโซมาในไทยมาคำพี่นี่ได้อภูจีอภูจีเลมียาโกตัวด้วยเดแต่แกรอภูจีภูจีเลมียาฮะอาซาอาฮาราพี่เล่นนี่ได้บ้างถ้าเจ้าตัวเดียอลูกก็สมัตวารอบเจ้ามาปาร์สานายยี่ขาลีโกอภูจีอภูจีเลมียาโกจุ้ยเกเรที่ลูกจุ้ยมวยอยู่เนี่ยมาลงเล่าเดอจ้ะเจ้าก็เรียนเสียข้อไปเกเรนอกจากอลูกก็มาตวารอบุโรสังพี่บิดาอภูจีอภูจีเอเตลีมาเบเจ้าตัวเล่าหนี้เกเร
Adi apoji apoji limaya ha. Aku ye seita go. Lisa lolo nata jalo down tenge mide. Turuha aku go. Datalo jesu shen te yao lo. Swe swe mien mien yungji taagere. Adi donga apoji ha. Aku go amata ya anene. Tulama sotari. Mojo laso gali go chopiro pegere. Degero adi mojo laso gali ha. Apoji o apoji nge singa. Nyata laso pegere laso gali wa. Di laso gali go apoji ha. Imata mien ure. Dabi me. Aku go jesu shen turuha te yao lo ju sabi. Mojo laso gali go bian biro. Amata ya laso pegere. Masana piora alo amanu be. Dia jauhnya masa na belu lalu tini dale. Hari apoji apoji ha, cuma ye pene ame babi. Hari donga, cuma bawa mati nye me. Siyan wampari adwa, apene ame upya mati nai kebu. Aku turu apa, jesu piu dua rago. Apene ame ha dapawa piosu ne kede. Hari nya ayam mulu bi, aku leca ne kai ma. Dau maha tati kan thao tha ane ne. Aku ye lama sotari, takuin di to. Mojo laso lego, di ni ma cama mian cuy gue nyara ba. Di laso liha, ame ya laso man cama tiri akha. Aku wa cama ro mita suye, jesu shen sura ye sami kede. Da jau, cama jesu shen o maso gado be, ama ataymen shen sai bi. Cama apya cuy go, aku si ma, wengka mo song pia lai bi. Aku cama chedu shire si go, pian bi tu ne be amya zon latha ba lo pio re. Da suye no, sa na ho chow jesu tay tiin toa bi. เจ้าเชื่อตัวชีเรียมโยกไล่ตัวมาเพี้ยไม่รู้เปล่าเลยเด้เจ้ามาเพี้ยตั้งนานก็คือเจ้าดีเด้เดี๋ยวใจมีโอเพี้ยตัวรู้เบี้ยเพี้ยมาเลยอากูเปล่าละเจ้ามาใหญ่ทารีทับปงนี่เปล่าละอะไรทับปงนี่กูจะมาอากงลงชิวลาเก็บอากูพามาปูเสียมาลูรอบุอะไรเทมาทับปงฟังเลยเลยป่าเลยสันดากูเจ้าเปล่าเจ้าตัวยามันเอามาตีรอบุรูเปล่าเลยอะไรน้ำมาลงต้องย่าหาเจนเจนเสียมโยตัวตัวเอกาเนี่ยมีอันสองทว่าเคเด้ เด็กนี่ยังไม่มามิงลาป่วยเจ็บป่าวเพื่อจะไปแก้ท้าวิพีจิตัวเองก็มีอันสองมองในนั้นเลยยังไม่เลยใจมั้งเจนเจนโน้มโยกเข้าในไม่เจนเจนหาเพียงเลยตอนเด็กกันจะมาก็ตีอาร์อะไรวะมีวันต่างเพื่อตัวมีเลยต้องย่าหาเจนเจนเนี่ยด้วยส่งเจนใส่ด้วยลองแก้ในโลกก็ลาดไรบ้า ก้าวมีนแต่ทำยังเอาหมาหนีใครเนี่ยก็ลาดไรบ้าฮะโจซาบีก้าวหมาหนีให้เอาโซ่มีก้าวจะไล่สังปีก้าวก็สิงมิงูที่นี่อาซาบีเอาเท่าไรไปลบยอรงโซ่อุสุเลตไรบ้าฮะอะไรที่เอลล่าเนี่ยก้าวก็สิงเนี่ยก้าวที่ทำยังมามองหน้าเย่เป็นรามาไรบ้าลูกมาซาเนลูสุก้าก้าวก็สังก้าวหมาหนีเช่นเจนเจนโจมโยตุทักเคดีรอรี่ก้าฮะ เจนเจนโน้มโยตุต้องยักย้อนเล่นท่าเรือได้ไหมนี่แหละใช่ไหมยาวสีตัวนี้เด้เจนเจนโน้ช่างเวเนตุก้าวเดินจากมองเห็นตัวบีก้าวออกมาอภิเอลวาเซนบีเจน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 โน้ท่าคอเร่เจนเจนเย่มองตัวก้าลูกเจ้ามาจีขมยาเจ้ามาเชื่อใครหรืออาเมียเทบุลาขมยาอัตวาเจ้าเจ้ามาเตลูมโยบาขันร้านนี้อาบีเฮลูจี ขมย่าเจ้าตัวตามีเมนะเจ้าตัวเสียงเย่บารีดาบิเมอากูหลอกมาดอมาเดียสอการาโรเจ้าตัวมาขานายมือขมย่าอัตมาเตจีนีดีเจ้าเนี่ยมีอันสองทว่าตัวหลูเมาเนี่ยงานนี้รู้อากูอพอมาใส่สูเมสุราเลตีเดงานนี้รู้อากูพูดไม่อยู่บ้าบุดาบิเมอากูสกาวดอสงเอาหน้าทองยาบ้าเอาอากูยังเกามา เอ็มแต่จีมาเรตเท่ากันเองเช่นสายลากเกลือบ้าอากูรอที่เท่ากันหรืออารมณ์ล้มยาวตัวบีเมียมาอากูเลือดทับปวดจ้าอากูยังงงงานในลากเกล้าเฮ้ขมย่าตะเกียบโยร่าละตอนส่วนนี้อามาบอกอามีไล่ชามาพี่เมย์เจ้ารู้นี่อากูนายยาวหาเช่นโลโลเอ็มยังงงตามมาทว่าหัวมือบ้าอย่างนี้ส่วนยังมิงลาป่วยเจ็บป่าเมย์ปงยังงงเอเดรีตัวป่วยยาวหลาร้องมาลูกโยร์เลยนี่ว่าอ๋อเมนูอามาเอ็มมาไม่ใช่หูละตัวเป๋ตัวนี้เลยตัวเจ้าเฉยเนี่ยก็ อเมียนซงเชียนพี่เมย์อาม่าอากูตื่นงูจ้ากันเลยก็อารมณ์เสียที่ใครไปดอลูกหลอกก็ไอเดียมาไม่เจริญเจโนบูเดตัวที่ล่าเชียนบอกว่าเนี่ยเบอายุเท่าโตไม่รู้พี่เดตาจังยูสงอ่ะมีอารมณ์ตังหัวตัวพี่ดอตีล่าเชียนวันนี้พี่ฮะตาส่วนยังน้องมาเพียบุเจนเจงอุสามาชามีเจ้าอเมียนซงไล่เขาเมย์เจ้าก็มีอารมณ์ตังหัวนั่งอยู่เสมาอารมณ์ตังสุราเจ้าดูมีบอกเช้าอีมีอะไรตังนี้เบ อากูก็เจ้าดูไล่พี่เจมไปไหมมิงลาป่วยด้วยพงเจ้ามาชิวเสียชีอาเรก็ซีเซียนชาเอาไหมอากูอเมียนโซมีอารมณ์ตั้งมองก็ตัดตัววังตั้งมองมาตีล่าเชียนเจ้าหนี้เจ้าเนี่ยสีเดือดลูกพี่เลย
อะไรอะค่ะตรงนี้ค่ะก้าวมาตัวขมังกันนะคงจะเป็นมีเราหมู่ต้องเสียก็มีเราสองหมาเนี่ยตัวนี้เดี๋ยวเพียงเราเดี๋ยวค่ะมีเราหมู่ต้องหัวตัวเนี่ยยืนในหลังกันเลยก็จุยอะไรหลังจากสองเราเดี๋ยวค่ะต้องมาโก้ตัดเดี๋ยวเลยกันเลยได้มีเราหมู่ต้องมาโก้พี่ปีเราตัดเขยได้มีเราหมู่ต้องมาโก้ยาวเดี๋ยวค่ะ ตีล่าเสียงเจ้าเงินลีเดเจ้าเงินเดือดใหญ่ตอนนี้หาเจ้าอันนี้มีสิ่งกษัตริย์ที่เดียกค่ะเจ้าเงินเจ้าตันยามาอันไม่เลี้ยนเดียตีล่าเสียงลีเดว่าก็เจ้าใหญ่เสียลีตีล่าเสียงเส้นชาเนบีลาลูมีเดเจ้าหน้าเบิกาสิ่งลีหน้าเบิมาเสียมาจีกาเส้นชาเป็นเดียอะไรก็ไล่ตัวว่าตัวว่าเบิกาอันนี้เนี่ยเจ้าตัวเองมาดูมิงลาเปย์เปียปีเทมาเจย์ตะการีป้าลูชิลูเลลูมีเดตัวน้าก็ไล่ลาเกน่าว่า ไม่อยากรบกวนกันเลยตัวลูกบ้าจีก็ยิ่งวิ่งเร็วตัวแต่ยังเสียงอารมณ์ก็เพี้ยเขวี้ยพาพี่ลูกปูเราเนี่ยล็อกกันจีเด็กก็ตัวตัวเองเจียร์อะไรอายาอารมณ์หักแกนซีเมียไต่เมพี่นี่รับว่าฮิถ้าจริงๆเลยมาเข้าป่าวูโจก้าเอ๋แต่พี่ดอกก้าจริงๆก็ไล่ชาหนีรับว่าจริงๆเป็นมาเลยจริงๆเดี๋ยวมาลาบูลาฮิโอ้แต่กาลีไล่ชาหนีเด้ จริงจริงสุราเสียมาจีตีบีตัวมันก็เสียมาจีดูเจ้าหูเจ้าลาบีรอตีล่าเสียงว่าเป็นบทต้องมันชาเลยเสียมาจีอ่ะมึงเลยกูตัวเองลูกสันดาใจแล้วอยู่เป็นบทเพียงเสียงนี้เดียวมามันยอมเลยไม่หัวบ้าจ้ามาแต่กูรีเตียจริงจริงนี่เดียตัวเราเสียงนี้เจ้าลาบีจริงจริงสุดเลยมึงเลยกูตีล่าเสียงว่าเป็นสันดามันสอบบทตั้งสิเดียแต่เกิดเรื่องมึงเลยฮะกันจะมาเหตุโทษหน้ามูเจ้าต่อกับพี่ป้าตาดี มีอะไรหรอตีล่าเสียงว่าผู้จูซานี่นะวะตัวเราเสียงจีฮะมึงเลยกูตัวเองเจ้ามาไล่พี่รอต้องยังดีดีเส้นสาวผู้พี่เลยต้องยังพี่รู้มาตีล่าเสียงว่าผู้สมเพชรจะใครมาตัวพี่สวยเนาะที่เจ้ามาตีล่าเสียงเพียงว่าผู้เสียขันเกเรถ้าเจ้าจะการิชานี่เลยจริงจริงสุดเลยมึงเลยฮะเอาไปตามมาก็ตัวเราเสียงนี่เจ้าติงกันมาสิเลยไม่รู้พี่เลยจริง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  บอลลูเลชวนยันเสียงตัดทีอโลยามาเสียจ้าต้องการพยาบาลมีด้วยเช่นเนี้ยมาเต้าเหล่าเนบีละมีเสียงก็คือเชิงอาซาบีเอท่านในปากก็ไม่ได้เอาพยาเลสงสีเดชเชิงอาซาบีไม่บอกว่าจะคือเหรอตีรังยีเซเนพยาบาลตลอดเอี่ยมจีเลนตัวว่าวิสุเรตังโอจายาเลยน่าตัวเลจีเดอะค่ะตัวเอจีสุเชียนเสียจีอุเชิงดีก็จายาเลย ตอนนี้หาอุเชนดีก็มีเนี่ยค่ะวันต่ออายาอุเชนดีลูกโอเฮปีรอพี่พัดเองอุเชนดีอาตอนนี้ยังเป็นคนอพยพพัดทลายไปรอไม่อยากจะงมอยู่มาจีบว่าฉันตาบีช่วยยันเชนตีพี่นี่เรื่องสุดเลยตรีนเตเตอจ้าบารีดีกันเลยก็งานเวทีอย่างต่างงานอย่างจ้าเรตัยเพราะว่ามาเอาเมียมุจานีไปสุรางายสามีเดงานไม่เอาลูกล็อกกันยังสี่สิบฉันตาเรียบวันนี้แล้วนี่ยงพี่ไปไหนกันเลยทำไมไม่หาคนไรเนาะ งาภาวะยังล้มยาวอย่างแรงเงาไม่ชอบพูดในเก็บงาหาเสียงเสียจีอุตรีกวนดูเนอดูดูในไทยนี่เราเดี๋ยวพี่มาชี้ได้งาเย็นนี้จะยาวกะสายยีบีคอร์นี่พี่มาจีบกูกูตันตัวเกเรทำไมไม่หลังใครจะว่ามาอารมณ์เอ็มดันพูดด้วยยากเกเรฉันนอนรับเนี่ยด้วยส่งเกเรฉันนอนเนี่ยด้วยส่งเนี่ยเชิงอาซาบีงาลูโลกาจีเดมาลูกพี่เนี่ยเนี่ยเบาเมียสอนในไทยยาบีเมเราเต้นเราไทยเด้อารมณ์ก็มาเราเพ อาจารย์หนูอเมริกาคนลงเกเรสุราแต่ที่พิมพ์มีหลายเดย์ถ้าเจ้าหนูบอกว่าเย่ไอ้ที่ส่งลูกก็ลูกพ่อจ้ะพี่มาจีมาชีเดย์หนูมีมาสีก็ต้องยาวออกมาตัวเก็บแล้วก็ยิ่งจะว่ามาเป็นชนะปีโดดเอาอันนั้นเล่เล่ปีแต่ยังจริงจริงนี่เกเรน้องสาวน้องมีอารมณ์ต่างหากหนูบอกว่าเย่ชีบอกว่าเส้นเส้นประธานเสียชีเกเรนี่อาเป็นสุรายงจียูซาเกเรถ้าเจ้ามีอารมณ์ต่างมาเป็นอายุเท่าปีโดดแต่ยังบอกว่าน่าจริงจังหมดจริงสีเกเร ทีนี้มันมาเว้ยเจนเจนหาตัวกามีด้วยเจ้าหน้าบีตีล่าเสียงว่าผู้เจ้าหน้าเกเรจริงจริงเนี่ยบอกว่ามาอาบูมีด้วยเพียงแทนล้อเนี่ยตัวตีล่าเสียงบอกว่าก็มันมีอะไรไหมกูเพียงเจนเนี่ยตัวบ้าเจนเจนลูมีด้วยฮะใครมาเนี่ยเสียดเนี่ยแต่ยังทำอะไรมาโก้เจ้าหน้าเดือดรีมหาผู้ตัวเราหาผู้ทุ่งเสียงด้วยเพียบีลูกน้องก็จีเอ๋ล้อบ้าโดดตาหม้อหามีด้วยจ้ามาเจนเลยเจนเลยตีเด้งตาจังตัวเย่บอกว่าก็ตัวเพียบีตาตาไม่นายเอาล่ะ ต้องยืดดีๆง่ายๆเตลีมาลาบีเนี่ยขันสีเกลาเบอคือรอง่ายๆสมบูรณ์ก็มันตัวบีถ้าส่วนยืดจริงๆเป็นมาเลยอุเฉยดีเจ้าก็มีพี่เจ้าสามมีจริงๆก็ด้วยจริงๆฮอร์รี่แล้วแต่ชาวบ้านแล้วเรื่องสมบัติตามมาเนี่ยตามเอาก็ช่วยกันในอากงหลงเงี้ยในเนี่ยนี่อะไรก็ชาวเลยไหม
ทีนี้อาลีมาว่าว่าก็เพียรเลยทุกคนเล่าได้เจนเจนฮาที่ก็เพียรเลยบอกมาทันบีดอไม่เนี่ยปัตตาเข้าบุตรเจ้าหนี้ก็เจ็บบีดอผู้ช่วยวันนี้เนี่ยบอกลูกพี่รู้ตรงนี้ฮะอุจินเดียสก้าก็วิสงฆ์มาสาวน้อยเจนเจนเสียดูอุติพี่ล้วนตัวนี้เจนเจนฮึก็ตรงนี้ไล่ล่าเลยโอ้จะมาเล่ากับพี่รู้ไล่ล่ายาอะไรเสียมาตาเฉยเขามาเล่าทายาแม่เมงเลยก็เล่าทับบ้าลูกพี่เลยโอ้ เจ้าพี่เรศการีอยู่น่าทำมาอ๋อพี่เรามาเจ้าก็มาเจอหน้าเดชการีพี่เอาบ้างฮึท่าส่วนอีอะคืออะกว่าจะมาเนี่ยเล่าทับปอดีโอไล่ล่าทับปอน้องฮึนายดังคอยหนีบีจะมาเราเมื่อไรพ่อยาต้องนายสามาจะมาเราอะคืออเมียนจงพี่มาพี่เมย์ฮ่าเข้าไปเมื่อไรพ่อยสาวบุนายว่าเป็นลูรอเร่เจ้ารู้ใช่ไหมยามายาบ้ามาละมาตีบุมีกูตัวเร่ปูพลันเว่มีสุราปูมันตีเย่เน่ อาไม่แข็งไปเชื่อใจดูจ้าไปดอมาส่งในเนี่ยตั้งแต่ยาจีเดมาซาบิเลเปจ้าไปดอลูกพี่นายลีดอเลยอาญาอาโลปีส่งตัวเจวีโอเดนสักแค่รับเฉพาะเลยนั่นเสียงอาพี่ตัวเปรตมีอาลงอุจิสุเตมาเลยสันหลังกลางหนุ่ยเนี่ยน้องยามาพี่เนี่ยส่งด้วยบ้าเม